އައްސަލާމު ޢަލައިކުމް. އަދި ޕްރެޒިޑެންޓްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލްގަ މިރޭ ވާދަކުރަނީ ކްލަބް ވެލެންސިއާއާ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. ދެ ޓީމް ކުރެ އެއްވެސް ޓީމަކަށް އަދި ލަނޑެއް ކާމިޔާބު ކުރެވިފައެއް ނުވޭ. ފުރަތަމަ 60 މިނެޓުގެ ކުޅުން މިހާރު ވަނީ ނިމި ގޮސްފަ. މިރޭގެ ފައިނަލް މެޗަށް ކްލަބް ވެލެންސިއާ އަދި ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ނުކުމެފަވާއިރުގަ މި ދެ ޓީމުން ވެސް ވަރަށް ބޮޑެތި ބަދަލުތައް އެބަ ފާހަގަކުރެވޭ. އުމޭރު މި ފަހަރު މި ފަހަތުން ގޯލްކީޕަރ އިމްރާނަށް ދިނީ. ވިކްޓްރީ ޓީމަށް ބަލާއިރުގަ ވިކްޓްރީ ޓީމުގަ އެއްވެސް ސަސްޕެންޝަނެއް ނެތި އެމީހުން މިރޭގެ ފައިނަލް މެޗަށް ނުކުމެ މިތިބީ. އެހެންނަމަވެސް، ވެލެންސިއާއަށް ބަލާއިރުގަ ވެލެންސިއާގެ ވަރަށް މުހިއްމު ތިން ކުޅުންތެރިޔަކު ވަނީ ސަސްޕެންޑް ކުރެވިފަ. އޭގެ ތެރެއިން ފާހަގަކޮށްލަން ޖެހޭ އެމީހުންގެ ގޯލްކީޕަރު ވެސް. އެހެންވެ، މިރޭ ވަރަށް ތަފާތު ފޯމޭޝަނެއްގަ ވިކްޓްރީ ވެސް އަދި ވެލެންސިއާ ވެސް މަސައްކަތް ކުރާނެ ކަމަށް ގަބޫލު ކުރެވެނީ. އެހެންނަމަވެސް، މެޗް ފަށާގެން އަދި ވެލެންސިއާ ކުޅުންތެރިން ގިނަ ވަގުތު ބޯޅަ ގެންގުޅެމުން ދަނީ. ޝިނާޒް، ވެލެންސިއާގެ ފުރަތަމަ 11އިން އާންމުކޮށް ފުރުސަތު ލިބޭ ކުޅުންތެރިއެއް ނޫން މިފަހަރު. ފަޒީލް ފަހަތުން އޭނަ ވައްޓާލި. ޝިނާޒަކީ މި ފަހަކަށް އައިސް ވެލެންސިއާގެ ފުރަތަމަ 11ގެ ކުޅޭ ކުޅުންތެރިއެއް ނޫން. އެހެންނަމަވެސް، ޓީމަށް ދިމާވެފަވާ އަނިޔާއާ އަދި އެނޫން މައްސަލަތަކުގެ ސަބަބުން އޭނަ މިރޭ ފުރަތަމަ 11އަށް ނެރެފަވަނީ. ޝިނާޒަކީ ވެލެންސިއާގެ ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް. ވެލެންސިއާ އެޓޭކްގަ ބައިވެރިވާ ވަގުތުތަކުގަ. ކެޕްޓަން މުހައްމަދު ޖަމީލް ފަހަތުން ކުރިއަށް ފޮނުވާލަނީ. އޭނަ މާޗިރީންގެ ބޮލަށް މި ނަގާދިނީ. ޔާމީން ފުދޭވަރަކަށް ހުސްކޮށް މިހިރީ ނަމަވެސް، އޭނަ ކޮންޓްރޯލް ކުރި ބޯޅަ ޝައްފާޒް ބޭރުކޮށްލި. އަޅުގަނޑާ އެކީގަ މިރޭގެ މެޗް ތިބޭފުޅުންނަށް ގެނެސްދިނުމުގަ އިތުރު މައުލޫމާތުތައް ގެނެސްދެއްވާނީ 19 އަހަރުން ދަށުގެ ގައުމީ ފުޓްބޯޅަ ޓީމްގެ ކޯޗް މުހައްމަދު ނިޒާމް. މެޗް ފަށާގެން ނިޒާމް މިދިޔަ ވަގުތުކޮޅަށް ބަލާއިރުގަ އަދި މި ދެ ޓީމްގެ ފޯމޭޝަނަށް ބަލާއިރުގަ ކިހިނެއްބާ ފާހަގަކުރެވެނީ؟ ބަލާކަމަށް ވެއްޖެޔާ، ވެލެންސިއާ ފުދޭވަރަކަށް ހަމަ އެމީހުން ފަހަކަށް އައިސް ދިވެހި ލީގުގެ ފަހު ބުރުން ފައްޓައިގެން ހަމަ ކުޅެމުން އައި ފޯމޭޝަނަށް މާކަ ބޮޑު ތަފާތެއް ގެނެސް އެއްނެތް. އެމީހުން މީނީ ހަމަ ފަހަތުގެ ހަތަރު ޑިފެންޑަރުން ލާފަ، ޑިފެންޑިން މިޑްފީލްޑަރ، ދެ ޑިފެންޑިން މިޑްފީލްޑަރުން ލާފަ، އޭގެ ކުރިއަށް ތިން ސަޕޯޓިން ސްޓްރައިކަރުން ލާފަ އަދި ޓޮޕް ސްޓްރައިކަރެއް ގޮތުގަ އެމީހުންގެ ދިގު ކުޅުންތެރިޔާ ލައިގެން މި ކުޅެނީ. ދެން ވިކްޓްރީން ވަރަށް ބޮޑަށް އެ ދިގު ކުޅުންތެރިޔާ ބަލާފަ އެމީހުން އޭނަ ކައިރި ދެ މާކަރުން ގޮތަކަށް ލާފަ. އެހެންނަމަވެސް ދެ މީހުން ކުރެ އަނިލް ބޮޑަށް ސްވީޕަރެއް ގޮތުގަ ބޭނުން ކުރަމުން މި ކުޅެނީ. ދެން އެތާ ކުރިމައްޗަށް ސަމްޕަތާ، ސައްޕެއާ ދެ މީހުން ލާފަ، ދެން ވިކްޓްރީގެ ދެ ސައިޑަށް ކުޅޭ ދެ ކުޅުންތެރިން މި ކުޅެނީ ދެ މިޑްފީލްޑަރުން މާކޮށްގެން. މިފަހަރު ވެލެންސިއާގެ މުޚްތާރު ބޯޅަޔާއެކީގަ އޭރިއާ ތެރެއަށް ވަންނަން އުޅުމުގެ ތެރޭގަ މިއޮތީ ވެލެންސިއާއަށް ޖެހުމެއް ލިބިފަ. އޭނަ ވައްޓާލީ ވިކްޓްރީ ކުޅުންތެރިން އޭރިއާގެ ބޭރުން. މިހިސާބުން ވެލެންސިއާއަށް ހިލޭ ޖެހުން ލިބުމަކީ ވަރަށް ނުރައްކާ ކަމެއް. ދެންމެ އަހުމަދު ސައީދު ފަހަތުން މުޚްތާރުގެ ޖޯޒީގަ ހިފާ އޭނަ ވައްޓާލީ. ވެލެންސިއާ ވިކްޓްރީ ދިވެހި ލީގްގެ ފަހު ބުރުގަ ބައްދަލުކުރި މެޗުގެ ނަތީޖާ ޑިސައިޑްވީ މިހިސާބުން ލިބުނު ހިލޭ ޖެހުމެއް ވެލެންސިއާގެ ގަލް ފްރެންސް ގޯލަށް ފޮނުވާލައިގެން. އޭނައަކީ ހިލޭ ޖެހުމުގެ ސްޕެޝަލިސްޓެއް. ވެލެންސިއާ ޓީމުން ގަލް ފްރެންސް މިރޭ ވެސް ހިލޭ ޖެހުން މި ފޮނުވާލަނީ. ގާތްގަނޑަކަށް މިހިސާބުން އެދުވަހު ވެސް ހިލޭ ޖެހުން ލިބިގެން ދިޔައީ. މިރޭގެ ފައިނަލް މެޗުގަ ފުރަތަމަ ހިލޭ ޖެހުން ވެލެންސިއާއަށް ލިބިފަ މިއޮތީ. އެހެންނަމަވެސް މީ މެޗުގެ ވަރަށް ކުރީކޮޅު. އެހެންވެ ދެ ޓީމަށް ވެސް އަދި މާބޮޑު ޕްރެޝަރތަކެއް ނުހުންނާނެ. އެކަމަކު ކުރިއަށްވުރެ ބޮޑަށް ވިކްޓްރީ މި ހިލޭ ޖެހުމަށް ތައްޔާރުވާނެ. އެމީހުން ވިސްނާނެ މިއަށް. ގަލް ފްރެންސް މާ މަތިން މިފަހަރު ކުރިއަށް ފޮނުވާލި. ވިކްޓްރީ ޓީމު މިރޭ މި ކުޅެނީ ކަޅު ބޭންޑު އަޅައިގެން. އެއީ އެ ޓީމްގެ ކުރީގެ ޑިފެންޑަރ އަދި ގައުމީ ފުޓްބޯޅަ ޓީމްގެ ވެސް ކުރީގެ ކުޅުންތެރިއެއް، ކްލަބް ވެލެންސިއާގެ ވެސް ކުރީގެ ކުޅުންތެރިއެއް، ނިއު ރޭޑިއަންޓުގެ ވެސް ކުރީގެ ކުޅުންތެރިއެއް، ދޮންބިލެން އަހުމަދު ހަލީމްގެ މަންމަ ނިޔާވުމާ ގުޅިގެން އެކަމުގެ ހިތާމަ ފާޅުކުރުމުގެ ގޮތުން ވިކްޓްރީ ކުޅުންތެރިން ކަޅު ބޭންޑު އަޅައިގެން މި ކުޅެނީ. ޖަމީލް. އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ވެލެންސިއާގެ އެންމެ އިސް ސްޓްރައިކަރ މާޗިރީނަށް ލިބޭގޮތް ނުވެފަ ދިޔައީ. މުޚްތާރު. އޭނަ މަސައްކަތް ކުރީ އަރިމަތީގަ ހުރި ޔާމީނަށް ދޭންވެގެން. ޔާމީން މިރޭ މި ކުޅެނީ ވެލެންސިއާގެ އެޓޭކްގަ މިޑްފީލްޑްގަ ބައިވެރިވާ ކުޅުންތެރިންނާ އެކީގަ. އޭނައަކީ އާންމުކޮށް އަރިމައްޗަށް ކުޅޭ ކުޅުންތެރިއެއް. އުމޭރު މިފަހަރު ދިފާއު ކުރި. އެލެކް ނޯބަޓް، ގަލް ފްރެންސް، އަޝްރަފް ލުތުފީ މިފަހަރު ހޯދާފަ އިސްމާއިލް މުހައްމަދަށް. މުޚްތާރު. ވެލެންސިއާގެ މަސައްކަތުގެ ރޭޓް އަދި ފުދޭވަރަކަށް ރަނގަޅު. މާޗެލީން. ފުދޭވަރަކަށް ކޮންޓްރޯލް ރަނގަޅު ކުޅުންތެރިއެއް. އޭނަ މިފަހަރު ވަންނަން މަސައްކަތް ކުރަނީ. ޔާމީން އޮފްސައިޑް. މިރޭގެ އެއް އެސިސްޓެންޓް ރެފްރީއަކީ ފީފާގެ އެސިސްޓެންޓް ރެފްރީ މުހައްމަދު ފަރީދު. މި މެޗުގެ ރެފްރީއަކީ އަހުމަދު އަމީޒް، އޭނައަކީ ވެސް ފީފާގެ އެސިސްޓެންޓް ރެފްރީއެއް. ކްލަބް ވެލެންސިއާއާ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ގައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލަށް މިރޭ ނުކުމެފަވާއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ މި ދެ ޓީމު އެންމެ ފަހުން ގައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލްގަ ވާދަކޮށްފަވަނީ 2006 ވަނަ އަހަރު. 2006 ވަނަ އަހަރު ވާދަކޮށްގެން އެ މެޗް ސުމެއް ސުމަކުން އެއްވަރުވެގެން ޕެނެލްޓީ ޖަހައިގެން އެފަހަރު ވިކްޓްރީ ތަށި ގެންދިޔައީ. މިފަހަރު ވެސް ވެލެންސިއާ ކުޅުންތެރިންނަށް ވިކްޓްރީގެ ޝައްފާޒް ފައުލް ކުރީ ވެލެންސިއާގެ 6 ނަންބަރު މުހައްމަދު އާރިފް ބަކާޔަށް. މެދުތެރެއިން ވަރަށް ހިތްވަރުކުރާ ކުޅުންތެރިއެއް. ވެލެންސިއާގެ ޑިފެންޑިން މިޑްފީލްޑުގަ އެންމެ މުހިއްމު ދައުރު އަދާކުރަނީ އޭނަ. އާރިފަކީ މިއަހަރު ވެލެންސިއާއާ ގުޅުނު ކުޅުންތެރިއެއް. ވެލެންސިއާ ޓީމުން އާރިފަށް ފަރުވާ ދެނީ މިހާރު. އަދި އަޒްމީން ތި ދެންނެވިހެން އާރިފަކީ މި ސީޒަންގަ ވެލެންސިއާ ޓީމަށް ވަރަށް މުހިއްމު ދައުރެއް އަދާކޮށްފަވާ ކުޅުންތެރި. އަދި އޭނަގެ ރޯލް ވަރަށް ބޮޑު ޓީމް މި ހިސާބަށް އައުމުގަ. އޭނައަކީ ފުދޭވަރަކަށް ޓަފް ޑިފެންޑިން މިޑްފީލްޑަރެއް. ދެން އަނެއްކާ އޭނަ އޭގެ ބަދަލުގަ އޭނަ އެ ޓީމްގެ މިޑްފީލްޑަށް ދެން އެ ކުޅޭ ލަވް ފްރެންޑްސްއަށް ވަރަށް ބޮޑު ސަޕޯޓެއް ދޭ ޑިފެންސް ކުރުމުގަ. އެގޮތުން ވަރަށް މުހިއްމު ކުޅުންތެރިން. އޭނަ މިހާ އަވަސް ހިސާބެއްގެ މެޗުން ބަދަލު ކުރަން ވެއްޖެ ކަމަށް ވެއްޖެއްޔާ އެއީ ކުޑަކޮށް ދަތިވާނެ ކަމެއް ޓީމަށް. އެހެން ނަމަވެސް އަޅުގަނޑު ނުދަންނަވާނަން އެހާ ބޮޑު އިންޖަރީއެކޭ. އިންޖަރީއަކީ ހަމަ އެނބުރި އައުން ބޮޑަށް ގާތީ. ނިޒާމް، މިހާތަނަށް ވެލެންސިއާއަށް ފުދޭވަރެއްގެ ގިނަ ޖެހުންތަކެއް ލިބިގެން ހިނގައްޖެ. ވިކްޓްރީ ކުޅުންތެރިންގެ ފައުލްތައް ތަންކޮޅެއް ގިނަކޮށް ފެނިގެން މިދަނީ. ފަހަތުން ހާއްސަކޮށް ހާފްގެ މެދެއް އާ ހިސާބުން މިގޮތަށް މި ލިބޭ ޖެހުންތައް ކުރިއަށް ފޮނުވާލާއިރުގަ ވިކްޓްރީގެ ޑިފެންޑަރުން ވެލެންސިއާގެ ފޯވަޑުން ކިހިނެއްބާ މަސައްކަތް ކުރާނީ؟ މި ހިސާބުން މި ލިބޭ ޖެހުންތަކުގަ ވިކްޓްރީގެ ޑިފެންޑަރުން ފުދޭ ވަރަކަށް އެމީހުން ފަހަތަށް ދަމާލަން ޖެހޭ. ސަބަބަކީ ވެލެންސިއާގެ ދިގު ކުޅުންތެރިޔާ އޭނަ ވަރަށް ރަނގަޅަށް މޫވް ކޮށްފަ، އަނެއްކާ ހައިކޮށް އަންނަ ކޮންމެ ބޯޅަޔަކަށް އޭނަ މަސައްކަތް ކުރާތީވެ. އެތަނުން އޭނަ ވިން ވެއްޖެ ކަމަށް ވެއްޖެއްޔާ ވަރަށް ބޮޑު ނުރައްކަލަކަށް ވިކްޓްރީއަށް ވެގެން ދާނެތީވެ. ދެން ވެލެންސިއާ ކުޅުންތެރިން އެމީހުން ކުޅެނީ ހަމަ ވަރަށް ބޮޑަށް އޭނަ ޓާގެޓް ކޮށްގެން އެ ހާފްގެ މެދުތެރެއިން އެ ލިބޭ ފްރީ ކިކްތަކުގަ. އަނެއްކޮޅުން އޭނަ ކުރިއަށް އަރާއިރުގަ ދެންމެސް ފެނިގެން ދިޔަ މުޚްތާރް ވަރަށް ރަނގަޅަށް އޭނައަށް ސަޕޯޓިން ރޯލެއް ދީފަ ގޯލަށް ޝޫޓް ކުރަން ވެސް މަސައްކަތް ކުރިތަން. ޔާމީން ފުދޭވަރަކަށް ހުސްކޮށް މިހިރީ. އަދިވެސް ޔާމީން ވިކްޓްރީގެ ދެ ކުޅުންތެރިން ކައިރިން ނައްޓާފަ އޭނަ ދާން މަސައްކަތް ކުރީ. އިސްމާއިލް މުހައްމަދު. އުމޭރު ކުރިއަށް ފޮނުވާލި. އެލެކް ނޯބަޓް. މެދުތެރެއިން ގަލް ފްރެންޑްސް. މުޚްތާރަށް. މުޚްތާރު ފަރު އޮފްސައިޑް. ޕްރެޒިޑެންޓްސް ކަޕް ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާގެ ވާދައިގެ ތައްޓަށް ކުޅެވޭ ގައުމީ ފުޓްބޯޅަ މުބާރާތަކީ ރާއްޖޭގެ އެންމެ ދުވަސްވީ ފުޓްބޯޅަ މުބާރާތް. މި ތަށި އެންމެ ގިނައިން ހޯދާފަވަނީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބުން. އެމީހުން މިހާތަނަށް 19 ފަހަރު މި ތަށި ގެންގޮސްފަވޭ. އޭގެ ތެރޭގަ ވިކްޓްރީ ޖޮއިންޓް ޗެމްޕިއަންކަން ހޯދި ތިން ފަހަރު ވެސް ފާހަގަކޮށްލަން ޖެހޭ. ވެލެންސިއާ މިހާތަނަށް ހަތަރު ފަހަރު ގައުމީ ތަށި ހޯދާފަވަނީ. މެދުތެރެއިން އަޝްރަފް ލުތުފީ. އޭނައަކީ މި ދެ ޓީމްގެ އެންމެ ފަހު ފައިނަލްގަ ވެލެންސިއާއަށް ކުޅުނު ކުޅުންތެރިއެއް. އަޙްމަދު ސައީދު. އަދިވެސް އަޝްރަފް. ފަޒީލް. މިރޭ ވިކްޓްރީގެ އެންމެ ކުރީގަ ފަޒީލް އަދި އަސަދާ އެކީގަ އަދުހަމެއް ނެތް މިފަހަރު. ފަޒީލް ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ގަލް ފްރެންޑްސް އޭނަ ވައްޓާލި. ވިކްޓްރީ ޓީމުން އިބްރާހިމް ފަޒީލަކީ ވެލެންސިއާގެ ޑިފެންޑަރުން ވަރަށް ސަމާލުވާނެ ކުޅުންތެރިއެއް. މި ސީޒަންގެ ޓޮޕް ސްކޯރާ ވެސްމެ. އަޙްމަދު ސައީދު ގޯލް ކުރިމައްޗަށް ނަގައިދިން ބޯޅަ ކީޕަރ ދިފާއު ކުރަން އުޅުމުގެ ތެރޭގަ އޭނަގެ އަތުގަ ނުޖެހި ބޯޅަ ބޭރުވި. ވެލެންސިއާގެ ގޯލް މިރޭ މި ބަލަހައްޓަނީ ހަސަން ރަމީޒް ޓިމޯގެ ބަދަލުގަ އާދަމް މުނާޒް. އޭނައަކީ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނީ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބާ ތޮއްޑޫ ސޯސަން ކްލަބް އެފްއޭ ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ކުއާޓާ ފައިނަލްގަ ބައްދަލުކުރި މެޗުގެ ތޮއްޑޫ ސޯސަން ކްލަބްގެ ގޯލް ބެލެހެއްޓި ކުޅުންތެރިޔާ. އެ މެޗުގަ އޭނަ ވަރަށް ރަނގަޅު ސޭވްތަކެއް ކުރި. އޭގެ ފަހުން ގަލޮޅު ދަނޑުގަ އޭނަގެ ފުރަތަމަ ފެނިލުން މީ ގާތްގަނޑަކަށް. އިސްމާއިލް މުހައްމަދު ވިކްޓްރީގެ ކައުންޓަ އެޓޭކެއް. އެހެންނަމަވެސް ތަންކޮޅެއް ފަހަތުގަ އަދި ކުޅުންތެރިން މިތިބީ. އުމޭރު. އަދިވެސް އުމޭރު، ވަރަށް ރަނގަޅަށް އުމޭރު ކުރިއަށް މިއެރީ. އުމޭރު ގޯލަށް ޖަހަން އުޅުމުގެ ތެރޭގަ މިފަހަރު ވެލެންސިއާ ކުޅުންތެރިން ބޯޅަ ލިބިގަތީ. އުމޭރު ވެއްޓުނީ އެތަނުން. އާމިރު، ޝިނާޒް، ޔާމިން. އޭނަ ފަހަތަށް ދަމާލި ބޯޅަ މިފަހަރު ތަންކޮޅެއް މަޑުން ފޮނުވާލެވުނީ. މިފަހަރު މުޅި ހުސްކޮށް އަސަދް ޖަމީލަށް ވެސް ދިފާއު ނުކުރެވި ދިޔައީ. މިހާރު ވެލެންސިއާއަށް ހިލޭ ޖެހުން ލިބިފަ މިއޮތީ ވިކްޓްރީ ކުޅުންތެރިން ފައުލް ކުރުމުގެ ސަބަބުން. ދެންމެ ވަރަށް ނުރައްކާތެރި ބޯޅައެއް. އަސަދު އެ ބޯޅަ ގޯލް ތެރެއަށް ފޮނުވާލެވޭތޯ މަސައްކަތް ކުރީ. އޭނަ ރަނގަޅަށް އެ ބޯޅަ ނުޖެހުނީ. ޝަފާޒް ވަރަށް ރަނގަޅަށް ނަގައިދިނީ. ނިޒާމް ކިހިނެއްބާ؟ ދެންމެގެ ދިޔަ ވަރަށް ނުރައްކާވެގެން ދިޔަ ފުރުސަތެއް. އުމޭރު ވަރަށް ރަނގަޅަށް އޯވަލެޕަށް ކުރިއަށް ނިކުމެ ބޯޅަ އަދި ވަރަށް ރަނގަޅަށް އޭނަ ފޮނުވާލަން މަސައްކަތް ވެސް ކުރި. އެތަނުން ހިން ކޮންޓެކްޓަކާއެކު އޭނަ ބޯޅަ މިސްވެގެން ދިޔަ. އެހެންނަމަވެސް ދެވަނަ ފަހަރު ވެސް ބޯޅަ ކުރިއަށް ފޮނުވާލުމުގެ ފުރުސަތު އަސަދަށް ވެސް ލިބިގެން އެދިޔަ ގޯލް ކުރިމަތިން. ތަންކޮޅެއް ޑިސްއޯގަނައިޒްކޮށް ދެންމެ ވެލެންސިއާގެ ޑިފެންސް ލައިން ފެނިގެން އެދިޔަ. އެ ޓީމުގެ މެދުތެރޭ ކޮންމެސް ވަރަކަށް ޔާމީން، އަޅުގަނޑަށް ހީވަނީ ޔާމީންގެ ރޯލް މުޅިން ރަނގަޅަށް އަދާ ނުކުރެވޭތީ ކަންނޭނގެ. ކޮންމެސް ވަރަކަށް އެބަ ފެނޭ މެދުތެރޭ ޗޭންޖެއް ގެންނަން މަސައްކަތް ކުރާ ކަމަށް ވެސް. ވެލެންސިއާ ޓީމުން ދާދި ދެންމެ ބަދަލުކުރި ކުޅުންތެރިއެއް މުހައްމަދު އާރިފް ބަކާ. އޭނަ ކުޅޭ ތަނަށް ވިކްޓްރީ މި ކުޅެނީ އަޝްރަފް ލުތުފީ ސަމްޕަތް. ނިޒާމް ވެސް ފާހަގަކޮށްފި ވެލެންސިއާއިން ބަދަލެއް ގެންނަން މަސައްކަތް ކުރަމުން އެބަދޭ. އެއީ ކޮން ކުޅުންތެރިއެއްކަން އަދި އަޅުގަނޑުމެންނަށް ޔަގީނެއް ނޫން. ވެލެންސިއާގެ ވަރަށް ގިނަ ކުޅުންތެރިން ފަރުވާއިން އެބަދޭ. ޝިނާޒް ހިލްމީ މިހާރު ބެންޗަށް މި އިންނަނީ ދަނޑުން ފައިބައިގެން. މީގެ އިރުކޮޅެއް ކުރިން ބޭލި ކުޅުންތެރިޔާ މުހައްމަދު އާރިފް ބަކާ ވެސް ގާތްގަނޑަކަށް ބަދަލު ކުރަން އެބަ ބެންޗަށް އެބަ އިޝާރާތް ކުރޭ. ވެލެންސިއާ ޓީމުން އެއް ކުޅުންތެރިޔަކު ކުޅެން ނުކުންނަން އައިސް މިހިރީ. މާޗަރީން އޭނަ ބޮލުން ޖަހަން މަސައްކަތް ކުރަނީ. މިފަހަރު މުޚްތާރަށް ލިބުނީ. އެހެންނަމަވެސް އޭނައަށް ޖެހޭ ވަރަށް ނުވެ ވިކްޓްރީގެ ޑިފެންޑަރުން އެއްވަރު ހުޝިޔާރުވެގެން ތިބީ. ވެލެންސިއާ ޓީމުގެ މާޗަރީން މި ސީޒަނުގަ 10 ލަނޑު ޖަހައިދީފައި. އޭނަ ކުޅުނީ 11 މެޗް. ވެލެންސިއާ ޓީމުން އާރިފް މި ފައިބަނީ. އޭނަގެ ބަދަލުގަ ވެލެންސިއާ ޓީމުން މި ނުކުންނަނީ ރިލްވާން ވަހީދު، ފުޓްބޯޅައިގެ މަޝްހޫރު ނަމުން ނަމަ ކާކާ. ނިޒާމް، މި ބަދަލަކީ ވެލެންސިއާގެ ޓީމަށް ކިހާ މުހިއްމު ބަދަލެއްބާ ނުވަތަ ކިހާ ބޮޑު ގެއްލުމެއްބާ މި؟ މި ބަދަލު ކިޔާނަމަ ކުރީގެސް ވާހަކަ ދެއްކަމުން ޔާމީން އޭނަ މިޑްފީލްޑަށް ލައިގެން ކުޑަކޮށް އުނދަގޫކޮށް ކުޅެމުން ދާ ވާހަކަ. އަނެއްކާ މި ޖައްސާލަން ޖެހުނު އޭނަ ބޮޑަށް ޑިފެންސިވް ރޯލަކަށް. އެހެންވުމުން ފުދޭ ވަރެއްގެ ހަމަ ދަތިތަކަކަށް ކުރިމަތިލާން. އެހެންނަމަވެސް ރިލްވާނަކީ މި މުބާރާތުގަ ވެލެންސިއާގެ މެދުތެރޭގަ ހަމަ އެޓޭކިން މިޑްފީލްޑަރެއް ގޮތުގަ ފުދޭ ވަރަކަށް ކުޅެމުން އަންނަ ކުޅުންތެރިއެއް. އެހެންވީމަ އެއީ ފަހަރުގަ ހަމަ ރަނގަޅު ބަދަލެއް ގޮތުގަވެސް ފެނިދާނެ. އެހެންނަމަވެސް ޑިފެންސަށް ވިސްނާއިރު އެއީ އެންމެ އެކަށީގެންވާ ބަދަލެކޭ ނުދެންނެވޭނެ. ނަމަވެސް ޓެކްނިކަލް ޗޭންޖެއްގެ ދެން އަޅުގަނޑަކަށް ހީނުވޭ މީގަ އިތުރަކަށް ކުރެވޭނެ ކަމެއް އޮންނާނެ. ވެލެންސިއާ ޓީމުގަ ތިބެނީ ޓީމުގެ ސްކޮޑުގަ ޑިފެންސިވް މިޑްފީލްޑަރުންނަށް ކުޅޭ ތިން ކުޅުންތެރިން އާންމު ގޮތެއްގަ ޝާފީ، ބަކާ އަދި ޑީޑީ. އޭގެ ތެރެއިން ޑީޑީ ސަސްޕެންޑް ކޮށްފަވަނީ މިރޭގެ މެޗަށް. ޖަމީލް ނަގައިދިން ބޯޅަ މިފަހަރު ގޯލްކީޕަރ އިމްރާން ހޯދަން މަސައްކަތް ކުރިއިރުގަ މާޗަލީން ފައުލް ކުރި. ވިކްޓްރީގެ ގޯލް ބަލަހައްޓަނީ އިމްރާން މުހައްމަދު، ރާއްޖޭގެ ގައުމީ ފުޓްބޯޅަ ޓީމުގެ ގޯލްކީޕަރ. މި ދެ ޓީމުގެ ކުޅުންތެރިންނަށް ބަލާއިރުގަ ހަމަގައިމުވެސް ވިކްޓްރީ މިހާރު މިއޮތީ ވަރަށް ރަނގަޅު ސިޓުއޭޝަނެއްގައޭ އަޅުގަނޑު ދަންނަވާނީ. އެމީހުންގެ ހުރިހާ ކުޅުންތެރިން ބަރާބަރަށް ދަނޑުމަތީގަ އެބަތިބި. ބެންޗުގަ އޮޕްޝަންތައް ވެސް ވަރަށް ގިނަ. އެއީ ބެންޗުގަ ރަނގަޅު ކުޅުންތެރިން ވެސް އެބަތިބި. އޭގެ ތެރެއިން ފާހަގަކޮށްލެވިއްޖެ އަދުހަމް މިރޭ އާންމުކޮށް ސްޓާޓް ކުރާ ކުޅުންތެރިން މިރޭ ބެންޗުގަ އިންކަން. އަޝްރަފް ލުތުފީ މިފަހަރު ވެސް ފައުލް ކުރި. މީ މިއަހަރުގެ ފުޓްބޯޅަ ސީޒަނުގެ އެންމެ ފަހު މެޗު ވެސްމެ، އެންމެ ފަހު ފައިނަލް ވެސްމެ. މިހާތަނަށް ޓީމްތަކުން ތަށިތައް ހޯދާފައި ގޮތަށް ބަލާއިރުގަ ކަޕް ވިނާސް ކަޕް ނިއު ރޭޑިއަންޓަށް، އެފްއޭ ކަޕް ވީބީއަށް، ދިވެހި ލީގް ވެލެންސިއާއަށް. އެހެންވެ ތައްޓެއް ނުލިބި އޮތީ ވެލެންސިއާ އެކަނި. މާޗަލީން މިފަހަރު ކުރިއަށް ދިން ބޯޅައަށް، މާފުކުރާ، ތައްޓެއް ނުލިބި އޮތީ ވިކްޓްރީ އެކަނި. މާޗަލީން މިފަހަރު ކުރިއަށް ދިން ބޯޅައަށް ރިލްވާން ކުރިއަށް އެރީ. ވަރަށް ޒުވާން ކުޅުންތެރިންތަކެއް ވެލެންސިއާގެ ކުރި ބަލަހައްޓަން މިހާރު މިތިބީ. ޔާމީން، ޝިނާޒް އަދި ރިލްވާން. ވެލެންސިއާގެ އަރިމަތިން ކުޅޭ އަލީ އިމްރާނަށް ނުކުޅެވޭތީ އެމީހުންގެ ޑިފެންސިވް މިޑްފީލްޑަށް ކުޅޭ އެއްކުޅުންތެރިޔާ ޝާފީ މިރޭ މާކަރަކަށް ނުވަތަ ކަނާތު ބެކަށް މި ކުޅެނީ. އަޝްރަފް ލުތުފީ. ވިކްޓްރީގެ ކުޅުންތެރިން މަޑުމަޑުން ގޭމް އެމީހުންގެ ކޮންޓްރޯލް ދަށަށް ގެންނަން މަސައްކަތް ކުރާތަން ފެނިގެން މިދަނީ. އެމީހުން ގިނަ ވަގުތު ބޯޅަ ގެންގުޅެން މިހާރު އެމީހުންނަށް ފުރުސަތު ލިބެމުން އެބަދޭ. ރިލްވާން މިފަހަރު ވެސް ގަލް ފްރެންޑްސް ފައުލް ކުރި. މެދުތެރޭގަ އެކްސްޕީރިއަންސް ކުޅުންތެރިޔަކަށް ވެލެންސިއާ ޓީމުގަ މިހާރު ހުރީ ގަލް ފްރެންޑްސް އެކަނި. އަސަދާ އޭނަޔާ ދެމެދުގަ ކޮންމެސް ވަރެއްގެ ހިތްހަމަނުޖެހުންތަކެއް ދެންމެ ހިނގާފަވަނީ. ނިޒާމް، ވެލެންސިއާ ޓީމަށް މި އައި ބަދަލުތަކާ އަދި ކުޅުންތެރިންގެ ގޮތުން، އެކްސްޕީރިއަންސް ކުޅުންތެރިން ގޮތުން ވެލެންސިއާ މިހާރު ކޮންމެސް ވަރެއްގެ ނިކަމެތިކަމެއް އައިސް މި ވަނީ. ވިކްޓްރީ އެމީހުންގެ ޓެކްޓިކްސް ބަދަލުކޮށްފާނެބާ؟ އަދިއެއް އަޅުގަނޑަކަށް ނުފެނޭ. މެޗުގެ މިހާ ހިސާބަށް އައިރުވެސް ވިކްޓްރީ ފުދޭވަރަކަށް ރަނގަޅު އެމީހުންގެ ޓެކްޓިކްސްއަށް މަސައްކަތް އެބަ ކުރޭ. އެމީހުންގެ އަރިމައްޗަށް އާންމު ގޮތެއްގައި ކުޅޭ ދެ ކުޅުންތެރިން، ޖޯނާ އިއްސެއާ ދެމީހުން މެދުތެރެއަށް ލާފަ ބޯޅަ ލިބުމުން ދެމީހުން ކުރެ އެކަކު ސައިޑަށް ނިކުންނަ ގޮތަށް އެމީހުން މެޗު ކުރިއަށް މި ގެންދަނީ. އެމީހުން ޓެކްޓިކްސް ބޭނުން ކުރަނީ. އެހެންވީމަ އަދިވެސް ހަމަ އެގޮތަށް އެމީހުން އޭތި ކުރިއަށް ގެންދާނެ ކަމަށް ބޮޑަށް ލަފާ ކުރަނީ. މާބޮޑު އުނދަގޫތަކެއް އެމީހުންނަށް އޭތި އުފެއްދުމުގަ ދިމާވާ ތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. އެހެން ވެއްޖިއްޔާމު އޭތި ޗޭންޖް ކުރުމުގެ މާނައެއް އޮތްކަމެއް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. މުޚްތާރު ނަސީރު. މުޚްތާރު ދެންމެ ޝޫޓް ކުރެވޭތޯ ވެސް ގަސްތުކުރި. އެހެންނަމަވެސް މާޗެލީނާ ދިން ބޯޅަ ޔާމީނަށް ވެސް ލިބިގަނެވޭގޮތް ނުވެފަ މިދިޔައީ. ފަޒީލް. އިބްރާހިމް ޝިޔާމް. އަދިވެސް ފަޒީލް. ޝިނާޒް ދެންމެ ފަހަތަށް ފައިބައިގެން ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރި. އުމޭރު. ޔާމީން މިފަހަރު ޝިނާޒަށް ބޯޅަ ހޯދަދިނީ. ރިލްވާން ފުދޭވަރަކަށް ހުނަރުވެރި ކުޅުންތެރިއެއް. އޭނައަކީ 19 އަހަރުން ދަށުގެ ގައުމީ ޓީމުގެ ވެސް ކުޅެފަވާ ކުޅުންތެރިއެއް. އަޙްމަދު ސައީދު ވިކްޓްރީ ޓީމު. އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ބޭރުވެފަ މިއޮތީ ވެލެންސިއާ ގެއްލުމަކަށް. ވެލެންސިއާގެ އެންމެ ނުރައްކާ އެއް ކުޅުންތެރިއެއް ގޮތުގަ ވިކްޓްރީގެ ކޯޗް އަލީ ސުޒޭން ފާހަގަކޮށްފަވަނީ މުޚްތާރު ނަސީރު އަދި މާޗެލީން. އެ ދެ ކުޅުންތެރިންނަށް ވިކްޓްރީ ވަރަށް ބޮޑަށް ފާރަލައިގެން ކުޅޭނެ ކަމުގަ މެޗުގެ ކުރިން ސުޒޭން ވެސް ފާހަގަކޮށްފަވަނީ. އަނެއްކޮޅުން ވެލެންސިއާގެ ކޯޗް ހަންގޭރީގެ ޖޯސެފް ޒޫރިއާންތް އޭނަ ފާހަގަކޮށްފަވަނީ ވެލެންސިއާގެ އެންމެ ނުރައްކާ ދެ ކުޅުންތެރިން އިދިކޮޅު ޓީމްތަކަށް އަބަދުވެސް އެނގޭނެޔޭ. ތިމަންނަމެން ޓީމުގެ ކާމިޔާބީއަކީ ހިތްވަރާއެކީގަ ބުރަކޮށް ކުރާ މަސައްކަތެއް. ފަޒީލް. މިފަހަރު ޔާމީން ބޯޅަ ލިބިގަންނަ ގޮޅުން ތެރޭގަ ފަޒީލް ފައުލް ކުރި. ޔާމީން. ވެލެންސިއާ ޓީމުން ޝާފިއު. އަދިވެސް ޔާމީން. ޝިނާޒަށް. ޝިނާޒް ދެންމެ ފުދޭވަރަކަށް ހުސްކޮށް ހުރުމާއެކީގަ އޭނަ ބޯޅަ ދިނީ. އޭނަ ނަގައިދިން ބޯޅަ ނަމަވެސް ގޯލް ކުރިމައްޗަށް ދާވަރެއް ނުވި. މާޗެލީންގެ ބޮލެއް ނަގައިދޭން ވެގެން އޭނަ މަސައްކަތް ކުރި. ގޯލްކީޕަރ އިމްރާން މި ފަހަތުން ކުރިއަށް ފޮނުވާލި. އެލެކް ނޯބަޓް. ޝާފިއު. ވެލެންސިއާގެ ފަހަތުގަ މިތިބީ ފުދޭވަރެއްގެ ތަޖުރިބާކާރު ކުޅުންތެރިންތަކެއް. އަޙްމަދު ސައީދު. އަސަދަށް ދޭންވެގެން މަސައްކަތް ކުރި ބޯޅަ ވެލެންސިއާ ކުޅުންތެރިން ލިބިގަތީ. ޔާމީން. ޔާމީނަކީ ތަންކޮޅެއް ސްލޯ ކުޅުންތެރިއެއް. އެހެންވެ، އޭނަޔަށް އެހެން ކުޅުންތެރިންގެ ސަޕޯޓް ވަރަށް ބޮޑަށް ބޭނުންވާނެ. ރިލްވާން. މުޚްތާރަށް ދެވޭތޯ މަސައްކަތް ކުރި. ޝާފިއު. ގާލް ފްރެންޑްސް. އަދި ޝާފިއު. ދެ ޓީމު ވެސް ފުދޭވަރަކަށް ބޮޑަށް ވިސްނައިގެން ކުޅެމުން މިދަނީ. ރިލްވާން. މުޚްތާރަށް. އަދިވެސް މުޚްތާރު. އޭނަ އެފަހަރު ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އަޙްމަދު ސައީދު ބޯޅަ ލިބިގަތީ. ރިލްވާން ވެސް މަސައްކަތް ކުރި ބޯޅަ ލިބޭތޯ. ފަޒީލް. ޔާމީން. ޝިނާޒަށް. ޝިނާޒް މި ފަހަރު ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ އުމޭރު ޓެކުލް ކޮށްފަ ޝިނާޒަށް ބޯޅަ ލިބުނަ ނުދިނީ. ވިކްޓްރީއާ ވެލެންސިއާ ވަނީ މި ސީޒަނުގަ މިހާތަނަށް ފަސް ފަހަރެއްގެ މަތިން ބައްދަލުކޮށްފަ. އޭގެ ތެރެއިން ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގަ ފުރަތަމަ ބުރުގަ ވިކްޓްރީ މޮޅުވެފަވަނީ. އެއީ 8-1ން. މި ސީޒަނުގަ އެންމެ ތަފާތު ބޮޑު ނަތީޖާއެއް އެއީ ރާއްޖޭގެ ބޮޑު ދެ ޓީމެއް ކުޅެގެން. އޭގެ ފަހުން ކްލަބް ވެލެންސިއާއާ ވިކްޓްރީ ކަޕް ވިނާސް ކަޕްގަ ބައްދަލުކުރި މެޗް 1-0ކުން ވެލެންސިއާ ކާމިޔާބު ކުރި. ދެން ވެލެންސިއާއާ ވިކްޓްރީ ބައްދަލުކޮށްފަވަނީ އެފްއޭ ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ތިންވަނަ ހޮވި މެޗުގަ. އެ މެޗް 3-1ކުން ވިކްޓްރީ ކާމިޔާބު ކުރި. ދިވެހި ލީގްގެ ފުރަތަމަ ބުރުގަ ބައްދަލުކޮށްގެން 0-0ކުން އެއްވަރުވެފަ، ފަހު ބުރުގެ މެޗް 3-1ކުން ވެލެންސިއާ ކާމިޔާބު ކުރި. މާޗެލިން، އަދިވެސް މާޗެލިން ވަރަށް އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް. ދެން އެހެން ކުޅުންތެރިޔަކަށް ނުދީ އޭނަ ބޯޅަ ބޭނުން ކުރެވޭތޯ މަސައްކަތް ކުރި. ވެލެންސިއާގެ އެންފަހަތުން ޖަމީލް، އޭނަ ބުރު ކުރިން އަސްއަދު ބޯޅަ ހޯދިނަމަވެސް ޖަމީލް ބޭރުކޮށްލި. ފަޒީލް. އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ވެލެންސިއާ ކުޅުންތެރިން ލިބިގަތީ. ވިކްޓްރީއަށްވުރެ ވެލެންސިއާގެ ފަރުވާތެރިކަން ތަންކޮޅެއް ރަނގަޅޭ ދަންނަވަން ޖެހެނީ މިހާތަނަށް މި ފެނުނު ކުޅުމަށް ބަލާއިރުގަ. މުޚްތާރު. އޭނަ ކުރިއަށް ދިން ބޯޅަ މިފަހަރު ވެސް ޓީމުގެ ކުޅުންތެރިޔަކަށް ލިބިގަނެވޭގޮތް ނުވި. ނިޒާމް، ބަދަލުތަކާ އެކީގަ ވެސް ވެލެންސިއާ މަޑުމަޑުން ރަނގަޅަށް ކުޅެމުން ދާތަން ފެނިގެން މިދަނީ. އެކަމަކު ތަންކޮޅެއް ސްލޯ ގޭމެއް މިހެން މި ކުޅެނީ. މިދިޔަ ވަގުތުކޮޅުގަ ގޭމަށް ބަދަލުތަކެއް އަތުވެއްޖެބާ؟ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑު ފުރަތަމަ ޕްރިޑިކްޓް ކުރި ގޮތާ ހިލާފަށް ޔާމީން އެތާ މެދަށް ޖައްސާލުމުން ތަންކޮޅެއް ޓީމްގެ ރަނގަޅުވެގެން ހިނގައްޖެ، ރިލްވާން ދެ މިޑްފީލްޑަރުންގެ ކުރިއަށް އެޓޭކިން މިޑްފީލްޑަރުގެ ގޮތުގަ ބޭނުން ކުރަން ފެށުމުން. އެއީ ޔާމީނަކީ ފުދޭވަރަކަށް ޓަފްކޮށް ކުޅޭ، ޑިފެންސަށް ވަރަށް މަސައްކަތް ކުރާ ކުޅުންތެރި. އެހެންވީމަ ވިކްޓްރީގެ މެދުތެރޭ ކުޅޭ ކުޅުންތެރިންނަށް ކުޑަކޮށް އުނދަގޫވެގެން އެތާނގަ މަސައްކަތް ކުރަން. އަނެއްކާ ޑިފެންސިވް މިޑްފީލްޑަރުން ގޮތުގަ ނޫނީ ހޯލްޑިން ދަ މިޑްފީލްޑަރުން ގޮތުގަ ވިކްޓްރީގެ މަސައްކަތް މި ކުރަނީ ސަމްޕަތުއާ ސައްޕެއާ ދެ ކުޅުންތެރިން. އެ ދެމީހުން ކައިރި ރިލްވާން ލުމުން ރިލްވާނަކީ އެ ދެމީހުން އަޅާ ބަލާއިރު ތަންކޮޅެއް ފާސްޓް ކުޅުންތެރިޔަކަށް ވާތީވެ އޭތި ސްޓޮޕް ކުރަން ވެސް ކުޑަކޮށް އުނދަގޫ ވެފަ މިދީ. އަނެއްކާ ފުދޭވަރަކަށް ރަނގަޅު އޭނަ އަދި މިހާތަނަށް ކޮށްފަ ހުރި ޕާސްތައް ވެސް. ރިލްވާން ހަމަ ފުދޭވަރަކަށް އެގްރެސިވް ދަންނަވަން ޖެހެނީ ކުޅުން. ވެލެންސިއާގެ ފަހަތަށް ބަލާއިރުގަ، ފަހަތުގަ ތަޖުރިބާކާރު ޓީމެއް އޮތްއިރުގަ، ވިކްޓްރީގެ އެންމެ ކުރިން އަދުހަމް، އެންމެ ފަހުން ވިކްޓްރީ ކުޅުނު ދެތިން މެޗުގެ ވެސް ނަތީޖާ ނެރެދިން އެއް ކުޅުންތެރިޔާ އޭނައަކީ. އެޓޭކަށް ކުރިއަށް ދާއިރުގަ އަސްލު ދެންމެވެސް ކޮންޓްރޯލް ކުރަން ކުޅުންތެރި ވެލެންސިއާ ކުޅުންތެރިން ފައުލް ކުރި. އެކަހަލަ ދަނޑިވަޅުތަކަށް އަދުހަމް ނެތުމުގެ އުނިކަން ކިހާވަރަކަށް އެބަ ދައްކާ؟ އަޅުގަނޑު ދަންނަވާނީ ފަހަރުގަ މިރޭގެ ވިކްޓްރީގެ ގޭމް ޕްލޭން އިން ގޮތުން އަދުހަމް ބޭނުން ކުރަން ނުފެންނާތީ ބޭނުން ނުކޮށް އޭނަކަން އެއީ. ސަބަބަކީ އަދުހަމަށްތުރެން މިހާރު ވިކްޓްރީގެ ކުރީގަ ތިބަ ކުޅުންތެރިން އެކްސްޕީރިއަންސް އޮތްމުގެ ޑިފެންޑިން ތަންކޮޅެއް ރަނގަޅުވާނެ އަދުހަމަށްތުރެން. ދެން އަޅުގަނޑު ދަންނަވާނީ މި ސިޗުއޭޝަންގެ ފައިނަލް މެޗަކަށް ނިކުންނަ ރަނގަޅު ކަންނޭނގެ ފުރަތަމަ މި ކުޅުންތެރިންގެ އެކްސްޕީރިއަންސްގެ ބޭނުން ހިފާފަ އޭގެ ފަހުން ގޭމް ވަކި ހިސާބަކަށް ގޮސް ސެޓްލް ވެލީމަ ދެން އަދުހަމް ކަހަލަ ސްޕީޑީ ކުޅުންތެރިޔަކު ނެރެ ބޭނުން ހިފުން. ބޮޑަށް ލަފާ ކުރެވެނީ އެ ބޭނުމުގެ މިރޭ އަދުހަމް ނުފައްޓާ ބޭރުގަ ބަހައްޓައިގެން ވިކްޓްރީ ކޯޗް ސްޓާޓް ކޮށްފަ މި. އިބްރާހިމް ޝިޔާމް، އަނެއްކާ އަސަދަށް. މީގެ އިރުކޮޅެއް ކުރިން ވިކްޓްރީ ވަރަށް ރަނގަޅު ހަމަލާއެއް ފޮނުވާލާފަވަނީ. އަސަދު އޭނަ ނަގާދިން ބޯޅަ ޓީމުގެ ކުޅުންތެރިޔަކަށް ނުލިބި ބޭރުވެފަވަނީ. ވިކްޓްރީ ޓީމުން އަސަދަކީ މި ސީޒަނުގަ އިބްރާހިމް ފަޒީލް ނަގާފަ ރާއްޖޭގެ ފުޓްބޯޅަ ކުޅުންތެރިންގެ ތެރެއިން އެންމެ ގިނަ ގޯލް ޖެހި ކުޅުންތެރިޔާ ނޫނީ މިހާތަނަށް 15 ގޯލް ކާމިޔާބު ކޮށްދީފަ. ވިކްޓްރީގެ ދެ ސްޓްރައިކަރުންނަކީ މި ސީޒަނުގަ އެންމެ ރަނގަޅަށް ސްކޯ ކުރަމުން އަންނަ ދެ ކުޅުންތެރިން. އަނެއްކޮޅުން އެ ދެ ކުޅުންތެރިންގެ ތެރެއިން އަދުހަމް އިތުރު ކުރީމަ އެމީހުންގެ ސްކޯރިން ރޭޓް ވަރަށް ބޮޑުތަން ރަނގަޅުވެގެން އެބަދޭ. ވިކްޓްރީ މިހާތަނަށް ޖަހާފަވާ ގިނަ ގޯލްތަކަށް ބަލާއިރުގަ 48 ގޯލް އެމީހުން ކާމިޔާބުކޮށްފަވާއިރުގަ ފަޒީލާ އަސަދު ވެގެން އެމީހުން ވަނީ މިހާތަނަށް 34 ގޯލް ކާމިޔާބުކޮށްފަ. އެހެން ވެއްޖެކަމަށް ވަނީ ވިއްޔާމު ޓީމެއްގެ ފްރަންޓް ލައިނުގަ އެއީ ވަރަށް އެކަށީގެންވާ އަދަދެކޭ ދަންނަވަން ޖެހެނީ ކުޅުންތެރިން ސާބިތުކޮށްދީފައިވަނީ. އެމީހުންގެ ހުނަރުވެރިކަމާ އެމީހުންގެ ނިންމުން ރަނގަޅުކަން އެމީހުން ސާބިތުކޮށްދީފައިވަނީ. ފަޒީލް، އަސަދު މިފަހަރު އޮފްސައިޑްގަ ހުރި. ވެލެންސިއާއިން ގޯލްކީޕަރ އާދަމް މުނާޒް ބޯޅަ ލިބިގަތީ. ފައިނަލް މެޗަކަށް ވެލެންސިއާ ޓީމުގަ އަލަށް ގޯލްކީޕަރަކު ނުކުމެފަވަނީ 99 ވަނަ އަހަރު. އެފަހަރު ހުސެން ހަބީބް ވެލެންސިއާގެ ގޯލަށް ނުކުތީ ފައިނަލް މެޗުގަ ހުއްރިއްޔާ ސްޕޯޓްސް ކްލަބާ ދެކޮޅަށް. އޭގެ ކުރިން ވެލެންސިއާގެ ގޯލް ބަލަހައްޓަމުން އައީ ހަސަން ރަޝީދު ހަސަނާ. އެފަހަރު ވެލެންސިއާ ކާމިޔާބު ހޯދި. އުމޭރު، ޔާމިން މިފަހަރު ވެސް ބޯޅަ ބޭރުކޮށްލި. ވިކްޓްރީ ޓީމުން އުމޭރު. އެ އެލެކް ނޯބަޓް، ރިލުވާން، ޔާމިން. ވިކްޓްރީގެ އެންމެ ފަހަތުން އަނިލް. ޖައްސާލި ބޯޅަ ގޯލްކީޕަރ އިމްރާން މުހައްމަދު މި ލިބިގަތީ. އަޙްމަދު ސައީދު. ޝަފާޒް ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އޭނާ އަތުން ބޯޅަ ބޭރުވެފަ ވަނީ. ވެލެންސިއާ ޓީމު ރިލުވާން، ޝާފިއު، ކެމީ މާޗެލީނަށް. އަދިވެސް މާޗެލީން. އަދިވެސް މާޗެލީން. އޭނަ މި ފަހަރު ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ފައުލް ކުރީ ކަމުގަ ރެފްރީ ނިންމަވާފަ ވަނީ. ނިޒާމް، ދެންމެ މާޗެލީން އަމިއްލައަށް ޖެހުމުގެ ބަދަލުގަ އެ ބޯޅަ ޝިނާޒަށް ދޫކޮށްލިނަމަ ކިހިނެއްބާ ވާނީ؟ އަދި އެ ބޯޅަ އަޅުގަނޑުވެސް ފުރަތަމަ އަނެއް ލަފާވެސް ކުރީ އައިސް ފެނުޖެހުނު ހިސާބުން ބޯޅަ އެރީމަ މާޗެލީން ފައިން އޭތި ދެން ހުރި ޑިފެންޑަރު ބޯމަތިން ޝިނާޒަށް އެއްލާނެ ކަމަށް. އެއްލިނަމަ ވަރަށް ރަނގަޅަށް ވަރަށް އޯޕަންކޮށް ޝިނާޒް ހުރިވެސް އިތުރު ޑިފެންޑަރެއް އެތާ ކައިރީގަ ވެސް ނެތް. ހަމަ ވަން ޓަޗުން ބޯޅަ ނިންމާލެވޭ ހިސާބުގަ. ދެން އޭނަގެ އެ ނިންމުން އަޅުގަނޑު ނުދަންނަވަން ދެން އެންމެ ފުރިހަމައެކޭ. މާޗެލީނަކީ ބައެއް ފަހަރު އަމިއްލައަށް ގޯލް ޖަހާ މަސައްކަތް ކުރާ ކުޅުންތެރިއެއް ގޮތުގަ ވެލެންސިއާގެ ބައެއް ކުޅުންތެރިން ވެސް ފާހަގަކުރޭ. ވިކްޓްރީ ޓީމުން އުމޭރު، އިސްމާލް މުހައްމަދު، އަދިވެސް އުމޭރު، މުޚްތާރު ނަސީރު، ގަލް ފްރެންޑްސް، އަލީ ޝަރީފް ޖައްސާލި ބޯޅަ ޝިނާޒަށް، ޔާމީން. މެދުތެރެއިން ޔާމީންގެ ކުޅުން ފުދޭވަރަކަށް ރަނގަޅޭ ދަންނަވަން ޖެހެނީ ކުރިން ނިޒާމް ވެސް ފާހަގަކުރިހެން. އަދި ޝިނާޒް. މިފަހަރު އުމޭރު ޝިނާޒް ފައިގަ ޖައްސާ ބޯޅަ ބޭރުކޮށްލި. އުމޭރަކީ ވިކްޓްރީ ޓީމުގަ ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް. އެހެންނަމަވެސް، ވެލެންސިއާގެ ކޯޗް މެޗުގެ ކުރިން ފާހަގަކުރި އެއް ޕޮއިންޓެއް، އުމޭރަކީ ވިކްޓްރީ ޓީމުގެ ފަހަތުން މިސްޓޭކް ހަދާ ކުޅުންތެރިއެކޭ. ތިމަންނަ އެތަނަށް ސަމާލުވާނަމޭ. އެކަމަކު އަދި މިރޭ އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އުމޭރުގެ ފަރާތުން ކޯޗް އެ ފާހަގަކުރި ކަހަލަ މިސްޓޭކްތަކެއް. އޭނަ ވަރަށް ރަނގަޅަށް ކުޅެމުން ދާތަން ފެނިގެން މިދަނީ. ރިލުވާން، ކެމީ މާޗެލީން، އޭނަ ކައިރި މިފަހަރުވެސް އަނިލް ބޯޅަ ސާފުކޮށްލި. ވެލެންސިއާއިން ޝާފިއު، ގަލް ފްރެންޑްސް، ޝާފިއު. އޭނަ ރަނގަޅަށް ކޮންޓްރޯލް ނުކުރެވިގެން ބޯޅަ ބޭރުވި. ވިކްޓްރީ ޓީމުން އިބްރާހިމް ޝިޔާމް މިހާތަނަށް އެންމެ ރަނގަޅު ބޯޅައެއް ވެލެންސިއާގެ ގޯލަށް ފޮނުވާލާފަ ވަނީ. ދެންމެ އޭނައަށް ފައުލް ކުރުމުގެ ސަބަބުން ވިކްޓްރީއަށް ހިލޭ ޖެހުން ލިބިފަ ވަނީ. ފުދޭވަރަކަށް އަވަހަށް ކުޅެން ފެށި ފަޒީލް. އޭނަ ސީދާ ގޯލަށް ފޮނުވާލި ބޯޅަ އެފަހަރު ގޯލް ތެރެއަށް ވަދެގެން ވިކްޓްރީ ސްކޯ މިކުރީ. ވެލެންސިއާގެ ގޯލްކީޕަރުގެ ވަރަށް ބޮޑު މިސްޓޭކެއް. ސީދާ އޭނައާ ދިމާލަށް ފަޒީލް ކުރިއަށް ފޮނުވާލީ. އަޒްމީން، އަޅުގަނޑު މެޗް ފެއްޓުމުގެ ކުރިން ވެސް އަޒްމީނަށް ދަންނަވާލީ މީގަ އޮތީ ދެ ގޮތެކޭ. އެއްގޮތަކީ ވެލެންސިއާގެ އާ ގޯލްކީޕަރަކާއެއްކޮށް ޓީމު ނުކުތުމުން ޑިފެންސް ލައިން ވަރަށް އެއަށް ސަމާލުވާނެ، އެމީހުން ވަރަށް ރަނގަޅަށް އެއަށް މަސައްކަތް ކުރާނެ. އެހެންނަމަވެސް ކީޕަރ އަތުން މިސްޓޭކެއް ހެދިއްޖެ ކަމަށް ވެއްޖިއްޔާމު ޓީމުގެ ކޮންފިޑެންސަށް ކޮންމެސް ވަރެއްގެ ކަންތައްތަކެއް ދިމާވާނެ. ދެންމެ އަޅުގަނޑުމެން ލަފާކުރި ގޮތަށް އެ ދިޔައީ. އަޅުގަނޑު އެހެންނަމަވެސް ފުރަތަމަ އޭނަގެ ސްޓާޓިން ދެ ބޯޅައެއް ނިކުތް ގޮތުން އަޅުގަނޑު އެއްގޮތަކަށް ވެސް ހަމަ އުއްމީދުވެސް ނުކުރަން އެވަރުގެ މިސްޓޭކެއް އޭނަ އަތުން ހެދިދާނެ ކަމަކަށް. ފުދޭވަރަކަށް މަޑުމަޑުން ގަޔާ ދިމާލަށް ދިޔަ ބޯޅައެއް. އެހެންނަމަވެސް އެ އެކްސްޕީރިއެންސް ހަމަ ނެތް ތަންކޮޅު ދެންމެގަ. މިހާރު ނަތީޖާ މިއޮތީ ވިކްޓްރީ 1 އަދި ވެލެންސިއާ 0ގަ. މީ ވެލެންސިއާ ކުޅުންތެރިންގެ ވަރަށް ބޮޑު ބޮލުރިހުމަކަށް ވެދާނެ މިރޭ. އެމީހުންގެ ގޯލްކީޕަރގެ ތަޖުރިބާގެ މައްސަލަ. އާންމުކޮށް ވެލެންސިއާގެ ގޯލް ބަލަހައްޓަނީ ހަސަން ރަމީޒް ޓިމޯ. ރާއްޖޭގެ ޓީމްތަކަށް ދިމާވާ އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ މީ ކުޅުންތެރިން އެކަށީގެންވާ އަދަދަކަށް ޓީމުގަ ނެތުން. މުހިއްމު ކުޅުންތެރިޔަކު ސަސްޕެންޑް ވެއްޖެ ކަމަށް ވަނީ ވިއްޔާމު ނުވަތަ އިންޖަރީ ވެއްޖެ ކަމަށް ވަނީ ވިއްޔާމު ދެން ރިޕްލޭސް ކުރާނެ ކުޅުންތެރިޔަކު ނުހުރޭ. ހާއްސަކޮށް ގޯލްކީޕަރުންގެ މައްސަލަޔަކީ ރާއްޖޭގެ ޓީމްތަކަށް ވަރަށް ބޮޑު މައްސަލައެއް. މިދިޔަ އަހަރު ވިކްޓްރީއަށް ގައުމީ ފުޓްބޯޅަ މުބާރާތުގަ އެ މައްސަލަ ނުކުމެގެން ދިޔަ. އެމީހުންގެ ގޯލްކީޕަރުގެ ތަޖުރިބާ މަދުކަމުން މިދިޔަ އަހަރު އެމީހުންނަށް ތިންވަނަ ފަހަރަށް ގައުމީ ތަށި މިލްކު ނުވެ ދިޔައީ. ވަރަށް ފަސޭހަ ބޯޅަތަކެއް އޭނާ އަތުން ވެސް ވަދެފަ ވަނީ. އޭވައިއެލްގެ ކީޕަރ ފައިސަލް މިދިޔަ އަހަރު ވިކްޓްރީގެ ގޯލް ގައުމީ މުބާރާތުގަ ބެލެހެއްޓި. އާމިރް، ކެޕްޓަން ޖަމީލް، ޝާފިއު. އޭނަ ކުރިއަށް ދިން ބޯޅަ މިފަހަރު ޝައްފާޒް ލިބިގަތީ. ގަލް ފްރެންޑްސް، ޔާމީން. ވެލެންސިއާ ޓީމުން މުޚްތާރު. އަޙްމަދު ސައީދު ފައިގަ ޖައްސާ ބޯޅަ ބޭރުކޮށްލި. ޝާފިއު. ފަހަރު ޝައްފާޒް ބޯޅަ ބޭރުކޮށްލީ ރިޟްވާނަށް ލިބުމުގެ ކުރިން. ޝާފިއު. މިފަހަރު ވެސް ވިކްޓްރީ ކުޅުންތެރިން ބޯޅަ ލިބިގަތީ. މާޗަލީންނަށް ވެލެންސިއާ ކުޅުންތެރިން އަމާޒު ހިފާއިރުގަ އޭނިއަށް ވިކްޓްރީގެ ޑިފެންޑަރުން ވެސް ވަރަށް ބޮޑަށް ސަމާލުވެގެން ތިބެނީ. ގަލް ފްރެންޑްސް. މުޚްތާރަށް. މުޚްތާރު ވަރަށް ހުސްކޮށް މި ވަންނަނީ. މުޚްތާރު ވަރަށް ރީއްޗަށް ނަގައިދިނެ ކަމަށް ތަންކޮޅެއް ބާރަށް. ކެމީ މާޗަލީން ފޮނުވާލި ބޯޅަ ދަނޑީގަ ޖެހިފަ ކުޅުމުގެ ތެރެއިން އައީ. ވަރަށް އިތުބާރާއެކީ ގެންނަ ދެންމެ ފޮނުވާލީ. ވިކްޓްރީ ކުޅުންތެރިންނަށް ފަސޭހަ ކޮށް ނުލެވޭނެ ކަން އެމީހުންނަށް މިހާރު ހަމަ ގައިމުވެސް ޔަގީން ކުރެވޭނެ. ވިކްޓްރީ ފަސޭހަ ކޮށްލައިފިއްޔާމު އޭނަގެ ނުރައްކާ ވަރަށް ބޮޑުވާނެ. ދެންމެ ފުދޭވަރަކަށް ހުސްކޮށް އޭނަ ހުރީ. މާޗަލީން ފޮނުވާލި ބޯޅަ ދަނޑީގަ ޖެހުނީ ދެންމެ. މިފަހަރު އާމިރު ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ފަޒީލް ފައުލް ކުރި. ޝިނާޒް. އޭނަ ނަގައިދިން ބޯޅަ މިފަހަރު އިމްރާން ހޯދި. އެލެކް ނޯބަޓް، އިސްމާއިލް މުހައްމަދު، އަސަދް، ފަޒީލަށް. ފަޒީލް ނަގައިދިން ބޯޅަ މިފަހަރު ތަންކޮޅެއް ބާރަށް މަތިން އަދި ފޮނުވާލެވުނީ. ނިޒާމް، ފަޒީލް ގޯލް ޖަހާފަވަނީ ދުރުން ޝޫޓްކޮށްގެން. މެޗުގެ ކުރިއަށް އެއްބައިގަ ވިކްޓްރީ ކުޅުންތެރިން ދުރުން ޝޫޓް ކުރުމުގެ އުސޫލުތަކެއް ގެންގުޅެފާނެބާ؟ އަޅުގަނޑު ދަންނަވާނީ ދެންމެ ލިބުނު ކަހަލަ އޯޕަން ފުރުސަތުތަކެއް ލިބެން ފައްޓައިފި ކަމަށް ވެއްޖެއްޔާ މީހުން ޓްރައި ކުރާނެ ކޮންމެ ގޮތެއް ވެސް އާ ގޯލް ކީޕަރެއް އޭނަ ޓެސްޓް ކޮށްލުމުގެ ފުރަތަމަ ބޯޅަ ދުރުން ފޮނުވާލީ ތޭންދި ގޯލްގަ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެއްޔާ އެއީ ހަމަ އޭނަގެ ވީކް ޕޮއިންޓަކަށް ބަލައިގެން އެއަށް މަސައްކަތް ކުރުން އެކަށީގެންވޭ ޓީމް. އަނެއްކޮޅުން މިހާރު ނަތީޖާ މިއޮތްގޮތުންނާ ވެލެންސިއާ ޓީމަށް އައިސްފަ ބަދަލުތަކުގެ ސަބަބުން ވެލެންސިއާއިން އެޑްވާންޓޭޖް ބޮޑީ ތިރިން މާޗަލީންނަށް ދީގެން ނުވަތަ ޓޫ ކިލޯ މެންނަށް ދީގެން ކުޅުންބާ ނުވަތަ މާޗަލީންނަށް މަތިން ކުޅުންބާ؟ އޭގެ ހަމަ ގައިމުވެސް ވެލެންސިއާ ޓީމުން އެމީހުން މާޗަލީންގެ ބޮލަށް ކްރޮސް ކުރަން ފައްޓައިފި ކަމަށް ވެއްޖެއްޔާ އުނދަގޫތަކާ ވިކްޓްރީއަށް މާ ބޮޑަށް ވެސް ކުރިމަތިލާން ޖެހޭނެ. އޭގެ ސަބަބަކީ ވިކްޓްރީގެ އެވްރެޖްކޮށް ޑިފެންސް ލައިންގަ ތިބި ކުރު ކުޅުންތެރިން. ދެންމެ ފެނިގެން ދިޔަ އޭގެ ހަމަލާ މާޗަލީންނަށް ޓޫ ކިލޯ ނެގި ބޯޅަ އަނެއްކޮޅުން ރިލްވާން އޭތި އަނބުރާ ކުޅުނީ ސެކަންޑަރީ ޕާހެއް މާޗަލީނަށް. މާޗަލީން އޭތި ނިންމާލީ ވެސް ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް އޭނަ ހުރި އެންގަލުން. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެއްޔާ އެއްޗިއްސަށް ފުދޭވަރަކަށް ސަމާލުވެސް ވާން ޖެހޭނެ ވިކްޓްރީގެ ޑިފެންސް ލައިން. ވެލެންސިއާ ޓީމު ޔާމީން ބޯޅަ ބޭރުވި ފަހުން އޭނަ ދެންމެ ކުރިއަށް ފޮނުވާލެވުނީ. އާމިރު. ރިލްވާން. ރިލްވާން ކައިރި މިފަހަރު ވިކްޓްރީގެ ދެ ކުޅުންތެރިން ވެގެން ބޯޅަ ލިބިގަތީ. އަދިވެސް ރިލްވާން. ދެންމެ އަޝްރަފް ލުތުފީ ރަނގަޅަށް ބޯޅަ ލިބިގަނެވިގެން ނުވި. ކެމީ މާޗަލީން. އަނިލް. މާޗަލީން ނަގައިދިން ބޯޅަ މިފަހަރު ޖަހާނެ ކުޅުންތެރިންނެއް. ވިކްޓްރީ ކުޅުންތެރިން މުޅިން ވެސް ޕެނަލްޓީ އޭރިއާގަ ތިބީ. ކިރިޔާ ވެސް ޕެނަލްޓީ އޭރިއާ ތެރެއަށް ވަދެވޭ ހިސާބުގަ ހުރީ މުޚްތާރު. މާ ދުރުގަ އޭނައަށް ހުރެވުނީ. ގަލް ފްރެންޑްސް. މުޚްތާރަށް. ވިކްޓްރީން އެންމެ ބޮޑަށް ސަމާލުވާނީ މުޚްތާރާ ކެމީ މާޗަލީނާ ދެ ކުޅުންތެރިންނަށް. އަދިވެސް މުޚްތާރު. އޭނަ ނަގައިދިން ބޯޅަ އިމްރާނަށް. ވެލެންސިއާގެ އެޓޭކް ފުދޭވަރަކަށް ރަނގަޅޭ ދަންނަވަން ޖެހެނީ އެމީހުން އެޓޭކް ކުރާ ދަނޑިވަޅުތަކުގަ. އިސްމާއިލް މުހައްމަދު. އިބްރާހިމް ޝިޔާމް. ޝައްފާޒް. އިބްރާހިމް ޝިޔާމް މިފަހަރު ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ޝާފިއު އެ ބޯޅަ ދިފާއު ކުރެވޭތޯ މަސައްކަތް ކުރީ. އިބްރާހިމް ޝިޔާމް ރެފްރީއަށް އެޕީލް ކުރީ އެއީ ފައުލެއް ކަމުގައި ނަމަވެސް، ފައުލެއް ނޫން ކަމުގަ ރެފްރީ ނިންމަވާފަވަނީ. ޖަމީލް. އަދިވެސް ޖަމީލް. ވެލެންސިއާ ކުޅުންތެރިން މިހާރު މަތިން ކޮންމެސް ވަރަކަށް ކުޅެން ފަށައިފި. ގަލް ފްރެންޑްސް. ފަޒީލް. އޭނަ ކައިރިން އާމިރު ބޯޅަ ލިބިގަތީ. މަސައްކަތުގެ ރޭޓު ބައެއް ކުޅުންތެރިންގެ ތަންކޮޅެއް ދަށޭ ދަންނަވަން ޖެހެނީ. ހާއްސަކޮށް ބޯޅަ ލިބިގަންނަން ޖެހޭ ދަނޑިވަޅުތަކުގަ. ޝަފާޒް. އަޙްމަދު ސައީދު. ވިކްޓްރީ ޓީމުން ޝަފާޒް، އަޝްރަފް ލުތުފީ. މިފަހަރުވެސް ވެލެންސިއާ ކުޅުންތެރިން ބޯޅަ ލިބިގަތީ. ފަޒީލް ކުރިން އޭނަ ގޯލް ޖެހި ހިސާބު މި، މިފަހަރު ފޮނުވާލި ބޯޅަ ގޯލާ އަމާޒުނުވެ ދިޔައީ. ދެންމެ ޝޮޓް ނަގަން ފަޒީލް ގަސްތުކުރީ ތަންކޮޅެއް މަޑުން އޭނަ ފޮނުވާލެވުނީ ވެސް ގޯލާ އަމާޒު ނުވެ ބޯޅަ ދިޔައީ. އޭނަ ގޯލް ޖަހާފަވަނީ އެ ހިސާބުން ލިބުނު ބޯޅައެއްގަ. ކެމީ މާޗެލިން މުޚްތާރަށް ބުރަކުރި މިފަހަރު ވެސް އަލީ ޝަރީފް ބޯޅަ ބޭރުކޮށްލި. އެކަމަކު އެއަށްވުރެ ކުރިން ވިކްޓްރީ ކުޅުންތެރިން ފައުލް ކޮށްފައި ކަމުގަ ރެފްރީ ނިންމާފަވަނީ. ވެލެންސިއާ ޓީމުން ގަލް ފްރެންސް ކުރިއަށް ފޮނުވާލަނީ. އޭނައަކީ ހަންގޭރީ ކުޅުންތެރިއެއް. ސެމީ ފައިނަލްގަ ޕެނަލްޓީ ޖަހައިގެން ވީބީ އަތުން ވެލެންސިއާ މޮޅުވި މެޗުގަ އޭނަ ހުރީ ސަސްޕެންޑްވެފަ. ޝިނާޒް އޭނަ އޮފްސައިޑް. ޕްރެޒިޑެންޓްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލްގަ ކްލަބް ވެލެންސިއާއާ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ވަނީ މީގެ ކުރިން ގިނަ ފަހަރުތަކެއްގެ މަތިން ބައްދަލުކޮށްފަ. އޭގެ ތެރެއިން ގިނަ ފަހަރު ވިކްޓްރީ ކާމިޔާބު ހޯދާފަވަނީ. ފަޒީލް ޖެހި ގޯލް ދެންމެ ތިބޭފުޅުން އަނެއްކާވެސް ފެނިވަޑައިގަތީ. ވަރަށް ފަސޭހަ ގޯލެއް. މި ދެ ޓީމް ފައިނަލެއްގަ ބައްދަލު ކުރާ ކަމަށް ވަނީ ވިއްޔާމު ގިނަ އަހަރުތަކުގަ ގިނަ ލަނޑުތަކެއް ފެނިގެންދޭ. މުޚްތާރު އަޙްމަދު ސައީދު ވަރަށް ފަސޭހައިން އޭނަ ނައްޓާލި. ކެމީ މާޗެލިން އަދިވެސް މުޚްތާރަށް. މިފަހަރު އޭނަ ކެމީ މާޗެލިން އެތަނަށް އަރާނެ ކަމަށް ހުރަސް ނަގައިދިނީ. ޔާމީން. އަޝްރަފް ލުތުފީ މިފަހަރު ބޯޅަ ލިބިގަތީ. ފަޒީލް. އަސަދް. މިފަހަރު އަސަދް ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ގަލް ފްރެންސް އޭނަ ވައްޓާލި. ވެލެންސިއާ ކުޅުންތެރިންނަށް ދެންމެ ފުދޭވަރަކަށް ބުރަކޮށް މަސައްކަތް ކުރަން ޖެހުނު ވިކްޓްރީގެ ކައުންޓަ އެޓޭކް ހުއްޓުވުމަށްޓަކާ. އިބްރާހިމް ޝިޔާމް. އޭނަ ކައިރިން ޝާފީ ބޯޅަ ބޭރުކޮށްލާފަވަނީ. އިބްރާހިމް ޝިޔާމަކީ ވިކްޓްރީގެ ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް. އޭނަ ވަނީ މިހާތަނަށް ގައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލުގަ ފަސް ފަހަރެއްގެ މަތިން ކުޅެފަ. ޝަފާޒް. އަޝްރަފް ލުތުފީ. މިފަހަރު ވިކްޓްރީ ކުޅުންތެރިން ދެންމެ ކުރިއަށް އެރިއިރުގަ އޮފްސައިޑް މަގާމެއްގަ ތިބި. ކެމީ މާޗެލިން އޭނާ އަތުން ބޯޅަ ބޭރުވެފަ ވަނީ. ޝިނާޒް. އިސްމާއިލް އަނިލް. ވެލެންސިއާގެ ފަރާތުން ޖަމީލް ކުރިއަށް ފޮނުވާލި ބޯޅައަށް މާޗެލިން މަސައްކަތް މިކުރަނީ، އޭނަ އޮފްސައިޑް. ވިކްޓްރީ ކުޅުންތެރިން އޭނައަށް ފާރަލައިގެން ތިބޭވަރުން ވަރަށް ފަސޭހައިން އޭނަ އޮފްސައިޑް ވެސް ކޮށްލުވާ. ފުރަތަމަ ހާފް ނިމެން ބާކީ 4 މިނެޓް މިވަނީ. މިދިޔަ ވަގުތުކޮޅަށް ބަލާއިރުގަ ވިކްޓްރީއަށްވުރެ ވެލެންސިއާގެ ބައެއް ކުޅުންތެރިން، ހާއްސަކޮށް ވެލެންސިއާ ކުރިއަށް އަރަންޖެހޭ ދަނޑިވަޅުތަކުގަ އެމީހުންގެ ފޯވަޑުން ފުދޭވަރަކަށް ރަނގަޅަށް މަސައްކަތް ކޮށްފަވަނީ. އެހެންނަމަވެސް ޖުމްލަކޮށް ބަލާއިރުގަ ވިކްޓްރީ ޓީމު ރަނގަޅޭ ދަންނަވަން ޖެހެނީ، އެމީހުން އެއް ގޯލު ވެސް ކާމިޔާބު ކޮށްފަވަނީ. އިސްމާއިލް މުހައްމަދު، މުޚްތާރު ނަސީރު. ވެލެންސިއާ އެޓޭކް ކުރާއިރުގަ މިހާރު އެޓޭކް ކުރާ ކުޅުންތެރިންގެ އަދަދު މަދުވެގެން މައްސަލަ އެބަޖެހޭ. ގޯލްކީޕަރ އިމްރާން މުހައްމަދު މިފަހަރު ވެސް ބޯޅަ ލިބިގަތީ. ޝިނާޒް. އަދި ޝިނާޒް. މިފަހަރު އުމޭރު ފައުލް ކުރީ. އުމޭރަށް ރީނދޫ ކާޑު ރެފްރީ މި ދައްކަނީ. ޝިނާޒް ނައްޓާލަން އުޅުމުގެ ތެރޭގަ އުމޭރު ފައުލް ކުރީ. ކުޅުންތެރިން ރެފްރީއަށް އިޙްތިރާމް ނުކުރާ މައްސަލައަކީ ފަހަކަށް އައިސް ރާއްޖޭގެ ފުޓްބޯޅައިގަ ވަރަށް ބޮޑު މައްސަލައެއް. ވަކި ޓީމެއްގެ ކުޅުންތެރިއެއް ނޫން. ހުރިހާ ޓީމެއްގެ ކުޅުންތެރިންނަށް ބަލާއިރުގަސް އެ މައްސަލަ އޮވޭ. އެކަމަކު އެއީ ހުރިހާ ކުޅުންތެރިންގެ ތެރޭގަ އޮންނަ މައްސަލައެއް ނޫން. އެކި ކުޅުންތެރިން އެކި ވަގުތުތަކުގަ އެކި ގޮތްގޮތަށް ރެފްރީއަށް އިޝާރާތް ކުރަނީ. އުމޭރަކީ ޑިސިޕްލިން ރަނގަޅު ކުޅުންތެރިއެއް ގޮތުގަ މިހާތަނަށް ފާހަގަ ކުރެވެމުން އައި ކުޅުންތެރިއެއް. 23 އަހަރުން ދަށުގެ ގައުމީ ޓީމްގަ ވެސް އޭނައަކީ ޑިސިޕްލިން ރަނގަޅު ކުޅުންތެރިއެއް ގޮތުގަ ފާހަގަ ކުރެވިފަވަނީ. ވިކްޓްރީގެ ކެޕްޓަން ބޭންޑް ވެސް ބައެއް ފަހަރު އޭނައަށް ދޭ. އެއީ އޭނަގެ ޑިސިޕްލިންއާ ކުޅުމާ ހުރިހާ ކަމަކަށް ވެސް ބަލާފަ. ވެލެންސިއާގެ ޖެހުން ގަލް ފްރެންސް ކުރިއަށް ފޮނުވާލަނީ. ގަލް ފްރެންސް ނަގައިދިން ބޯޅަ މިފަހަރު ވެލެންސިއާ ކުޅުންތެރިންނަށް ޖަހަން ލިބުނު އެކަމަކު، ކުޅުންތެރިން މާބޮޑަށް ދުރުގަ ތިބުމުގެ ސަބަބުން އެ ބޯޅަ ބޭނުން ނުކުރެވި މިދިޔައީ. ނިޒާމް، ހާފް ނިމެން މި އަންނަނީ. ކޮބައިބާ މި ދެ ޓީމުން ގެންނަން ޖެހޭ ބަދަލުތަކަކީ ދެވަނަ ހާފަށް ނުކުންނައިރުގަ؟ ދަންނަވާނީ، މިހާރު ފުދޭވަރަކަށް ސެޓުލް ކޮށްނޭ ވެލެންސިއާ ގޭމް ކުޅެމުން އެދަނީ. މިހާރު ތަންކޮޅެއް ބޮޑަށް ވިކްޓްރީން ދެވަނަ ހާފް ނިކުންނައިރު ކޮންސެންޓްރޭޓް ކުރަންޖެހޭނެ ޓޫކިލޯ ހުއްޓުވަން. އޭނަ ފުދޭވަރަކަށް ރަނގަޅަށް އެތާ އައްމަޓީ ކައިރި މިހާރު ކުޅޭ. އޭނަ ވަރަށް ރަނގަޅު ޗާންސަސް ވެސް ކްރިއޭޓް ކޮށްދީފި. އަނެއްކާ ފުދޭވަރަކަށް ހަމަ ކްރޮސް ވެސް ކޮށްދީފި. ޔާމީން މިފަހަރު ފޮނުވާލި ބޯޅަ ގޯލް ކުރިމަތިން ހުރަސްވެގެން ދިޔައީ. ވަރަށް ރަނގަޅު ފުރުސަތެއް ވެލެންސިއާއަށް ދެންމެވެސް. ކޯނަރެއް. ދެންމެ ވެލެންސިއާ ޓީމުން ޖަމީލް ދެންމެ ބޯޅަ ކުރިއަށް ފޮނުވާލީ. އިމްރާން އަތުގަ ޖެހިފައި ބޯޅަ ބޭރަށް ދިޔައީ. ގައުމީ ފައިނަލްގަ ޖަމީލަކީ އާންމުކޮށް ލަނޑު ޖަހާ ކުޅުންތެރިއެއް. ގަލް ފްރެންސް. އޭނަ ނަގައިދިން ބޯޅަ އިމްރާން ދިފާއު ކުރީ. ޔާމީން. މިފަހަރު ރަނގަޅަށް އޭނަ ނައްޓާނުލެވުނީ. ދެންމެ ވަރަށް ވިސްނުން ތޫނުކަމާއެކީގަ ކުޅެން ޖެހޭ ބޯޅައެއް. ޔާމީން މިފަހަރު ފައުލް ކުރީ. ވިކްޓްރީ ޓީމުން ފަޒީލް މި މެޗް ކުޅެމުން މިދަނީ ވެސް ކޮންމެސް ވަރެއްގެ އަނިޔާއެއްގަ ހުރެގެން. ދެންމެ ޔާމީން ކުރީ އެއްގޮތަކުން ބަލާކަމަށް ވަނީ ވިއްޔާމު ޕްރޮފެޝަނަލް ފައުލެކޭ ދަންނަވަން ޖެހެނީ. އޭނަ ގައިން ފަޒީލް ނައްޓާލާފިކަމަށް ވަނީ ވިއްޔާމު ދެން ވެލެންސިއާ ކުޅުންތެރިންނަށް ފަޒީލް ހުއްޓުވުމަކީ ފުދޭވަރަކަށް އުނދަގޫ ކަމަކަށް ވެގެން ދާނެ. އެއީ ބާކީ އެންމެ ޑިފެންޑަރެއް ހުރީ. އަޙްމަދު ސައީދު. އޭނަ ނަގައިދިން ބޯޅަ ވެލެންސިއާ ކުޅުންތެރިން ދިފާއު ކުރީ. އަދިވެސް އަޙްމަދު ސައީދު. އިސްމާލް މުޙައްމަދު. މިރޭ އިސްމާލްގެ ރޯލް ތަންކޮޅެއް ކުޑަކޮށް އަދި ފެނިގެން ދަނީ. އިތުރު ވަގުތުގެ 2 މިނިޓް ބަދަލު ރެފްރީ މި ދެއްކެވީ. މިފަހަރު ގޯލް ކީޕަރ އާދަމް މުނާޒް ދިފާއު ކުރަން އުޅުމުގެ ތެރޭގަ ވިކްޓްރީ ކުޅުންތެރިން އޭނައަށް ފައުލުކޮށްފަ މިވަނީ. ގޯލް ކީޕަރ ބައެއް ސިޓުއޭޝަންތަކުގަ ފުދޭވަރަކަށް ރަނގަޅަށް މަސައްކަތް ކުރަމުން އެބަދޭ. އެކަމަކު އޭނާ އަތުން ވަން ގޯލަކީ އެއީ ހަމަ ގައިމުވެސް ވެލެންސިއާއަށް ފަސޭހަ ކުރެވޭނެ ފާރުގަނޑެއް ނޫން. އިތުރު ގޯލެއް ޖަހައިގެން މެނުވީ. މުޚްތާރު ނަސީރު، ޔާމީން. މިފަހަރުވެސް ޔާމީން ކުރިއަށް ދާން އުޅުމުގެ ތެރޭ ވިކްޓްރީ ކުޅުންތެރިން ފައުލް ކުރީ. ނިޒާމް، ވިކްޓްރީގެ ފައުލްތައް ފުދޭވަރަކަށް ގިނަ ނޫންބާ؟ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ނުރައްކާ ހިސާބުން ޑޭންޖަރ ޒޯނުން އަދި ފައުލްތައް އާންމުގޮތެއް ގޮއްސަ މިހިރީ. މި ހިސާބުން މާ ގިނަ ފްރީ ކިކް ލިބުން މިހިކީ ރަނގަޅު ކަމަކަށް ނުވާނެ. ފުދޭވަރަކަށް ރަނގަޅު އެމީހުންގެ ފްރީ ކިކް ސްޕެޝަލިސްޓެއް ގަލް ފްރެންސް އެއް. އޭނަގެ ފްރީ ކިކްތައް ހިސާބުން މާ ގިނަ ލިބެން ފަށާފި ކަމަށް ވެއްޖާ އޭނަ ކޮންފިޑެންސްގެ ހިސާބުން ސްކޯ ކުރުން ވަރަށް ބޮޑަށް އެކަށީގެންވޭ. ދެން ރޭޓަށް ބަލާއިރު ހަމަ ފުދޭވަރަކަށް ހައި ރޭޓް. އެހެންނަމަވެސް ވެލެންސިއާ ކުޅޭ ގޭމަށް ބަލާފަ އޭތި ސްޓޮޕް ކުރަން ހަމަ މަޖުބޫރު ފައުލްތަކެއް ގާތްގަނޑަކަށް ވިކްޓްރީން ކުރަމުން މިދަނީ. ޔާމީން، ރިލްވާން. އޭނަ ނަގައިދޭން މަސައްކަތް ކުރި ބޯޅަ ކޯނަރަކަށް ބޭރުވި. ވެލެންސިއާ އެޓޭކް ކުރާއިރުގަ މިހާރު ފެނޭ ޖަމީލް ވެސް ކޮންމެސް ވަރަކަށް ކުރިއަށް އަރައިގެން މަސައްކަތް ކުރަމުން ދާތަން. ވިކްޓްރީ ޓީމުން ގޯލްކީޕަރ އިމްރާން މުހައްމަދު ވަރަށް ރަނގަޅު ސޭވްތަކެއް މިހާތަނަށް ކޮށްފި. ގަލް ފްރެންޑްސް، އެލެކް ނޯބަޓް. އޭނަ ބޮލުން ޖެހިއިރުގަ ރެފްރީ މިވަނީ ފުރަތަމަ ހާފް ނިމުނު ކަމުގަ ނިންމަވާފަ. ދެން މި ކޮންމެސް ވަރަކަށް ކުޅުންތެރިންގެ މެދުގަ ހިތްހަމަނުޖެހުންތަކެއް އުފެދިފަ ވަނީ. ވެލެންސިއާގެ މާޗަލީންނާ ވިކްޓްރީގެ ބައެއް ކުޅުންތެރިންނާ ދެމެދުގަ މައްސަލަ ޖެހިފަ ވަނީ. ދެންމެ ރެފްރީ ކަށިގަނޑު ފުމުނު ފަހުން ވެލެންސިއާ ކުޅުންތެރިން ޖެހި ބޯޅަ ގޯލް ތެރެއަށް ވައިން ކަމަށް ބައެއް ކުޅުންތެރިން ކޮންމެސް ވަރަކަށް އެޕީލް ކުރަމުން ދިޔަ. އެހެންނަމަވެސް ރެފްރީ ކަށިގަނޑު ފުމުނު ފަހުން އޭގެ ފަހުން ކުޅުންތެރިން މެދުގަ މައްސަލަތައް ޖެހިފަ ވަނީ. މި މައްސަލައަށް ރެފްރީ ނިޔާ ކަނޑައަޅާނީ ކޮން ގޮތަކަށް ކަމެއް ހަމަގައިމުވެސް އަޅުގަނޑުމެންނަށް އަދި ދަންނަވަން ދަތި. އެހެންނަމަވެސް ކޮންމެސް ވަރެއްގެ ނިޔާތަކެއް ކަނޑައެޅުމަކީ އެކަށީގެންވާ ކަމެއް. ރެފްރީއަށްވެސް އެ މަންޒަރު މާ ރަނގަޅަށް ފެނިފައެއް ނުވޭ. އެއީ ރެފްރީ ހުރީ ކުޅުންތެރިންނަށް ފުރަގަސް ދީގެން ފުރަތަމަ ހާފް ނިންމާލާފަ. އެހެންނަމަވެސް އެސިސްޓެންޓް ރެފްރީ މުހައްމަދު ފަރީދަށް އެ މަންޒަރު ވަރަށް ރަނގަޅަށް ފެންނާނެ. އެހެންވެ، އޭނަޔާ މަޝްވަރާ ކުރަން ރެފްރީ މިހާރު މި ނިންމަވާފަ ވަނީ. ކުޅުންތެރިން ދުރަށް ދާން އަހުމަދު އަމީޒް އިޝާރާތް މި ކުރައްވަނީ އެހެންވެގެން. އިތުރު ނިޔާއެއް ކަނޑައެޅުމެއް ނެތި ފުރަތަމަ ހާފް ނިންމާލަން ރެފްރީ ވެސް މި ނިންމެވީ. މި ހިސާބުން ފުރަތަމަ ހާފް ނިމުމާއެކީގަ ދެވަނަ ހާފް ފެށެންދެން އަޅުގަނޑުމެން ޓީވީއެމްގެ ސްޓޫޑިއޯއަށް ބަދަލުކޮށްލާނަން. ވެލެންސިއާ ޓީމު މުޚްތާރު. އޭނަ ކުރިއަށް ފޮނުވާލަން އުޅުމުގެ ތެރޭގަ ބޯޅަ ބޭރުވި. 1-0ގެ ލީޑަކީ ވިކްޓްރީއަށް ވެސް ހަމަޖައްސާލައިގެން އޮވެވޭނެ ލީޑެއް ނޫން. ނުވަތަ އެމީހުންނަށް ވެސް މި ލީޑާއެކީގަ ފަރުޖައްސާލެވޭކަށް ނެތް. އަދި ބުރަކޮށް މަސައްކަތް ކުރަން އޮތީ. 1-0ގެ ލީޑަކީ ފުޓްބޯޅައިގެ ގިނަ ފަރާތްތަކުން ދެކޭ ގޮތުގަ ލީޑެއް ނޫން. ހާއްސަކޮށް މިކަހަލަ ބޮޑު ފައިނަލެއްގަ. ވެލެންސިއާއަށް މިރޭ އެންމެ ބޮޑަށް ދިމާވަމުން ދަނީ އަނިޔާގެ މައްސަލަ. މުޚްތާރު ނަސީރު ދެންމެ ވެއްޓުނު ކަމުގަ ވީނަމަވެސް، އިތުރު ފަރުވާއަކާ ނުލާ ކުޅުމާ ބައިވެރިވަނީ. ފަޒީލް. އިސްމާލް މުހައްމަދު. އިސްމާލް ނަގައިދިން ބޯޅަ އާމިރު ދިފާއުކުރީ. އެޓޭކްގަ ވިކްޓްރީގެ ކުޅުންތެރިންގެ އަދަދު ތަންކޮޅެއް މަދުކޮށް ފެނިގެންދަނީ. ޝިނާޒް. ރިލްވާން. މާޗެލީނަށް. އޭނަ ދޫކޮށްލީ މުޚްތާރަށް. އަހުމަދު ސައީދުގެ ނައްޓާ މުޚްތާރު އޭރިއާ ތެރެއަށް މި ވަންނަނީ. މުޚްތާރު ނަގައިދިން ބޯޅަ އެފަހަރު މާޗެލީން ގޯލް ތެރެއަށް ފޮނުވާލެވޭތޯ މަސައްކަތް ކުރީ. އޭނަ ޖައްސާލި ބޯޅަ ގޯލް ތެރެއަށް ވަންނަވަރެއް ނުވި. އެހެނިއްޔާ ކޮންޓްރޯލް ކުރެވުނީ އެ ބޯޅަ. ނިޒާމް، މިހާ ފެށިގެން ވެސް ހަމަ އޭނަގެ ނުރައްކާތެރިކަން ވިކްޓްރީއަށް ކުރިމަތިލާން މި ޖެހެނީ. ދެންމެ އެދިޔަ ބޯޅަ އިމްރާން އަތުން ވެސް އާޗަރީން އެތަނަށް ހުރަސްކޮށް އެ ދުވި، ބޯޅައަށް ދުވި ދުވުން. ދެން ރިލްވާން އަޅުގަނޑު ދަންނަވާނީ ހަމަ އޭނަ އެރިފަހުން ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ޕާސްތަކެއް، ލޯންގް ޕާސްތަކެއް ޓީމުގެ ދެ ސައިޑަށް ދެމުން އެބަދޭ. އަދި އޭގެ ބޭނުން ވަރަށް ރަނގަޅަށް މުހުތާރު ހިފަމުން އެބަ ގެންދޭ. ހަމައެކަނި މިހާރު ވެލެންސިއާ ނައިސް އިން އެއްޗަކީ ގޯލެއް، ސްކޯއެއް މަދުވެފަ މި އިންނަނީ. ވެލެންސިއާގެ އެންމެ ފަހަތުން ކުރިއަށް ފޮނުވާލަނީ ކެޕްޓަން ޖަމީލް. އާންމުކޮށް ގޯލްކީޕަރ ޝިމޯ ހުންނައިރުގަ ފަހަތުން އޭނައަކީ ކުރިއަށް ފޮނުވާލާ ކުޅުންތެރިއެއް. މުޚްތާރް. މިފަހަރު ސަމުސެދުގެ ނައްޓަން އޭނަ މަސައްކަތް މިކުރަނީ. މުޚްތާރް ތިރިތިރިން ނަގައިދިން ބޯޅަ އިސްމާއިލް އަނިލްއަށް. އިސްމާއިލް މުހައްމަދު. އިސްމާއިލަކީ ވެސް ގައުމީ ފައިނަލަށް ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. މިފަހަރު ގަލް ފްރެންސް ބޯޅަޔާއެކީ ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގައި އޭނަ ފައުލްކޮށްފަ ވަނީ. ހަންގޭރީ ކުޅުންތެރިއެއް ގަލް ފްރެންސަކީ. ވެލެންސިއާގެ ހަންގޭރީ ދެ ކުޅުންތެރިންނާ ކެމަރޫން ކުޅުންތެރިއެއް ބިދޭސީ ކުޅުންތެރިންނަށް ކުޅެމުން ދަނީ. އަސަދް. އަދިވެސް އަސަދް އޭނަ ގޯލަށް ފޮނުވާލި ބޯޅަ ކީޕަ މުނާޒް ލިބިގަތީ. ކެމީ މާޗެލިން އޭނަ ބުރުކުރިން އަނިލް މި ފަހަރު ޖަހަން އުޅުމުގެ ތެރޭގަ ފައުލް ކުރީ. ވެލެންސިއާއަށް މިހިސާބުން ލިބޭ ކޮންމެ ހިލޭ ޖެހުމެއް އެމީހުން އެޓޭކަށް ބަދަލުކޮށްލާ. މިރޭގެ މެޗް ބައްލަވާލެއްވުމަށް ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ވެސް ވަޑައިގެން އިންނެވި. މީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވާދައިގެ ތައްޓަށް ކުޅެވޭ ގައުމީ ފުޓްބޯޅަ މުބާރާތް. ވެލެންސިއާގެ ޖެހުން ގަލް ފްރެންސް. މުޚްތާރަށް ދެވެން އޭނަ ކުރިއަށް ފޮނުވާލީ. ވިކްޓްރީ ޓީމުން ގޯލްކީޕަރ އިމްރާން އެކަހަލަ ކޮންމެ ބޯޅައެއްގަ އޭނަގެ ތަޖުރިބާ ބޭނުންކުރެވޭތޯ މަސައްކަތް ކުރޭ. ގަލް ފްރެންސް ބޯޅަ ލިބިގެން އިރުގަ ވެލެންސިއާ ކުޅުންތެރިން ފައުލްކޮށްފަ ވަނީ. އެއީ ރިލްވާން. ރިލްވާނަށް ރީނދޫ ކާޑު ރެފްރީ މި ދެއްކީ. ވެލެންސިއާގެ ރިލްވާން ވަހީދަކީ ވަރަށް ޒުވާން ކުޅުންތެރިއެއް. މިދިޔަ އަހަރު އޭނަ ވެލެންސިއާ ޓީމުގަ ފާހަގަކުރެވެން ފެށި. ފުޓްބޯޅަ ދަނޑުގަ ބޮޑަށް މަޝްހޫރުވެފަ ވަނީ ކާކާގެ ނަމުން. ރާއްޖޭގެ 19 އަހަރުން ދަށުގެ ގައުމީ ޓީމާއެކީގަ މިދިޔަ އަހަރު ރާއްޖޭން ބޭރުގައި މުބާރާތުގައި އޭނަ ވަރަށް ރަނގަޅަށް ކުޅެފަ އޮތް. އަސަދް އޭނަ ކައިރިން ޝިނާޒް ބޯޅަ ލިބިގަތީ. އާމިރު ނައްޓަން އުޅުމުގެ ތެރޭގަ އަސަދު ދެވަނަ ފަހަރަށް ލިބިގެން ނަމަވެސް، ވެލެންސިއާގެ އެންމެ ފަހަތަށް މިކުޅެނީ އެލެކް ނޯބަޓް. އޭނަގެ ތަޖުރިބާއާއެކީގަ ބޯޅަ ލިބިގަތީ. އާމިރު، ޔާމިން، ރިލްވާން. އަދިވެސް ޔާމިން. ކެމީ މާޗެލިން. މުޚްތާރު މި ހުސްވަނީ. ތިރިތިރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ އިސްމާއިލް އަނިލް ލިބިގަތީ. ފަޒީލް. ފަޒީލް މިފަހަރު ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ޝާފިއު އޭނަ ގައިގަ ހިފެހެއްޓި. އެކަމަކު ފަޒީލް ފައުލްކޮށްފައި ކަމުގަ ރެފްރީ ނިންމަވާފަ ވަނީ. ވިކްޓްރީގެ ކޯޗް އަލީ ސުޒޭން ވެސް އެކަމާ ކޮންމެސް ވަރަކަށް ހިތްހަމަނުޖެހިފަ މިހާރު މިހުރީ. ދެންމެ ޝާފިއު ފުރަތަމަ ފަޒީލް ހިފަހައްޓަން މަސައްކަތް ކުރީ. ފަހުން ފަޒީލް ފައުލް ކުރީ ކަމުގަ ރެފްރީއަށް ފެނިފަ ވަނީ. އަހުމަދު ސައީދު ދިފާއު ކުރަން ޖެހޭ ބޯޅަ މިފަހަރު ވެލެންސިއާ ކުޅުންތެރިންނަށް ލިބެން މިދަނީ. ޝިނާޒް. ޔާމިން. ރިލްވާން. ޝައްފާޒް ބޯޅަ ލިބިގަތީ. ވެލެންސިއާގެ މެދުތެރޭ ކުޅޭ ކުޅުންތެރިންގެ މަސައްކަތުގެ ރޭޓް ފުދޭވަރަކަށް ރަނގަޅު. ޝިނާޒް. އަދިވެސް ޝިނާޒް. އުމޭރު މިފަހަރު ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލި. މި ހާފުގަ ވެލެންސިއާގެ ދެފަރާތުގެ ދެ އަރިމަތި ބޭނުން ކުރަން އެމީހުން ވަރަށް ބޮޑަށް މަސައްކަތް އެބަ ކުރޭ. ޝިނާޒް އަދި ޓޫކިލޯގެ ބޭނުން. އެއީ ވެލެންސިއާގެ އަރިމައްޗަށް ކުޅޭ ދެ ކުޅުންތެރިންނަކީ. ކޯނަރުތަކާ ހިލޭ ޖެހުންތަކުގަ ވިކްޓްރީ ކުޅުންތެރިން އެންމެ ސަމާލުވާނީ ވެލެންސިއާގެ 12 ނަންބަރު ކެމީ މާޗެލީނަށް. ގަލް ފްރެންސް ނަގައިދިން ބޯޅަ މިފަހަރު އަނިލް ދިފާއު ކުރި. މުޚްތާރު. މިފަހަރު ވެސް އަނިލް. މުޚްތާރު ފައިގަ ޖައްސާފަ ބޯޅަ ބޭރުކޮށްލި. މުޚްތާރަކީ ސާފް ޗެމްޕިއަންޝިޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލްގަ ރާއްޖެއަށް ތަށި ހޯދަދޭން އިންޑިއާ ކޮޅަށް ލަނޑު ޖަހައިދިން ކުޅުންތެރިޔާ. ވެލެންސިއާ ޓީމް އެންމެ ބޮޑަށް ބިނާވެފަ އޮންނަ އެއް ކުޅުންތެރިޔަކީ ވެސް އޭނަ. އެފަހަރު އިސްމާއިލް ކައިރިން ރިލްވާން ބޯޅަ ލިބިގަތީ. ކެމީ މާޗެލިން، އިސްމާއިލް އަނިލް ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް އޭނަ. ދެންވެސް ބޯޅަ ލިބިގަތީ. ވިކްޓްރީ ޓީމުން އިސްމާއިލް މިރޭ މި ހުންނަނީ ތަންކޮޅެއް ބޮޑަށް އޭނަގެ އަސްލު ކުޅުން ނުދެއްކި. ޔާމީން. އަދިވެސް ޔާމީން. ފަޒީލް މިފަހަރު ބޯޅަ ލިބިގަތީ. ތަންކޮޅެއް ލަސްވީ ދެންމެ ޔާމީން. ޝަފާޒް، އިސްމާއިލް މުހައްމަދު. ފަޒީލަށް. އެއަށްވުރެ ކުރިން ގަލް ފްރެންޑްސް ވެލެންސިއާ ކުޅުންތެރިންނަށް ބޯޅަ ހޯދައިދިނީ. ވެލެންސިއާއިން މުޚްތާރު މި ހުސްވަނީ. މުޚްތާރު މުޅިން ހުސްކޮށް މިހިރީ. އަދިވެސް މުޚްތާރު ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވަދެގެން ވެލެންސިއާ ސްކޯ މި ކުރީ. ދެވަނަ ހާފް ފެށުމާއެކީގަ ވެލެންސިއާއިން ހަމަ އެއްވާނެއްގަ އެޓޭކް ކުރަމުން ދިޔައީ. އެމީހުން ސްކޯ މި ކުރީ. ހަމަ އެއްވާނެއްގަ ސްކޯ ކުރަމުން ގޮސް ވެލެންސިއާ ސްކޯ މި ކުރީ. އެމީހުންގެ ދެފަރާތުގެ ދެ އަރިމަތި އެމީހުން ބޭނުން ކުރީ. ނިޒާމް ކިހިނެއްބާ؟ އަސްމިން އަޅުގަނޑު ކުރިންވެސް ދެންނެވިން، މުޚްތާރަށް އެ ލިބޭ ބޯޅަތަކުގަ އޭނަ ވަރަށް ނުރައްކާ ކުރޭ. ވިކްޓްރީން ދެވަނަ ހާފަށް ނިކުންނައިރު ވަރަށް ބޮޑަށް އެތަނަށް ވިސްނަން ޖެހޭނެ. އެ ގޮތުން އޭނަ މި ހާފްގަ ލިބުނު ތިންވަނަ ބޯޅަ އެދިޔައީ ގޯލަކަށް ބަދަލުވެގެން. އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް ބޮޑަށް ފަރުވާ ކުޑަކޮށްލެވިފައި، ބޮޑު ހަމަ ފުރަތަމަ ނިމެންދިޔައިރުއްސުރެ ހަމަ ވިކްޓްރީގެ ޑިފެންސް ލައިނުން ފެންނަމުން ދިޔަ ހަމަ ބާގަނޑެކޭ. އެ ބާގަނޑު އަޅުގަނޑު ހީކުރިން ދެވަނަ ހާފްގަ ނިކުންނައިރު ވިކްޓްރީން ފޫ ބައްދައިގެން ނިކުންނާނެ ކަމަށް. ނިޒާމް، އަޅުގަނޑުމެންނަށް އެ ފެނޭ ވިކްޓްރީގެ ވާތްފަރާތު އަރިމައްޗަށް ބަލާއިރުގަ މިރޭ އިސްމާއިލް އޭނަގެ ބެސްޓް ފޯމެއްގައެއް ނޫން ކުޅެމުން ދަނީ. މި ހާފްގަވެސް އޭނައަށް ލިބުނު ގިނަ ބޯޅަތަކާއެކީ ކުރިއަށް ނުދެވި އުޅުނު މަންޒަރު ފެނުނު. އަނެއްކޮޅުން އަހުމަދު ސައީދު ބީޓުކޮށްފަ މުޚްތާރު ދާކަން ފުރަތަމަ ހާފްގަވެސް ނިޒާމް ފާހަގަކުރި. ވިކްޓްރީން އެތަނަށް ބަދަލު ގެނެސްފާނެބާ ނުވަތަ އެމީހުން ކިހިނެއްބާ އެކަން އިމްޕްރޫވް ކުރާނީ؟ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު ހަމަ ބޮޑަށް ލަފާކުރަނީ މި ހިސާބުން ދެން ސުޒޭން އޭނަގެ އެޓޭކިން ޓޫލް އަދުހަމް މިދިޔަ ދެ މެޗުގަވެސް ވަރަށް ރަނގަޅަށް ޕަރފޯމްކޮށް ސްކޯކޮށްފަވާ ކުޅުންތެރިއެއް. އޭނަ ނެރެފާނެ ކަމަށް ހަމަ ވަރަށް ބޮޑަށް އުއްމީދު ކުރޭ އިސްމާއިލްގެ ބަދަލުގަ. ވެލެންސިއާއިން ޖަމީލް، ޝިނާޒް. ވެލެންސިއާގެ ދެ ހަތިޔާރަކީ މާޗެލީނާ ޓޫކިލޯ ކަމުގަ ވިކްޓްރީގެ ކޯޗް ސުޒޭން ވެސް ފާހަގަކުރަމުން ދިޔައީ. އެއީ ވެލެންސިއާގެ ކޯޗު ވެސް ކަންބޮޑުވާ ކަމަކަށް ނުވި. އޭނަ ވެސް އެވައްކަން ފާހަގަކޮށްފަ ވަނީ. އެހެންނަމަވެސް މާޗެލީންގެ ބޭނުން ވެލެންސިއާއިން ނުހިފުމާއެކީގަ އެމީހުން ވަނީ މުޚްތާރުގެ ބޭނުން މި ހާފުގަ ވަރަށް ރަނގަޅަށް ކޮށްފަ. މިފަހަރު ވެލެންސިއާ ކުޅުންތެރިން ފައުލް ކުރި. ރާއްޖޭގެ ކުޅޭ އެންމެ އިސްކޮޅުން ދިގު ކުޅުންތެރިޔަކީ ވެލެންސިއާގެ ކެމީ މާޗެލީން. އޭނާ އަތުން ގިނަ ކުޅުންތެރިންނަށް ފައުލް ކުރެވޭ. އަދި އެހެން ކުޅުންތެރިންނަށް އޭނައަށް ވެސް ވަރަށް ގިނަ ފައުލް ކުރެވޭ. ފަޒީލް އަސަދަށް ލިބުމުގެ ކުރިން ފަހަރުވެސް ވެލެންސިއާ ކުޅުންތެރިން ކުރިއަށް ފޮނުވާލި. އަހުމަދު ސައީދު. އަދިވެސް އަހުމަދު ސައީދު. ބޯޅަ ބޭރުވި ކަމަށް ނިންމައި ވެލެންސިއާގެ ގިނަ ކުޅުންތެރިން ތިބި. އަދިވެސް އަހުމަދު ސައީދު. ފަޒީލަށް. އެލެކް ނޯބަޓް. ވެލެންސިއާ ކުޅުންތެރިންނަށް މިހާރު ޕްރެޝަރ ކުރިމަތިވެގެން މިއުޅެނީ. އިބްރާހިމް ޝިޔާމް އޭނަ ނައްޓާލަން އުޅުމުގެ ތެރޭގަ ގަލް ފްރެންޑްސް ފައުލް ކުރި. ވިކްޓްރީއަށް ވަރަށް ރަނގަޅު ހިސާބަކުން ޖެހުން ލިބިފަ މިއޮތީ އެމީހުން ސްކޯ ކުރަން. ވިކްޓްރީ ޓީމުން މިހާރު ކުޅުންތެރިޔަކު ބަދަލު ކުރަނީ. ފައިބަނީ އަހުމަދު ސައީދު. އޭނަގެ ބަދަލުގަ ފަރީދު މުހައްމަދު ކުޅެން މި ނުކުންނަނީ. ފަރީދަކީ ވިކްޓްރީގެ ފުރަތަމަ 11ގެ މި ފަހަކަށް އައިސް ކުޅޭ ކުޅުންތެރިއެއް. އެކަމަކު މިރޭ އޭނަ ސްޓާޓް މި ކުރީ ބެންޗުން. ވިކްޓްރީގެ ޖެހުން ފަޒީލް ކުރިއަށް ފޮނުވާލަނީ. މީ އޭނަގެ ސްކޯރިން އޭރިއާއެކޭ ދަންނަވަން ޖެހެނީ. މި ހިސާބުން ލިބޭ ބޯޅަ އޭނަ ވަރަށް ރަނގަޅަށް ނިންމާލާ. މި ސީޒަނުގެ ފުރަތަމަ މެޗުގަ ނުވަތަ ސީޒަން ހުޅުވި މެޗުގަވެސް ވިޔަންސާ ކޮޅަށް އޭނަ ގޯލް ޖެހީ މި ހިސާބުން ލިބުނު ބޯޅައެއްގަ. ފަޒީލް އޭނަ ގޯލްގެ ކަނާ އަމާޒުކޮށްފަ ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ކޯނަރަކަށް ބޭރުމިވި. 23 ނަމްބަރު ޖޯޒީގަ އިބްރާހިމް ފަޒީލް ކުޅަމުން މިދަނީ. އެކަމަކު އޭނަގެ ގޯލްތަކުގެ އަދަދު 23އަށް ބަދަލުކޮށްލުމުގެ ފުރުސަތު ލިބޭނީ މިރޭގެ މެޗުގެ އެކަނި. މިހާތަނަށް އޭނަ ޖަހާފަވަނީ 20 ގޯލް މި ސީޒަނުގަ. އޭގެ ތެރޭގަ ރާއްޖޭގެ ގައުމީ ޓީމަށް އޭނަ ޖަހައިދިން ތިން ގޯލް ވެސް ފާހަގަކޮށްލަން ޖެހޭ. ފަރީދަށް. ފަރީދު ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ވެސް ގޯލް ތެރެއަށް ވަދެގެން ވިކްޓްރީ ސްކޯ މި ކުރީ. ވަރަށް މޮޅު ގޯލެއް. އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވިކްޓްރީ ކުޅުންތެރިންނަށް ކޯޗް ސުޒޭން ބުނެދީގެން ނުވަތަ އެމީހުންނަށް އެކަން އެނގިގެން އެމީހުން ޖެހި ގޯލެކޭ. ފުރަތަމަ ހާފުގަ ފަޒީލް ޖެހި ގޯލަކީ ވެސް ދުރުން ޖެހި ގޯލެއް. އެކަން ދަނެގެން ފަރީދު ޖެހި ގޯލެކޭ އަޅުގަނޑު ދަންނަވާނީ ދެންމެ އެއީ. ހަމަ ދުރުން ފޮނުވާލި ބޯޅައެއް، ވަރަށް ފަސޭހަ ބޯޅައެއް ގޯލް ތެރެއަށް ވަނީ. ނިޒާމް ކިހިނެއްބާ؟ މި މެޗުގެ ޑިސައިޑިން ގޯލު ބާ؟ އަދި މި ޑިސައިޑިން ގޯލަށް ނުވުން ވެސް އެކަށީގެންވޭ. މެޗުގެ ފުދޭވަރަކަށް ވަގުތު އަދި އެބައޮތް. އަދި ގާތްގަނޑަކަށް 30 މިނެޓު ބާކީ އެބައޮތް. އެހެންވެއްޖެ ކަމަށްވަންޏާ މި ޑިސައިޑިން ގޯލަށް ނުވުން އެކަށީގެންވޭ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ މިހާރު ދެން ވިކްޓްރީ ކުޅުންތެރިންނަށް ހަމަ ޔަގީނުން ވެސް ވަރަށް ބޮޑު ކޮންފިޑެންސެކޭ ލިބުނު. އެ ހިސާބުން އޮން ޓާގެޓަށް ކިރިޔާވެސް ބޯޅަ ގޮއްސި ކަމަށްވަންޏާ އޭތި ވަނުން ހަމަ ވަރަށް ކައިރިކަން. ވެލެންސިއާ ޓީމުން ގަލް ފްރެންޑްސް، ވެލެންސިއާގެ އިތުބާރު ކޮންމެސް ވަރަކަށް ގެއްލުވާލާނެ ގޯލެއް ގޮތުގަ އެ ގޯލް ހަމަގައިމުވެސް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. އެ ގޯލްކީޕަރެއްގެ އަތުން މިސްޓޭކް ހެދޭ ކަމަށް ވަނީ ވިއްޔާމު ޓީމުގަ ދެން ތިބި ކުޅުންތެރިންނަށް ހިތްވަރު ކުރަން ފުދޭވަރަކަށް ބޮޑަށް އުނދަގޫވެގެން ދާނެ. ކީޕަރު ދިފާއު ކުރަން ޖެހޭނެ ބޯޅައެއް ނުވަތަ އޭނައަށް އެންމެ ބޯޅައެއްވެސް ރަނގަޅު އެންމެ ބޯޅައެއްވެސް ދިފާއު ނުކުރެވި ދާ ކަމަށް ވަނީ ވިއްޔާމު ދެން ޓީމުގަ ދެން ތިބި ކުޅުންތެރިންނަށް ވަރަށް ބޮޑު ޕްރެޝަރތަކަކާ ކުރިމަތިލާން ޖެހޭނެ. އަސަދު. މިފަހަރު އަސަދު ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ފައުލް ކުރި. އާމިރު ނަގައިދިން ބޯޅަ މިފަހަރު ވެސް މާޗަލީން ލިބިގަންނަން އުޅުމުގެ ތެރޭގަ އޭނަ ފައުލް ކުރީ ކަމުގަ ރެފްރީ ނިންމަވާފަވަނީ. ވެލެންސިއާގެ ކުޅުންތެރިންގެ މޫނުމަތިން ހަމަގައިމުވެސް ނުތަނަވަސްކަމުގެ އަސަރު ފެންނަން އެބަހުރި މިހާރު. އެމީހުން ކޮޅަށް ވައިން ގޯލްތަކުގެ ސަބަބުން މި ސީޒަނުގަ ވެލެންސިއާ ކޮޅަށް މި ފަހަކަށް އައިސް ނުވަންނަ ކަހަލަ ގޯލްތަކެއް މިރޭގެ ފައިނަލް މެޗުގަ އެމީހުން ކޮޅަށް ވަންނަމުން މިދަނީ. އެކަމަކު ފާހަގަކޮށްލަން ޖެހޭ ހަމަ އެއާއެކީގަ އެމީހުންގެ އެއް ނަންބަރު ގޯލްކީޕަރ ހަސަން ރަމީޒް ޓިމޯ ވެސް މިރޭ ނެތްކަން. ވިކްޓްރީގެ ޖެހުން ކުރިއަށް ފޮނުވާލަން ވެލެންސިއާގެ ކުޅުންތެރިން އަދި ފުރުސަތު ނުދީ މިތިބީ. ފަރީދު މުހައްމަދު ގޯލް ޖެހީ ގާތްގަނޑަކަށް މި ހިސާބުން ލިބުނު ބޯޅައެއްގަ. އެހެންވެ، މި ބޯޅަ ވިކްޓްރީ ކުޅުންތެރިން ގޯލެއް ޖެހުމަކީ ވެސް ވަރަށް ގާތް ކަމެއް. ވިކްޓްރީ ޓީމުން އުމޭރު އޭނަ ސީދާ ގޯލަށް ފޮނުވާލީ. އޭނަ ވެސް ކީޕަރ ވަރަށް ރަނގަޅު މިފަހަރު. ނިޒާމް، މަތިން ދާ ބޯޅަތަކަށް ކީޕަރ ރަނގަޅީބާ ތިރިން ދާ ބޯޅަތަކަށް ވުރެ؟ އަޒްމީން ކުރީގަސް ދެންނެވިހެން، ރާއްޖޭގެ ފުޓުބޯޅަ ތާއީދު ކުރާ ގިނަ ބަޔަކަށް މި ކީޕަރު ފާހަގަކުރެވޭނެ ނިއުރޭޑިއަންޓާ ތޮއްޑޫ ސޯސަން ކުލަބާ ކުޅުނު އެފްއޭ ކަޕް މެޗުގަ. އެ މެޗުގަސް އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ނިއުރޭޑިއަންޓުން ދީ ހައި ބޯލްސްތަކަށް އޭނާ ފުދޭ ވަރަކަށް ޓައިމިން ރަނގަޅަށް ނިކުމެ ވަރަށް ރަނގަޅު ސޭވްތަކެއް ކޮށްފަ ހުރިކަން. އެހެންނަމަވެސް އެދުވަސް އޭނާ އަތުން ހަމަ ވަންނަން ދިމާވި ގޯލަކީ ހަމަ ކައިރިން ޖަހާލި ހަމައެކަނި ތިރިން ދިޔަ ބޯޅަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވުނީ ހައި ބޯލްސްތަކަށް މި ކީޕަރު ހަމަ ކޮންފިޑެންސެއް ފުދޭ ވަރަކަށް ޓައިމިން ވެސް ހަމަ ރަނގަޅޭ. އެކަމަކު ތިރިން ދާ ބޯޅަތަކަށް ވެސް އޭނަ އެބަޖެހޭ މިއަށްވުރެ ބޮޑަށް ހުޝިޔާރުވާން. އެހެންނޫން ކަމަށް ވަނީވިއްޔާ ވެލެންސިއާއަށް މޮޅުވާން އުނދަގޫވާނެ. ހަމަގައިމުވެސް މިހާރު ވިކްޓްރީ ކުޅުންތެރިންނަށް ދަސްވެފަ އޮންނާނީ ނުވަތަ އެމީހުންނަށް ޔަގީންވެފަ އޮންނާނީ އެމީހުން ތިރިން ޖަހައިފި ކަމަށް ވަނީވިއްޔާމު ކާމިޔާބު ވެދާނެކަން. އުމޭރު. އޭނަ ކައިރި ވެލެންސިއާ ކުޅުންތެރިން ބޯޅަ ލިބޭތޯ ވަރަށް ބޮޑަށް ހިތްވަރު ކުރި. އެލެކް ނޯބަޓް. އެންމެ ފަހަތުން ގޯލްކީޕަރ މުނާޒަށް. އިބްރާހިމް ޝިޔާމް. އަޝްރަފް ލުތުފީ. އެލެކް ނޯބަޓް. ގަލް ފްރެންޑްސް. ޔާމީން. އޭނަ މަސައްކަތް ކުރީ ޝިނާޒަށް ދޭންވެގެން. ވެލެންސިއާގެ މެދުތެރެއިން މުހައްމަދު އާރިފް ބަކާ ނެތްތަން ވަރަށް ބޮޑަށް އެބަ ދައްކާ. ކެމީ މާޗަލީން ބޯޅަ ލިބިގަންނަން އުޅުމުގެ ކުރިން އަނިލް ބޯޅަ ސާފުކޮށްލީ. އެތަނުން މާޗަލީނަށް ފައުލް ކުރެވިފައި، މާޗަލީން ގަސްތުގަ ކުރި ފައުލެއް ނޫން ދެންމެ. ވިކްޓްރީގެ އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔަކީ އިސްމާއިލް އަނިލް. އޭނަ ވަނީ މިހާތަނަށް ގައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލްގަ ވެސް ވަރަށް ގިނަ އަހަރުތަކެއްގަ ކުޅެފަ. 10 އަހަރު ގައުމީ ފައިނަލްގަ އޭނަ ވާދަކޮށްފަވޭ. މީ އޭނަގެ 11 ވަނަ ފައިނަލް. އޭނަ ގެއްލިފަވަނީ މިދިޔަ އަހަރުގެ ގައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް އެކަނި. އެހެން ހުރިހާ ފައިނަލެއް އޭނަ ވަނީ ކާމިޔާބުކޮށްފަ. އެވަރުގެ ތަޖުރިބާކާރު ކުޅުންތެރިޔަކު ނެތި ވިކްޓްރީއަށް މެޗު ފުރިހަމަ ކުރަން ވެއްޖެ ކަމަށް ވަނީ ވިއްޔާމު ކޮންމެސް ވަރެއްގެ އުނދަގޫތަކެއް ކުރިމަތި ވުމަކީ އެކަށީގެންވާ ކަމެއް. އެކަމާ ދޭތެރޭގަ ވިކްޓްރީ ޓީމުން އެންމެ ބޮޑަށް ވިސްނާނީ ކޯޗް އަލީ ސުޒޭން. 2-1ން ވިކްޓްރީ ކުރީގަ އޮތެއްކަމަކު ވެލެންސިއާގެ ސަޕޯޓަރުން ހިތްވަރު ދޫއެއް ނުކުރޭ. އެމީހުން ރީނދޫ ކުލައިގެ ޖޯޒީގަ ޓީމަށް ސަޕޯޓް ދެމުންދާ މަންޒަރު ފެނިގެން މިދަނީ. ގޯލްކީޕަރ އިމްރާން އަޙްމަދު ވިކްޓްރީގެ އެންމެ ފަހަތުން ކުރިއަށް ފޮނުވާލި. އިބްރާހިމް ޝިޔާމް. ފަރީދަށް. ފަރީދުގެ ފަހަތުން މިފަހަރު މުޚްތާރު ފައުލް ކުރި. މުޚްތާރަށް ދެންމެ ބޯޅަ ނުލިބޭނެކަން ޔަގީންވުމާއެކީގަ އޭނަ މަސައްކަތް ކުރީ ބޯޅަ ބޭރުކޮށްލަން. އެވަގުތު އޭނަ ފައުލް ކުރެވިފަ އޮތީ. ވިކްޓްރީގެ ޖެހުން ފަޒީލް ކުރިއަށް ފޮނުވާލަނީ. ފަޒީލް ގޯލް ކުރިމައްޗަށް ނަގައިދިން ބޯޅަ ކީޕަރ ދިފާއު ކުރީ. ރިލުވާން. ވެލެންސިއާގެ ކުރީގެ އެއްވެސް ކުޅުންތެރިޔަކު ނެތް. މުޚްތާރު. މުޚްތާރު ކައިރިން ބޯޅަ ހޯދަން ކުޅުމުގެ ތެރޭގަ މިފަހަރު ވެސް ފަޒީލް ފައުލް ކުރީ. ވެލެންސިއާއަށް އަނިޔާއާ ސަސްޕެންޝަންގެ މައްސަލަ ވަރަށް ބޮޑަށް ކުރިމަތިވެފައި ވަނީ. އަނެއްކޮޅުން ވިކްޓްރީއަށް މެޗު ނިންމާލުމުގެ ފުރުސަތު ވަރަށް ރަނގަޅަށް ލިބިފަ މިހާރު މިއޮތީ. އަނިލް. ގަލް ފްރެންޑްސް. މުޚްތާރު މިފަހަރު އޮފްސައިޑް. މި ސީޒަނުގަ ވިކްޓްރީއާ ވެލެންސިއާ ބައްދަލުކުރި މެޗުތަކަށް ބަލާއިރުގަ ދެ ޓީމު ވެސް ދާދި ހަމަހަމަކޮށް މޮޅުވެފަ ވަނީ. ދެ މެޗުން ވެލެންސިއާ މޮޅުވެ، ދެ މެޗުން ވިކްޓްރީ މޮޅުވެ، އަނެއް މެޗު އެއްވަރުވެފަ ވަނީ. މިއީ މި ދެ ޓީމު ކުރިމަތިލާ ހަވަނަ ފަހަރު. އަނެއްކޮޅުން ގައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލްގަ މި ދެ ޓީމު މިހާތަނަށް ބައްދަލުކޮށްގެން ވެލެންސިއާ މޮޅުވެފަ ވަނީ 1998 ވަނަ އަހަރު އެކަނި. އެންމެ ފުރަތަމަ މި ދެ ޓީމު ފައިނަލެއްގަ ބައްދަލުކުރީ 83 ވަނަ އަހަރު. އެފަހަރު 2-0ން ވިކްޓްރީ ކާމިޔާބު ކުރީ. މިފަހަރު މުޚްތާރަށް ވިކްޓްރީ ކުޅުންތެރިން ފައުލް ކުރުމުގެ ސަބަބުން އޭނައަށް ރީނދޫ ކާޑު މި ދައްކަނީ. އިސްމާއިލް މުހައްމަދު ވިކްޓްރީ ޓީމުން ފައުލް ކުރީ. ފަރީދު ކައިރިން މުޚްތާރު ބޯޅަ ލިބިގަތީ. އިސްމާއިލް އޭނަ ޓެކުލް ކުރީ. ވެލެންސިއާ ޓީމު ޖަމީލް. އެންމެ ކުރިން ކެމީ މާޗެލީނީ ބޮލުން ޖައްސާލި ބޯޅަ ޝިނާޒް ކުރިއަށް މިއެރީ. އުމޭރު ދެންމެ ވަރަށް ރަނގަޅުން ހުޝިޔާރުވެގެން ހުރި. ޔާމީން ތަންކޮޅެއް ލަސްވީ ދެންމެ އޭނަ ނައްޓާލަން އުޅުނުލެއް. އޭނަ ކައިރީގަ ދެންމެ މަސައްކަތް ކުރީ އަޝްރަފް ލުތުފީ. މި ދަނޑުގަ ކުޅޭ އެންމެ ތަޖުރިބާކާރު އެއް ކުޅުންތެރިޔާ އަޝްރަފަކީ ވެސް. ކެމީ މާޗެލީނީ ލިބުމުގެ ކުރިން އެފަހަރު ވެސް ކީޕަރ އިމްރާން ލިބިގަތީ. އިމްރާންގެ ޓައިމިން ވަރަށް ރަނގަޅު ދެންމެވެސް. ޝާފިއު. އެންމެ ފަހަތުން ކެޕްޓަން ޖަމީލް. މުޚްތާރު ބޮލުން ޖައްސާލި ބޯޅަ ވެލެންސިއާ ޓީމު މަސައްކަތް ކުރާނެ ކުޅުންތެރިޔަކު ނެތި ދެންމެ ދިޔައީ. ޝާފިއު. ޔާމީން. އަދި ޝާފިއު. މުޚްތާރަށް. އޭނަ ބަރަކުރިން ފަރީދު މިފަހަރު ބޯޅަ ލިބިގަތީ. އިސްމާއިލް އަނިލް. އަނިލް ސާފުކޮށްލި ބޯޅަ ބޭރަށް މިދިޔައީ. ވެލެންސިއާ ޓީމުން ޝާފިއު. ކެމީ މާޗެލީނީ. އޭނަ ބަރަ ކުރިން ގޯލްކީޕަރ އިމްރާން ބޯޅަ ހޯދުމުގެ ކުރިން މާޗެލީނީ ފައުލް ކޮށްފަ އޮތީ. މިރޭ ވިކްޓްރީ ކުޅުންތެރިން ވަރަށް ރަނގަޅަށް މާޗަލީން ކައިރީގަ މަސައްކަތް ކުރަމުން މިދަނީ. އަބަދުވެސް ދެ ކުޅުންތެރިން އޭނައަށް ފާރަލައިގެން ތިބޭ. ނިޒާމް، ވެލެންސިއާއަށް މިހާރު އެމީހުން ފަހަތުގަ އޮތުމާ އެކީގަ ބޭނުންވަނީ ކޮންކަހަލަ ބަދަލުތަކެއްބާ؟ އަޅުގަނޑު ދަންނަވާނީ މިހާރު އަޅުގަނޑަށް ވެލެންސިއާ ޓީމަށް ބަދަލެއް ގެންނަ ކަމަށް ވެއްޖެއްޔާމު ސިނާޒް ނޫނިޔާމު ޓީމު މެދުތެރޭ ކުޅެމުން މިދާ 11 ނަންބަރު ދެ ކުޅުންތެރިން ކުރެ ކޮންމެސް އެއް ކުޅުންތެރިއަކު އެތަނުން ފްރެޝް ކޮށްލުން އަޅުގަނޑަށް ފެނޭ. ސަބަބަކީ އެ ދެ ކުޅުންތެރިންގެ ފަރާތުން މާ ބޮޑު ކަންތައްތަކެއް މިހާރު ނުފެންނާތީވެ. އެހެންނަމަވެސް ދެން ކުރިއަށް އެ ކުޅޭ ތިން ކުޅުންތެރިން ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް އެބަ ޕަރފޯމް ކުރަމުންދޭ. ވެލެންސިއާ ޓީމުން ގަލް ފްރެންޑްސް މުޚްތާރު މާކް ކުރެވިފަ ހުރުމާއެކީގަ ޝާފިއުއަށް ދިނީ. ޝާފިއު. ކެމީ މާޗަލީން. މިފަހަރު މާޗަލީން ނައްޓާލުމާއެކީގަ ޝަފާޒް އޭނައަށް ފައުލް ކުރީ. މާޗަލީނަކީ އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް. އޭނަ ދެންމެ ބޯޅަ ލިބިގަތީ އޭނަގެ އިސްކޮޅުގެ ބޭނުންކޮށްގެން. ޝަފާޒަށް އެ ބޯޅަ ލިބިގަންނަން އުނދަގޫވީވެސް މާޗަލީންގެ އިސްކޮޅުގެ ސަބަބުންނޭ ދަންނަވަން ޖެހެނީ. އެހެންނަމަވެސް މާޗަލީން ޝަފާޒަށް ފައުލް ކޮށްފަ އެބަވޭ. ނިޒާމް، އެހެންނޫންބާ؟ އަޅުގަނޑު ދަންނަވާނީ މި މެޗުގެ ކުރީކޮޅުގަ އަމީޒް ވަރަށް ރަނގަޅަށް މާޗަލީން ގާތްގަނޑަކަށް މި ރާއްޖޭގެ ޑިފެންޑަރުންނާއެކު އޭނަ އާންމުކޮށް ކުރާ ފައުލެއް އޭނަގެ ދެއަތް ބޭނުންކޮށްގެން ކުޅުންތެރިންގެ ލޮލަށް އިނގިލި ކޮށްޕުން ނޫނީ މޫނުމަތީގަ އަތް ބޭންދުން. މީތި ވަރަށް ރަނގަޅަށް ފުރަތަމަ ފާހަގަ ކުރަމުން އައިސް ހަމަ ފުދޭވަރަކަށް އޭގެ ފައުލް ދައްކަމުން އައިސް. އެހެންނަމަވެސް މިހާރު އަމީޒް އަތުން މަޑުމަޑުން އަމީޒަށް ބްލައިންޑް ސައިޑްގަ ހުރެވޭތީ ކަންނޭނގެ. އަޅުގަނޑު ދަންނަވާނީ އެސިސްޓެންޓް ރެފްރީގެ އެހީތެރިކަން އޭނަ ނުލިބެނީއޭ މީޗީގަ. އެއީ ދެންމެގެސް އޭނަ ހުރެވުނީ ދެ ކުޅުންތެރިންގެ ފަހަތުގަ ހުރިއިރު ކުރިމައްޗަށް ލައިންގެ އާދިލް އޭތި ދެއްކިނަމަ އޭތި އެގޮތަށް ދާކަށް ނުޖެހޭނެ. ދެންމެ ހަމަ އަޅުގަނޑު ވަރަށް ރީއްޗަށް ފެނިގެން ދިޔަ މާޗަލީން ބޯޅަ ދަމުން ކުޅުންތެރިޔާގެ، ވިކްޓްރީ ކުޅުންތެރިޔާގެ މޫނުމަތީގަ އަތް ބާންދާ އެތަން. އޭނަ ވަރަށް ކުރާ ފައުލްއެއް. ޝާފިއު. މުޚްތާރު. އޭނަ މަސައްކަތް ކުރީ ރިލްވާނަށް ދޭން ވެގެން. ރިލްވާން ހުއްޓިގެން ހުރި އެތަނުގަ ވިކްޓްރީ ކުޅުންތެރިން ގިނައިން ތިބިވެސް ވެލެންސިއާގެ ބައެއް ކުޅުންތެރިންގެ ފަރާތުން ނިޒާމް ފާހަގަކުރި މިހާރު މަސައްކަތުގެ ރޭޓް ތަންކޮޅެއް ދަށްކޮށް ފެނިގެން ދަނީ. ހާއްސަކޮށް މެދަށް ކުޅޭ ކުޅުންތެރިން. އެންމެ ފަހަތުން ޖަމީލް. އެންމެ ފަހަތަށް ކުޅޭ ކުޅުންތެރިޔާ ކުރިއަށް މިއެރީ ޝިނާޒް. ޔާމީނަށް. ޔާމީނު ނަގައިދިން ބޯޅަ މިފަހަރު މާޗަލީން ކުރިއަށް ފޮނުވާލީ. އެހެންނަމަވެސް ގޯލް ކުރިމަތިން ހުރަސްވެގެން އެ ބޯޅަ ދިޔައީ. މިރޭ މާޗަލީންގެ ނަސީބު ރަނގަޅެއް ނޫނޭ ދަންނަވަން ޖެހެނީ. އޭނައަށް ގޯލް ޖަހަން ވެސް ފުރުސަތު ލިބިއްޖެ. އެކަމަކު އަދި ކާމިޔާބު ނުވެ މިދަނީ. ވިކްޓްރީގެ އެއް ކުޅުންތެރިޔަކު މިހާރު ވެސް ވެއްޓިފަ މިއޮތީ. ވެލެންސިއާގެ ޔާމީން ދެންމެ ނަގައިދިނީ. ވެލެންސިއާ ޓީމު މިހާރު ކުޅުންތެރިޔަކު ބަދަލުވެސް ކޮށްފަ މި ވަނީ. ކުޅެން ނުކުތީ ނާޝިދް. އަޅުގަނޑު ދަންނަވާނީ ދެންމެގެ އަޅުގަނޑުމެން މި ވާހަކަ ދެއްކި ޗޭންޖް މިހާރު އެ ފެނިގެން ދިޔަ ޝިނާޒް ހިލްމީގެ ބަދަލުގަ ނާޝިދެއް ނިކުތީ. ނާޝިދަކީ އިނެކްސްޕީރިއަންސް ކުޅުންތެރި. އެހެންނަމަވެސް އޭނަގެ ފުދޭވަރަކަށް ބޯޅަ ހިފަހައްޓައިގެން ހަމަ ވަރަށް ރަނގަޅަށް މަސައްކަތްކޮށްގެން ކުޅޭ ކުޅުންތެރި. އަދި ވަރަށް ހަމަ ނުރައްކާތެރި ހަމަލާތައް ވެސް ފޮނުވާ ކުޅުންތެރިއެއް. އިމްރާން ދިފާއުކުރި ބޯޅަ ޖަމީލް މިފަހަރު ކުރިއަށް ފޮނުވާލި. ގޯލް ތެރެއަށް ވަނުމުގެ ކުރިން ވިކްޓްރީ ކުޅުންތެރިން އެ ބޯޅަ ނެރުނީ. ރިލްވާން ކުރިއަށް ފޮނުވާލި ނަމަވެސް، ގޯލްކީޕަރ އިމްރާނަށް ވަރަށް ފަސޭހަކަމާއެކީގަ ބޯޅަ ލިބުނީ. އިމްރާނަށް ވެސް މިރޭ އެންމެ ބޮޑަށް ނުރައްކާވެގެން ދަނީ މަހަޗަލީންގެ ފަރާތުން. ޑިފެންޑަރުންނާ އެކީގަ އިމްރާން ވެސް ހަމަ އެހާ ބުރަކޮށް މަސައްކަތް ކުރަން ޖެހޭ އޭނަ ހުއްޓުވަން. މުޚްތާރު. ނާޝިދަށް. އަދިވެސް މުޚްތާރު. ކެމީ މަހަޗަލީން. އޭނަ ނަގާދިން ބޯޅަ އަނިލް ޝައްފާޒަށް. ވެލެންސިއާގެ ބަދަލަކީ ބޮޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މަހަޗަލީންނަށް ސަޕޯޓް ދިނުމުގެ ގޮތުން ގެނައި ބަދަލެއް ކަމަށް ވަރަށް ބޮޑަށް ގަބޫލުކުރެވޭ. ނާޝިދް. ޔާމީނަށް. ޔާމީން ނަގާދިން ބޯޅަ މިފަހަރު ރިލްވާނަށް. ރިލްވާން ހިސާބުން ޝޫޓް ކުރެވޭތޯ ބެލި އެ ބޯޅަ މިދިޔައީ މާދުރުން ބޭރަށް. މި ސީޒަނުގަ މޮޅުވުމުގެ ރޭޓު އެންމެ ރަނގަޅު ޓީމަކީ ވެސް ފަހަކަށް އައިސް ވެލެންސިއާއޭ ދަންނަވަން ޖެހެނީ. އެމީހުން ވަނީ ދިވެހި ލީގުގަ ފުރަތަމަ ދެ މެޗުން ބަލިވުމަށް ފަހުގަ، އެއީ ވިކްޓްރީއާ ވީބީ އަތުން ބަލިވުމަށް ފަހުގަ، މާފުކުރައްވާ، ވީބީއާ ނިއުރޭޑިއަންޓް އަތުން ބަލިވުމަށް ފަހުގަ އެހެން ހުރިހާ މެޗުތަކުން ބަލިނުވެ ހިފަހައްޓާފަ. މިފަހަރު ވެސް ކީޕަރ އިމްރާން ލިބިގަތީ. މިހާރު ނިޒާމް ވެލެންސިއާ ކުޅުންތެރިން މަސައްކަތް މި ކުރަނީ ހަމަ މުޅިން ވެސް ލޯންގް ބޯލް މަހަޗަލީންނަށް ދީގެން ކާމިޔާބު ވެދާނެބާ؟ ނުވަތަ މީ އެންމެ ރަނގަޅު ގޮތް؟ އަޅުގަނޑު ނުދަންނަވާނެ އެންމެ ރަނގަޅު ގޮތެއް. ސަބަބަކީ ތަންކޮޅެއް އެތެރެ ކްރޮސްތައް ދާލެއް. އެ ހިސާބުން ކްރޮސް ގޮސްގެން އިމްރާން އަތުން އެ ބޯޅަތައް ކެޓުން ހަމަ ފުދޭ ވަރަކަށް ޗާންސަސް ކުޑައޭ އަޅުގަނޑު ދަންނަވަން ޖެހެނީ. އެއީ ރާއްޖޭގެ ކީޕަރުން ތެރެއިން އެންމެ ހަމަ ރަނގަޅު އެއް ކީޕަރު އެ އިމްރާނަކީ. ހާއްސަކޮށް ހައި ކްރޮސްތަކަށް އޭނާ ފުދޭ ވަރަކަށް ރަނގަޅުވާނެ. އިމްރާނު ހަމަ ގައިމުވެސް މިރޭ ވަރަށް ރަނގަޅަށް ތައްޔާރުވެ ހުރިކަން އެނގޭ. ދެންމެ އަނިލް އަތުން ދިޔަ ބޯޅަޔަށް އޭނަ ވަރަށް ރަނގަޅަށް މަސައްކަތް ކޮށްފަވަނީ. ފަޒީލް، ވިކްޓްރީ ކުޅުންތެރިން އަތުގަ ބޯޅަ މިއޮތީ. އެހެންނަމަވެސް އަނިލް ފަރުވާއެއް އެބައެދޭ. އެހެންވެ ފަޒީލް ބޯޅަ ބޭރުކޮށްލި. ވިކްޓްރީ ޓީމުން އިސްމާއިލް އަނިލް ފަރުވާއެއް މިއެދެނީ. އޭނައަކީ ވިކްޓްރީގެ އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ. 1992 ވަނަ އަހަރު އަނިލް ފުޓުބޯޅަ ދަނޑަށް ނުކުތީ. އެ އަހަރުގެ ގައުމީ ފައިނަލް ވެސް އޭނަ ކާމިޔާބު ކުރި. ވަރަށް މުހިއްމު ގޯލެއް ވިކްޓްރީއަށް އެ އަހަރު އޭނަ ކާމިޔާބު ކޮށްދިން. ނިއުރޭޑިއަންޓް ގައުމީ ތަށި މިލްކު ކުރަން މަސައްކަތް ކުރަނިކޮށް، އަނިލް ޖަހައިދިން ގޯލުން އެ ފަހަރު ވިކްޓްރީއަށް ތަށި ލިބުނީ. އަނިލްއަކީ ކްލަބް ވެލެންސިއާއަށް ވެސް ގައުމީ ތަށި ހޯދައިދިން ކުޅުންތެރިއެއް. 98 ވަނަ އަހަރު ވިކްޓްރީ އަތުން ވެލެންސިއާ މޮޅުވި ހަމައެކަނި ފަހަރު އޭނަ ވެލެންސިއާގަ ހުރެގެން އެ ފަހަރު ވެލެންސިއާ ކާމިޔާބު ކުރީ. އަނިލްގެ ބަދަލުގަ މިހާރު މުހައްމަދު ފައިސަލް ކަޓޭ ކުޅެން މި ނުކުތީ. އޭނައަކީ ވެސް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. އަނެއްކޮޅުން ވެލެންސިއާ ޓީމުން ވެސް މިހާރު ބަދަލެއް ގެނެސްފަވަނީ. ވެލެންސިއާ ޓީމުން ބަދަލެއް ގެންނަން ތައްޔާރުވެފަ މިހާރު ވަނީ. މާޗަލީން އޭނަ ބޭރު ކުރި މިފަހަރު ޝައްފާޒް ބޯޅަ ބޭރުކޮށްލި. ޝާފިއު. އޭނަ އެއްލި ބޯޅަ ފައިސަލް ބޮލުން ޖެހި. މުޚްތާރު. މުޚްތާރު ނަގާދިން ބޯޅަ މި ފަހަރު ބޭރަށް ދިޔައީ. އެހެންނަމަވެސް ކޯނަރަކަށް ވިކްޓްރީ ކުޅުންތެރިއެއް ގައިގަ ޖެހިފަ ބޯޅަ ދިޔަ ކަމުގަ ލައިންސްމަން ނިންމަވާފަވަނީ. ގަލް ފްރެންޑްސް. އޭނަ ނަގާދިން ބޯޅަ ވެލެންސިއާ ކުޅުންތެރިންނަށް ޖަމީލް ކުރިއަށް ފޮނުވާލި. އެލެކް ނޯބަޓް ވަރަށް ކުރިން މިފަހަރު ވެސް އިމްރާނު އެ ބޯޅަ ދިފާއު ކުރީ. އިމްރާނު ވަރަށް ރަނގަޅޭ ދަންނަވަން ޖެހެނީ އެއްނޫންބާ ނިޒާމް؟ އަޅުގަނޑު ދަންނަވަން އެރަނީ ހަމަ ދެންމެ އިމްރާންގެ މަސައްކަތް ވަރަށް ރަނގަޅޭ. އެއީ އޭނަ ފުރަތަމަ ބޯޅައަށް ކުރިއަށް ނިކުމެފަ އަނެއްކާވެސް އެކޮޅުން ހަމަ ހެދި ސެކަންޑްރީ ހެޑަރެއްގަ އަނެއްކާވެސް ފަހަތަށް އައިސް ހަމަ އެ ބޯޅަ އޭނަ ދިފާއުކޮށްފަ އެވަނީ. ހަމަ ވަރަށް ރަނގަޅު، އޭނަ ފުދޭވަރަކަށް ރަނގަޅު ފުޓްވޯކެއް ދެން މަސައްކަތްކޮށްފަ ވަނީ. ގަލް ފްރެންޑްސް، އަޝްރަފް ލުތުފީ. މުޅިން ކަހަލަ ގޮތަކަށް ވެލެންސިއާ ކުޅުންތެރިން ކުޅަމުން މިދަނީ. ނާޝިދް. އަދިވެސް ނާޝިދް. ޔާމީނަށް. ޔާމީން މިހާރު މި ކުޅެނީ އަރިމައްޗަށް. ރިލްވާން އޭނަ މަސައްކަތް ކުރީ ދެވަނަ ފަހަރަށް ޔާމީނަށް ދޭން ވެގެން. ވެލެންސިއާއިން ޔާމީން. މިފަހަރު އޭނާ އަތުން ބޯޅަ ގެއްލުނީ. ވެލެންސިއާ ޓީމުން މިފަހަރު ވިކްޓްރީގެ އިބްރާހިމް ޝިޔާމަށް ފައުލް ކޮށްފަ މިއޮތީ. ރެފްރީ ތަންކޮޅެއް ފަހުން އެއީ ފައުލެއް ކަމުގަ ކަށަގަންފުމުގެ ސަބަބުން އިބްރާހިމް ޝިޔާމް ކޮންމެސް ވަރަކަށް ހިތްހަމަނުޖެހިފަ ހުރި. އުމޭރު އަނެއްކާސް މިދިނީ އިބްރާހިމް ޝިޔާމަށް. އޭނަ ގޯލް ކުރިމައްޗަށް ނަގައިދިން ބޯޅަ ކޯނަރަކަށް ބޭރު މިވީ. ވިކްޓްރީގެ ކޯނަރ އިސްމާއިލް މުހައްމަދު ނަގަނީ. 1-0ކުން، 2-1ކުން ވިކްޓްރީ މިހާރު ކުރީގަ އޮތުމާއެކީގަ އެމީހުން މިހާރު ވަރަށް ބޮޑަށް ލީޑުގެ އެޑްވާންޓޭޖް ނެގޭތޯ މަސައްކަތް އެބަ ކުރޭ. ކީޕަރ ދިފާއު ކުރި ބޯޅަ ވިކްޓްރީ ކުޅުންތެރިން ޖެހޭތޯ މަސައްކަތް ކުރި ވެސްމެ. ފަޒީލް. ގަލް ފްރެންޑްސް އޭނަގެ ފަހަތުގަ ހުރެފަ ފަޒީލް މިފަހަރުވެސް ފައުލް ކުރި. ކޮންމެސް ވަރަކަށް ވެލެންސިއާގެ ހަންގޭރީ މިޑްފީލްޑަރ ގަލް ފްރެންޑްސް ހިތްހަމަ ނުޖެހިފަ މި ހުންނަނީ. ނާޝިދް. މިފަހަރު އަލީ ޝަރީފް ބޯޅަ ބޭރުކޮށްލި. ވެލެންސިއާ ޓީމުން ކެމީ މާޗަރީންނަށް މުޚްތާރު ބޯޅަ އެއްލިއިރުގަ ގޯސްކޮށް އެއްލި. އެހެންވެ ވިކްޓްރީއަށް އެއްލުން ލިބިފަ މިއޮތީ. ފަރީދް. މުޚްތާރު ނައްޓާލަން އުޅުމުގެ ތެރޭގަ މިފަހަރުވެސް ފަޒީލް ފައުލް ކުރި. ވެލެންސިއާގެ އެންމެ ފަހަތުން ކެޕްޓަން ޖަމީލް ކުރިއަށް ފޮނުވާލަން ތައްޔާރުވި. ޕްރެޒިޑެންޓްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލަށް ވިކްޓްރީއާ ވެލެންސިއާ އާއި ވީބީ ބަލިކޮށްފަ. ކެމީ މާޗަރީން. އަޝްރަފް ލުތުފީ މި ފަހަރު ފަހަތަށް ގޯލްކީޕަރ އިމްރާނަށް ދިނީ. މާޗަރީން އާއްމުކޮށް ގޯލަށް ޖަހާ ބޯޅައެއް އެއީ. އޭނަ ދެންމެ މަސައްކަތް ކުރީ މެއިން ކޮންޓްރޯލް ކޮށްފަ އޭނަގެ ފަޔަށް ބޯޅަ ލިބޭތޯ. އެކަމަކު ވިކްޓްރީގެ ޑިފެންޑަރުން އެއަށްވުރެ ބޮޑަށް އޭނަ މާކްކޮށްގެން ތިބެނީ. އާމިރް، އިސްމާއިލް މުހައްމަދު، އަޝްރަފް ލުތުފީ. މިފަހަރު ޝާފި ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އިބްރާހިމް ޝިޔާމް ފައުލް ކުރި. ވެލެންސިއާއިން ކެމީ މާޗަލިން. އޭނަގެ ފަހަތުން މިފަހަރު ފައިސަލް އޭނަގެ ގައިގަ ހިފެހެއްޓި. ވެލެންސިއާގެ ޖެހުން ގަލް ފްރެންޑްސް ކުރިއަށް ފޮނުވާލަނީ. ކޮންމެސް ވަރަކަށް ފޯރި ގަދަވެގެން ދިޔަ ދަނޑު ބޭރުގަ ވެސް މާޗަލިންނަށް ބޯޅަ ލިބޭ ދަނޑިވަޅުތަކުގަ. ހާއްސަކޮށް ވެލެންސިއާގެ ސަޕޯޓަރުން ރެފްރީއަށް ވަރަށް ބޮޑަށް ގޮވަމުންދޭ އެހެން ކުޅުންތެރިން ވެސް އޭނައަށް ފައުލް ކުރާ ކަމުގަ. ޔާމީން. އޭނަ މަސައްކަތް ކުރީ އެލެކް ނޯބަޓަށް ދޭން ވެގެން. ޝަފާޒް. އަދިވެސް ޝަފާޒް. ފަޒީލް. އިސްމާލް ވަރަށް ހުސްކޮށް މިހިރީ. އަދިވެސް ފަޒީލް. އޭނަ މާބޮޑަށް ނައްޓަން މަސައްކަތް ކުރި. ކޯނަރަކަށް ބޯޅަ ބޭރުވި. ވިކްޓްރީ ޓީމުން އަދިވެސް ފަޒީލް ވެއްޓިފަ މިއޮތީ. އެހެންނަމަވެސް ފަރުވާޔަކާ ނުލާ އޭނައަށް ކުޅެވޭނެ ކަމުގަ ރެފްރީ ނިންމަވާފަވަނީ. ވިކްޓްރީ ކޯނަރ އިސްމާއިލް ނަގައިދިނީ. މިފަހަރު ގޯލްގެ މަތީ ދާގަނޑަށް އެ ބޯޅަ މިދިޔައީ. ދެންވެސް ވެލެންސިއާގެ ކީޕަރ އާދަމް މުނާޒް ވަރަށް ރަނގަޅަށް ތައްޔާރުވެގެން ހުރި. ނިޒާމް ފާހަގަކުރިހެން އޭނަ މަތިން އަންނަ ބޯޅަތަކަށް ވަރަށް ރަނގަޅު. އަސަދު ދެންމެ ބޯޅަ އެތެރެކުރި ބޯޅަ ބޭރުވި ފަހުން. ޔާމީން. އަޝްރަފް ލުތުފީ ބޯޅަ ބޭރުކޮށްލި. މިފަހަރު އަޝްރަފް ސާފުކޮށްލި ބޯޅަ ވެލެންސިއާގެ މިފަހަރު އެލެކް ނޯބަޓް މި ލިބިގަންނަނީ. މުޅިން ކަހަލަ ގޮތަކަށް ކުޅެމުންދަނީ ވެލެންސިއާ ކުޅުންތެރިން. އެމީހުންނަށް ސްކޯ ނުކުރެވި މިދަނީ. ވިކްޓްރީއަށް ލިބޭ ކޮންމެ ބޯޅައެއް ކަހަލަ ގޮތަކަށް އެމީހުން ނިންމާލާ. ވެލެންސިއާ ޓީމު މިހާރު ކުޅުންތެރިޔަކު ބަދަލު މިކުރީ. ފަހަތަށް ކުޅެމުން އައި އާމިރުގެ ބަދަލުގަ ފޯވަޑް ރިފާ ކުޅެން މިނުކުތީ. މިފަހަރު ވެސް ވެލެންސިއާ ކުޅުންތެރިން ބޯޅަ ހޯދި ފަހުން ސަމްޕަތް ފައުލް ކުރީ ކަމުގަ ރެފްރީ ވެސް ނިންމަވާފަވަނީ. ގަލް ފްރެންޑްސް. ކެމީ މާޗިރީނަށް އޭނަ ކުރިއަށް ފޮނުވާލި އެކަމަކު އޭނައަށް ވުރެ ކުރިން ގޯލްކީޕަރ އިމްރާން ލިބިގަތީ. އުމޭރް. ޔާމީން. މިހާރު އޭނަ ފަހަތަށް މި ކުޅެނީ. ނާޝިދް. މާޗެލީނަށް. އަދިވެސް ނާޝިދް. މިފަހަރު ޕެނެލްޓީ އޭރިއާ ތެރެއިން ނާޝިދް ވައްޓާލީ ޕެނެލްޓީއެއް. ޕެނެލްޓީ އޭރިއާ ތެރެއިން ވިކްޓްރީ ކުޅުންތެރިން ނާޝިދް ވައްޓާލީ. އެއީ އަލީ ޝަރީފް. ނާޝިދަށް ބޯޅަ ލިބިފަ އޮއްވާ އަލީ ޝަރީފް ފައުލް ކުރީ. ނިޒާމް ކިހިނެއްބާ ރަނގަޅުބާ؟ ދެންމެ އެދިޔަ އަޅުގަނޑަށް ޖައްސައިގެން ދެ ފައުލް ފެނިގެން އަޅުގަނޑު ދަންނަވާނީ، ކުރީގަވެސް އަޅުގަނޑު ހަމަ ބުނަމުން އައި ނާޝިދަކީ ފުދޭވަރަކަށް މަސައްކަތް ކުރާ، އަނެއްކާ ވަރަށް ނުރައްކާ ކުރާ ކުޅުންތެރިއެކޭ. ދެންމެ ހަމަ ވަރަށް ނުރައްކާ ދުވުމެއް އޭނަ ދުވެފަ އިނދީ. އަނެއްކޮޅުން އޭތި ސްޓޮޕް ކުރަން ވެގެން އަލީ ޝަރީފް އެ ކުރި ފައުލް އެއީ އެންމެ ރަނގަޅު ފައުލެކޭ އަޅުގަނޑު ނުދަންނަވާނަން އެތަނުން ކުރަން. އޭނަ އޭތި ބްލޮކްކޮށް ޑިލޭ ކޮށްލެވުނީސް މަޑުކޮށްލިނަމަ. ރެފްރީގެ ނިންމުމާ ދޭތެރޭގަ ވިކްޓްރީ ވެސް ހިތްހަމައެއް ނުޖެހޭނެ. އެމީހުން މޮޅުވާން މިދަނީ. އެއީ ފުޓުބޯޅައިގެ އާދަ. ވަކި ވިކްޓްރީ އެކަންޏެއް ނޫން. މިދަނޑިވަޅުގަ މޮޅުވެފަ އޮންނަ ކޮންމެ ޓީމަކުން ހިތްހަމަ ނުޖެހުން ފާޅު ކުރާނެ. ވެލެންސިއާ ޓީމުން ޕެނަލްޓީ ޖަހަނީ ކޮން ކުޅުންތެރިއެއްކަން އަދި ޔަގީނެއް ނުވޭ. އެހެންނަމަވެސް ބޮޑަށް ގަބޫލު ކުރެވެނީ މުޚްތާރު ނަސީރު 2 ކިލޯ ކަމުގަ. ވެލެންސިއާއިން ޕެނަލްޓީ ޖަހަން މިދިޔައީ މުޚްތާރު ނަސީރު. އޭނައަކީ ހަމަ ގައިމުވެސް ދިވެހި ސަޕޯޓަރުން ހިތްހަމަ ޖައްސާދިން ކުޅުންތެރިއެއް ސާފް ޗެމްޕިއަންޝިޕުގަ. ވެލެންސިއާގެ އެންމެ އިތުބާރު ކުޅުންތެރިޔާ އޭނައަކީ. މިރޭގެ މެޗުގަ ވެސް ގޯލް ޖަހާދީފަވަނީ މުޚްތާރު. ވީބީއާ ދެކޮޅަށް އޭނަ ޕެނަލްޓީ ވެސް ކާމިޔާބު ކުރި. އެހެންނަމަވެސް ޕެނަލްޓީގަ ވެލެންސިއާއަކީ ނާކާމިޔާބު ޓީމެކޭ ވެސް ބުނެވިދާނެ. އެކަމަކު މިރޭ އަޅުގަނޑު މުޚްތާރު ޖެހުމާ އެކީގަ ބުނާނީ ގޯލް ތެރެއަށް ފޮނުވާލައިގެން ވެލެންސިއާ އެމީހުންގެ ދެވަނަ ގޯލް މި ކާމިޔާބު ކުރީ. އެހެންނަމަވެސް އަލުން ޖަހަން މި ޖެހެނީ. މީ ވަރަށް ބޮޑު ޕްރެޝަރެއް. މީ ވަރަށް ބޮޑު ޕްރެޝަރެއް. ވެލެންސިއާއިން މުޚްތާރު ގޯލް ތެރެއަށް ފޮނުވާލާފަ އޮތީ. އެކަމަކު ދެވަނަ ފަހަރަށް ޖަހަން ޖެހުމަކީ ވަރަށް ބޮޑު ޕްރެޝަރެއް. އެއީ ގޯލްކީޕަރ އިމްރާނަށް މިހާރު މުޚްތާރު ޖަހާނީ ކޮން ތަނަކަށްކަން ވަރަށް ރަނގަޅަށް ޑިސައިޑް ކުރެވިދާނެ. އެހެން ނޫންބާ ނިޒާމް؟ އާދެ، މީ ހަމަ ވަރަށް ގިނަ ފަހަރަށް ޖަހާ ކުޅުންތެރިޔާ މީގެ ޕްރެޝަރ އައިސްގެން އޭނަ ގޯލު ބަދަލު ކުރަން ހަދާ ވަރަށް ގިނަ ފަހަރަށް ބޭރަށް ދާ އެއްޗެއް. އެހެންނަމަވެސް މީގަ މުޚްތާރުގެ ނިންމުމަށް އަޅުގަނޑު މަޑުކުރަން ޖެހޭނެ. މުޚްތާރު ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވަދެގެން ވެލެންސިއާ އަނެއްކާވެސް ސްކޯ މިކުރީ. އަޅުގަނޑު ދަންނަވާނީ މުޚްތާރާ އިމްރާނާ ދެ ކުޅުންތެރިންނަކީ ހަމަ ވަރަށް ރަނގަޅަށް ސިކުނޑި މަސައްކަތް ކުރާ ދެ ކުޅުންތެރިންނޭ. އިމްރާނު ވެސް އޭނަގެ ބެސްޓުގަ އޭނަ މަސައްކަތް ކުރީ އެ ބޯޅަ ޕެނަލްޓީ ދިފާއު ކުރަން. އަނެއްކޮޅު މުޚްތާރު ވަރަށް ރަނގަޅަށް ވިސްނާފަ އިނީ. ކީޕަ އެތަނަށް ވިސްނަފާނެ ކަމަށް އޭނަ އަނެއްކަން މި ޖެހީ. ކޮންމެއަކަސް ޕްރެޝަރ ވަރަށް ރަނގަޅަށް ފިލުވާ މިލީ. މިހާރު ނަތީޖާއަކީ ވެލެންސިއާ 2، ވިކްޓްރީ 2. ނިޒާމް، ވެލެންސިއާ ކޮންމެ ފަހަރަކުވެސް މި އަރަނީ ފަހަތުން. އަނެއްކާވެސް ކުޅުންތެރިންގެ މެދުގަ ހިތްހަމަނުޖެހުންތަކެއް އުފެދިގެން މިއުޅެނީ. ވެލެންސިއާގެ ބިދޭސީ ކުޅުންތެރިންނާ ވިކްޓްރީ ކުޅުންތެރިންނާ ގިނަ ފަހަރަށް ހަމަނުޖެހުން ނުވަތަ ހިތްހަމަނުޖެހުންތައް އުފެދިގެން ދަނީ. ދެ ޓީމުގެ ކުޅުންތެރިންގެ ތެރެއިން ކުޅުންތެރިންތަކެއް ފޮނުވާލަން ޖެހިއްޖެ ކަމަށް ވަނީ ވިއްޔާމު، ވިކްޓްރީއަށްވެސް ވެލެންސިއާއަށްވެސް ވަރަށް ބޮޑަށް ނުރައްކާވެގެން ދާނެ. ވެލެންސިއާގެ އެންމެ ފަހަތަށް ކުޅޭ އެލެކް ނޯބަޓާ ވިކްޓްރީ ކުޅުންތެރިންނާ މައްސަލަ މި ޖެހެނީ. ވެލެންސިއާ ލަނޑު ޖެހުމަށް ފަހުގަ އުފާފާޅުކުރުމުގެ ތެރޭގަ ވިކްޓްރީ ކުޅުންތެރިންނާއެކީގަ ހިތްހަމަނުޖެހުންތަކެއް އައީ. ކޮންމެސް ވަރަކަށް ސަޕޯޓަރުން ވެސް އެ ހިތްހަމަނުޖެހުމާ ބައިވެރިވެގެން އުޅޭތަން ފެނިގެން މިދަނީ. އެހެންނަމަވެސް ސަޕޯޓަރުން ހަމަޖެހިލައިގެން ތިބުމަކީ ކުޅިވަރުގަ އެންމެ ރަނގަޅު ގޮތް. އަޅުގަނޑުމެންނަށް ބޭރު ދުނިޔޭގެ ތަންތަނުން ފެނިގެން ހިނގައްޖެ ސަޕޯޓަރުންގެ އަމަލުތަކުގެ ސަބަބުން ޓީމަށް އޭގެ ނޭދެވޭ އަސަރު ކޮށްފަ ހުރިތަން. ހަމައެހެންމެ މި ދަނޑުން ވެސް ފެނިގެން ހިނގައްޖެ ގައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ސެމީފައިނަލްގެ ފުރަތަމަ މެޗުގަ 2006 ވަނަ އަހަރު ވިކްޓްރީއާ ނިއުރޭޑިއަންޓް ކުޅުނު މެޗު ހުއްޓާލަން ޖެހުނީ ބައެއް ސަޕޯޓަރުންގެ އަމަލުތައް ހުރި ގޮތުން. އޭގެ ފަހުން އެ މެޗު ކުޅުނީ ސަޕޯޓަރުން ނުވައްދާ. އެހެންވެ، ސަޕޯޓަރުން ހަމަޖެހިލައިގެން ތިބުމަކީ އެންމެ ރަނގަޅު ގޮތް. އެއީ، ސަޕޯޓަރުން ފެއާ ޕްލޭ ދައްކަން ޖެހޭނެ ކުޅުންތެރިންނަށްވުރެ ބޮޑަށް. ރެފްރީ އަޙްމަދު އަމީޒް، އެސިސްޓެންޓް ރެފްރީ މުޙައްމަދު ފަރީދާ މި ވާހަކަ ދައްކާލަނީ. އިރުމަތީ ފަރާތުގެ ރޮނގު ބަލަހައްޓަން ހުންނެވީ ފަރީދު. އޭގެ އިތުރުން އަނެއް އެސިސްޓެންޓް ރެފްރީ އަލީ އާދިލްގެ އިތުރުން އެސިސްޓެންޓް ބަދަލު ފޯތް އޮފިޝަލް އަޙްމަދު އަބީރުގެ އިރުޝާދު ވެސް ރެފްރީ މި ކަމުގަ އެބަ ހޯދާ. ގާތްގަނޑަކަށް ހުރިހާ ކުޅުންތެރިން ކަހަލަ ގޮތަކަށް ބައިވެރިވި ހިތްހަމަނުޖެހުމެކޭ އަޅުގަނޑު ދަންނަވާނީ ދެންމެ ކުރިއަށް ދިޔައީ. ރެފްރީ ނިޔާ ކަނޑައަޅާނެ ގޮތަކަށް މިހާރު ހުރިހާ އެންމެން ވެސް އިންތިޒާރު ކުރަމުން މިދަނީ. އެހެންނަމަވެސް އަދި ވަކި ގޮތަކަށް ނިމިގެނެއް ނުދޭ މި މައްސަލަ. ޕްރެޒިޑެންޓްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގަ ފަހަކަށް އައިސް ފުދޭވަރެއްގެ ގިނަ މައްސަލަތައް ޖެހިގެންދޭ. ހާއްސަކޮށް ފައިނަލް މެޗާ ސެމީ ފައިނަލް މެޗްތަކަށް. މި މުބާރާތަކީ މިއީ ރާއްޖޭގެ އެހެން މުބާރާތްތަކާ ވަރަށް ތަފާތުކޮށް ކުޅޭ މުބާރާތެއް. މެޗަކުން ބަލިވެއްޖެ ކަމަށް ވަނީ ވިއްޔާމު ދެން އެ ޓީމަކަށް ގިނަ ފަހަރަށް ފުރުސަތު ލިބިގެނެއް ނުދޭ. އެއީ ސެމީ ފައިނަލްގެ ފުރަތަމަ މެޗުން ބަލިވާ ޓީމް ފިޔަވާ. އެއްވެސް އެކްޝަނެއް ނެތި ރެފްރީ އަނެއްކާވެސް ކުޅުން ފަށަން އިޝާރާތް މިކުރީ. ނިޒާމް، އެހާ ބޮޑު ހިތްހަމަނުޖެހުމެއް ކުރިއަށް ގޮސްފަ، ކިހިނެއްބާ ރެފްރީގެ ނިންމުން މިއައީ؟ ރަނގަޅުބާ؟ އަޅުގަނޑު ދަންނަވާނީ، އޭގަ އަޅުގަނޑަކަށް އެއްގޮތަކަށް އޭގަ ކާޑެއް ނުދައްކާ މެޗް ފެއްޓުން އެ ހަމަ ހައިރާންވާންޖެހޭ ސަބަބަކީ ހަމަ ވަރަށް ރީއްޗަށް ވަރަށް ރަނގަޅަށް އެ ފަޅީގަ ހުރި ލައިންސްމަނަށް ވެސް އަދި މިފަރާތުގަ ހުރި ލައިންސްމަނަށް ވެސް އެ މަންޒަރު ފެނިގެންދާނެ. އަނެއްކާ އެތައް އިރެއް ވަންދެން ހަމަ މެދު ނުކެނޑި، ދެ ޓީމު ކުޅުންތެރިން އެއްބަޔަކު އަނެއްބަޔަކު ހަމަ ތަޅާ ފޮޅުން ހަމަ ވަރަށް ބޮޑަށް ކުރިއަށް ގެންދިޔަ. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ރަނގަޅަށް ފެނޭ، ވެލެންސިއާގެ ފޮރިން ޕްލޭޔަރުންނާ ވިކްޓްރީގެ ޖާސީ ނަމްބަރު 10އަކާ ދެ ކުޅުންތެރިންނާ ދޭތެރޭ ފުރަތަމަ މައްސަލަގަނޑު ހިނގާގަތީ. ދެން އޭގެ ފަހުން އޭގެ ބައިވެރި ކުޅުންތެރިން ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ފެންނަމުން ދޭ. އެހެން ވެއްޖެ ކަމަށް އެ ފުޓުބޯޅަ ގަވާއިދުން ނަމަ އެ ފިޔަވަޅު އަޅަން ޖެހޭނެ، އެ ކާޑު ވެސް އަންނަން ޖެހޭނެ. ރިފާ ކައިރިން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ މިފަހަރު ފަރީދަށް ފައުލް ކުރެވިފަ މިއޮތީ. ވެލެންސިއާގެ ޖެހުން ގަލް ފްރެންސް ކުރިއަށް ފޮނުވާލަނީ. ވިކްޓްރީ ޓީމުން ދެންމެ ފައުލް ކުރީ 10 ނަމްބަރު ފަރީދު މުހައްމަދު. 2-2ކުން ދެ ޓީމް އެއްވަރުވެފަ މިވަނީ. އިތުރު ވަގުތުގެ ކޮންމެ މިނެޓެއްގަ، ކޮންމެ ސިކުންތެއްގަ ވެސް ގޯލަށް ފޮނުވާލަން ފުރުސަތު ލިބިއްޖެ ކަމަށް ވަނީ ވިއްޔާ އިދިކޮޅު ޓީމުން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. ގަލް ފްރެންސް ނަގާދިން ބޯޅަ މިފަހަރު ގޯލް ކުރިމަތިން ހުރަސްވެގެން ދިޔަ. ވެލެންސިއާގެ ދެ ކުޅުންތެރިޔަކަށް އެ ބޯޅަ ކުރިއަށް ފޮނުވާލުމުގެ ފުރުސަތު ލިބިގެން ދިޔަ. އިބްރާހިމް ޝިޔާމް ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ރިފާ ފައުލް ކުރި. މި ދެ ޓީމުގެ އެންމެ ފަހުގެ ފައިނަލް މެޗު ވެސް ނިމިގެން ދިޔައީ އެކްސްޓްރާ ޓައިމް ނިމިގެން ޕެނެލްޓީގެ ޖަހައިގެން ނަތީޖާ ނެރެގެން. އެފަހަރު 3-1ކުން ވެލެންސިއާ ބަލިވި. އިސްމާލް މުހައްމަދު. އިސްމާލް ނަގާދިން ބޯޅަ އެލެކް ނޯބަޓް. ރިޟްވާން ރަނގަޅަށް ފޮނުވާލަން ދިޔައީ. އަޝްރަފް ލުތުފީ ފޮނުވާލި ބޯޅަ ގޯލާ އަމާޒުނުވެ ދިޔައީ. އަޝްރަފް ލުތުފީއަކީ މިހާރު މި ދަނޑުގަ ކުޅޭ އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ. މިވަގުތު ދަނޑުމަތީގަ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރުގަ އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިން ތިބީ ވިކްޓްރީއާ، ވިކްޓްރީގެ ދަންނަވަން ޖެހެނީ. އެއީ އަޝްރަފް ލުތުފީއާ އިސްމާއިލް އަނިލް. އޭގެ ތެރެއިން އަނިލް މިހާރު ކުޅުމާ ވަކިވެފަ ވަނީ. އަޝްރަފް ދެން ހުރި ކުޅުންތެރިޔަކީ. އޭނަ ގޯލަށް ޖެހީ ދެންމެ. މުޚްތާރު. މުޚްތާރު ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ފަރީދު މިފަހަރު ވެސް އޭނަ ކޮށްޕާލި. އަދިވެސް މުޚްތާރު. ފަރީދު. ދެވަނަ ފަހަރަށް ފަރީދު ބޯޅަ ބޭރުކޮށްލި މުޚްތާރަށް ލިބުމާއެކީގަ. މުޚްތާރުގެ އެއްލުން މިފަހަރު ވެސް ގޯސް. މީގެ ކުރިން ވެސް އޭނާ އަތުން އެއްލުމެއް ނުބައިކޮށް ގޮސްފި. މުޚްތާރާ ފަރީދާ ދެމެދުގަ ވެސް ކޮންމެސް ވަރެއްގެ ހިތްހަމަނުޖެހުންތަކެއް އެބައުޅޭ. ފަޒީލް. ފަޒީލްގެ ފަހަތުން މިފަހަރު މުޚްތާރު ފައުލް ކުރި ކަމުގަ ލައިންސްމަން ނިންމެވީ، ރެފްރީ ނިންމެވީ ފަޒީލް ފައުލް ކުރި ކަމުގަ. ވެލެންސިއާގެ ހުރިހާ ކުޅުންތެރިން ކަހަލަ ގޮތަކަށް މި ބޯޅަޔަށް ކުރިއަށް އަރާ މިތިބީ. ގަލް ފްރެންސް މާބޮޑަށް ތިރިތިރި ނަގާދިނީ. ވިކްޓްރީ ކުޅުންތެރިން ސާފުކޮށްލި ބޯޅަޔާއެކީގަ މެޗުވެސް ނިމިގެން މި ދިޔައީ 2-2ކުން ދެ ޓީމް އެއްވަރުވެގެން. ރެފްރީ މެޗު ނިންމާލުމާއެކީގަ ވިކްޓްރީ ކުޅުންތެރިން އެމީހުންގެ ޝަކުވާ ރެފްރީއާ ހަމަޔަށް އެބަ ގެންދޭ ހަމަ ގައިމުވެސް. ރެފްރީގެ ނިންމުންތަކާ ދޭތެރޭގަ ދެ ޓީމްގެ ކުޅުންތެރިން ވެސް ހިތްހަމައެއް ނުޖެހޭ. ވެލެންސިއާގެ ބިދޭސީ ކުޅުންތެރިންނާ ވިކްޓްރީ ކުޅުންތެރިންނާ މައްސަލަ މި ޖެހެނީ. ނިޒާމް، އެކްސްޓްރާ ޓައިމަށް މެޗު ގޮސްފަ މިއޮތީ. އަޅުގަނޑު ހިތަށް އަރާ މި ދެ ޓީމުގެ އެންމެ ފަހުގެ ފައިނަލް މެޗު 2006 ވަނަ އަހަރު ވެސް ހަމަ މިކަހަލަ ގޮތަކަށް ދިޔައީ. އެކަމަކު އެފަހަރު ލަނޑެއް ނުޖެހި މެޗު ނިމިގެން ދިޔައީ. އަދި ފާހަގަކޮށްލަން ޖެހޭ، އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރީ، މި ދެ ޓީމުގެ ފައިނަލް މެޗެއްގަ ވެއްޖިއްޔާ ހަމަ ގިނަ ފަހަރަށް ގިނަ ގޯލްތަކެއް ފެނިގެންދޭ. މޮޅުވާ ޓީމަކުން ދެ ގޯލް ގިނަ ފަހަރަށް ޖަހާނެ އާއްމު ގޮތެއްގަ. 83ގެ ވެސް ވިކްޓްރީ 2-0ކުން މޮޅުވި. އޭގެ ފަހުން 96ގެ ވެސް ވިކްޓްރީ 2-0ކުން މޮޅުވި. 98 ވަނަ އަހަރު ވެލެންސިއާ 2-0ކުން މޮޅުވި. ހަމަ އެއާއެކީ ފާހަގަކޮށްލަން ޖެހޭ 2001 ވަނަ އަހަރު 2-1ކުން ވެލެންސިއާ މޮޅުވި. 2002 ވަނަ އަހަރު 4-2، 2001 ވަނަ އަހަރު ވިކްޓްރީ 2-1ކުން މޮޅުވި. 2002 ވަނަ އަހަރު 4-2ކުން ވިކްޓްރީ މޮޅުވި. 2003 ވަނަ އަހަރު 2-1ކުން ވިކްޓްރީ މޮޅުވި. 2006 ވަނަ އަހަރު ފާހަގަކޮށްލަން ޖެހޭ 0-0ކުން އެއްވަރުވެގެން ޕެނަލްޓީ ޖަހައިގެން ވިކްޓްރީ ކާމިޔާބު ކުރީ. މިފަހަރު މިރޭގެ މެޗު މިދިޔަ ގޮތަށް ބަލާ، މި ހުރިހާ ކަމަކަށް ބަލާއިރުގަ އެކްސްޓްރާ ޓައިމަށް ދިޔައީމަ ނިޒާމްގެ ހިޔާލުގަ ކިހިނެއްބާ؟ އަޅުގަނޑު ދަންނަވަނީ މި ހިސާބުން މި މެޗު ޕްރިޑިކްޓް ކުރަން ވެސް ތަންކޮޅެއް އުނދަގޫ ހިސާބެއްގެ މަތީ، މައްސަލައަކީ ދެ ޓީމުގެ ކުޅުންތެރިންގެ ޓެމްޕާ ތަންކޮޅެއް ހައިވެފަ ހުރުން. އަދި އެ ޓެމްޕާ ހައިވެފަ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު ވަރަށް ބޮޑަށް ވިސްނަން އެބަޖެހޭ ވެލެންސިއާގެ މެއިން ޑިފެންޑަރ އެމީހުންގެ ފޮރިން ޕްލޭޔަރ ޖާސީ ނަމްބަރު 4 އެއީ. އޭނަގެ ތަކުރާރު ކުށްތަކެއް ފެނިގެން އެބަދޭ. އެއްޗިތައް ދާ ކަމަށް ވެއްޖިޔާމު އޭނަ މިހާރު އެ ޔެލޯ ކާޑުގެ ހެރި އެހެން ވެއްޖެ ކަމަށް ވެއްޖިޔާމު އޭނަ ދަނޑުން ފޮނުވާލުން މާކަ ދުރެއް ނުވާނެ. އެކްސްޓްރާ ޓައިމަށް ދާއިރު ދެ ޓީމު ކުޅުންތެރިން ވެސް ރޯދަ މަސް ކަމަށް ވާތީ ފުދޭވަރަކަށް ވަރުބަލިވާނެ. އެހެން އެ ވަރުބަލިކަން މަތީ ކުޅުންތެރިޔަކު މަދުކޮށް ޕަފޯމް ކުރަން ވެއްޖެ ކަމަށް ވެއްޖިޔާމު އެއީ ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ. ހާއްސަ ގޮތެއްގަ ވިކްޓްރީގެ އެތިބަ އެޓޭކިން ކުޅުންތެރިންނަށް ބަލާފަ އަޅުގަނޑު މި ދަންނަވަނީ. ވިކްޓްރީ ދެ ގޯލް ވެސް ޖަހާފައި ވަނީ ދުރުން. ފަރީދް މުހައްމަދު ޖެހި ގޯލް ވެސް ދެންމެ ފެނިގެން ހިނގައްޖެ. ފަޒީލް ދުރުން ފުރަތަމަ ހާފުގަ ޖެހި. ވިކްޓްރީ އެކްސްޓްރާ ޓައިމްގަ ބަލާނީ ދުރުން ޖަހަން. އަޅުގަނޑު ދަންނަވާނީ ޝޫޓިން ރޭންޖުން ލިބިއްޖެ ކަމަށް ވެއްޖިޔާމު އެމީހުން ހަމަ ޓްރައި ކުރާނެ. ހަމަ ޖެހި ދޭތި ވެސް އޭނދި ހަމަ ވަދެފަ ތިރިން ދިޔަ ދެ ބޯޅަ ވެސް. އެހެން ވެއްޖެ ކަމަށް ވެއްޖިޔާމު އެއީ އެމީހުންނަށް ލިބިފައި އެޑްވާންޓޭޖް. ހަމަ އެޑްވާންޓޭޖްގެ ބޭނުން ނަގަން ވިސްނާނެ. އެއީ ވިކްޓްރީގެ ތިބަ ސްޓްރައިކް ލައިނަށް ބަލާއިރު ފުދޭވަރަކަށް އެކްސްޕީރިއަންސް ކުޅުންތެރިންތަކެއް އެ ތިބީ. އެހެންވީމަ އެ ކުޅުންތެރިން އެ އެކްސްޕީރިއަންސްގެ ފުރިހަމަ ބޭނުން ހިފަން މަސައްކަތް ކުރާނެ ކަމަށް ބޮޑަށް ލަފާ ކުރެވެނީ. ނިޒާމް، ސްޓްރައިކިން އޭރިއާއިން ތި ބުނަނީ ވެލެންސިއާގެ ކުޅުންތެރިން ވިކްޓްރީއަށް ފުރުސަތު ނުދޭށޭ. އެކަމަކު ވެލެންސިއާގެ ޓީމަށް މިހާރު ބަލާއިރުގަ ގިނައިން މިތިބީ އެޓޭކްގަ ބައިވެރިވާ ކުޅުންތެރިން ޑިފެންސިވް ކުޅުންތެރިންނަށްވުރެ ބޮޑަށް. އެއީ ތި ވިދާޅުވާ ކަންތައްތައް ކުރަން ވެލެންސިއާ ކުޅުންތެރިންނަށް އުނދަގޫވެދާނެ ކަމެއްބާ؟ އާދެ، ކޮންމެސް ވަރަކަށް އުނދަގޫވެދާނެ. އެހެންނަމަވެސް ވެލެންސިއާ ކުޅޭ ގޭމަށް ބަލާ އެމީހުން ބޯލް ޕޮޒިޝަން އަދި މިހާރަށް ވެސް ތަންކޮޅެއް ގިނަ ކޮށްލައިފި ކަމަށް ވެއްޖިޔާމު އޭގެ އެޑްވާންޓޭޖްތައް އެމީހުންނަށް ނެގިދާނެ. ދެން އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުގެ ފިލޯސޮފީއަކީ އަނެއް ފުޓްބޯޅައިގެ އެންމެ ރަނގަޅު ޑިފެންސަކީ އެޓޭކެއް. އެހެން ވެއްޖެ ކަމަށް ވެއްޖިޔާމު އޭގެ މާނައަކީ ވެލެންސިއާ އެޓޭކިން ގޭމް އެހެން ހިފައްޓައިފި ކަމަށް ވެއްޖިޔާމު އޭތި ގޯހެއް ނުވާނެ. ދެން އެހެން ނަމަވެސް އެމީހުން ޖެހޭނެ ވަރަށް ބޮޑަށް އެމީހުންގެ ޑިފެންސަށް ކޮންސަންޓްރޭޓް ކުރަން މި ވަގުތު. ރަނގަޅު ނިޒާމް، އެންމެ ރަނގަޅު އެޓޭކަކީ، އެންމެ ރަނގަޅު ޑިފެންސަކީ ވެސް ގިނަ ކޯޗުން ފާހަގަކުރާ ގޮތުގަ އެންމެ ރަނގަޅު އެޓޭކް. އެއީ ދުނިޔޭގެ ހުރިހާ ތަނެއްގަވެސް ގިނަ ކޯޗުން ހަމަ ފާހަގަކުރާ ގޮތް. މިރޭ އަޅުގަނޑުމެންނަށް ކަންތައްތައް ވާނެ ގޮތް ބުނަން ވަރަށް ދަތި. ތާރީހުގަ މި ދެ ޓީމުގެ ކުރިމަތިލުންތައް ވަރަށް ތަފާތު ގޮތްގޮތަށް ނިމިގެން ގޮސްފަވަނީ. އެހެންނަމަވެސް ގިނަ ފަހަރަށް ވިކްޓްރީ ކޮޅަށް ނަތީޖާ ބުރަވެފަވަނީ. ވެލެންސިއާ ވިކްޓްރީ އަތުން ފައިނަލެއްގަ މޮޅުނުވާތާ 10 އަހަރު ވެއްޖެ. އެހެންވެ، އެކަން ކާމިޔާބު ކުރަން ވެލެންސިއާ ބޭނުންވޭ. ވިކްޓްރީއަށް މިދިޔަ އަހަރު ގައުމީ ތަށި މިލްކު ކުރަން ލިބުނު ފުރުސަތުގެ ބޭނުން ނުކުރެވުމާއެކީގަ، އެ ހިތްދަތިކަން ފިލުވާލަން އެމީހުން ވެސް ބޭނުންވޭ. އަނެއްކޮޅުން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މިރޭ ބަލިވެއްޖެ ކަމަށް ވަނީ ވިއްޖާމު ވިކްޓްރީއަށް މި ސީޒަން ވަރަށް ނާކާމިޔާބު ސީޒަނަކަށް ވާނީ. އެއީ އެމީހުންނަށް ތައްޓެއް ނުލިބި ސީޒަން ނިންމާލަން ޖެހެނީ. އެކަމާ ހެދި ވެސް ވިކްޓްރީ މޮޅުވާން އެބަ ބޭނުންވޭ. ވެލެންސިއާ ދިވެހި ލީގު ހޯދާފަ އަދި ގައުމީ މުބާރާތަށް ކުރިމަތި މިލީ ވަރަށް އިތުބާރާ އެކީގަ. އެހެންވެ ސީޒަން ނިންމާލަން އެމީހުން ވެސް ބޭނުން މިވަނީ ރާއްޖޭގެ ތަށީގެ ގޮތުން އެންމެ ކާމިޔާބު ޓީމާ އެކީގަ. ވަރަށް ގިނަ މަޤްޞަދުތަކެއް ދެ ޓީމުގެ ވެސް އެބަހުރި. އަދި އަޅުގަނޑުމެންނަށް މިތަނުގަ ތިބެގެން މި ފާހަގަކޮށްލާ މި ލިބޭ މަދު ކަންތައްތަކަށް ބަލާއިރުގަ ޓީމު ތެރޭގަ އަދި މާ އެހެނިހެން ކަންތައްތައް ހުރުމަކީ ވެސް ހަމަ އެކަށީގެންވާ ކަމެއް، އެހެނިހެން މަޤްޞަދުތައް ހުރުމަކީ ވެސް ހަމަ ވަރަށް ގާތް ކަމެއް. އާންމު ގޮތެއްގަ ޓީމުތަކުގަ ހުންނާނެ އެކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް. އެކްސްޓްރާ ޓައިމްގެ އިތުރު ވަގުތު މި ފެށީ ވިކްޓްރީން. 15 މިނެޓުގެ ދެ ހާފް ކުޅޭނީ. ޓީމަކުން ލަނޑެއް ޖެހި ކަމުގަ ވީ ނަމަވެސް، އެ ދެ ހާފް ކުޅެ ނިންމާނެ. ފަރީދް. ފަޒީލް. އަދިސް ފަރީދް. ކެމީ މާޗެލިން މި ފަހަރު ވެސް ފައުލް ކުރި. ވިކްޓްރީ ޓީމުން ފަޒީލް ވެއްޓިފަ މިއޮތީ. އޭނައަކީ ވެސް މުޅިން ފިޓް ކުޅުންތެރިއެއް ނޫން. އެކަމަކު ޓީމުގެ އެންމެ މުހިއްމު ސްޓްރައިކަރު ބާލަން ވިކްޓްރީން ހަމަގައިމުވެސް ބޭނުމެއް ނުވާނެ. ދިވެހި ލީގުގެ ވަކި ހިސާބަކުން ފެށިގެން ކޮންމެސް ވަރެއްގެ އަނިޔާއެއްގަ ހުރެ އޭނަ ކުޅެމުން ދަނީ. ފަރީދް. ފުދޭވަރަކަށް މަތިން ކުރިއަށް ފޮނުވާލި. ގޯލްކީޕަރ އާދަމް މުނާޒް. ވެލެންސިއާ ޓީމުން ނާޝިދް، ޔާމިން. ލެފްޓް ބެކަށް މިހާރު ޔާމިން މި ކުޅެނީ. ފަޒީލް އަނެއްކާވެސް ވެއްޓިފަ މިއޮތީ. އެކަމަކު ދެންމެ އޭނަ ވައްޓާލުމާ ގުޅިގެން އޭނަ ރީނދޫ ކާޑު ރެފްރީ މި ދައްކަނީ. ކެމީ މާޗެލީން. ވިކްޓްރީ ކުޅުންތެރިން ވަރަށް ގިނަ ފަހަރު މަތިން ރެފްރީ ކައިރީގަ މައްސަލަ ޖައްސައިފި އޭނަ ފައުލް ކުރާ ކަމުގަ. ވެލެންސިއާގެ މާޗެލީނަށް ދެއްކި ކާޑަކީ ހަމަގައިމުވެސް ވިކްޓްރީ ކުޅުންތެރިންނަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވާނެ. ވިކްޓްރީން އުމޭރު އޭނަ ސީދާ ގޯލަށް ޖަހަން މަސައްކަތް ކުރި. ކެމީ މާޗެލީން. އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ވެލެންސިއާ ޓީމުން ނާޝިދް މަސައްކަތް މި ކުރަނީ. އަދިވެސް ނާޝިދް. ނާޝިދް ދެންމެ ފައުލް ކުރީ. އަލީ ޝަރީފް ކޮއްޕާލީ އޭނަ ބޯޅަ ގެއްލުމާ އެކީގަ. އުމޭރު. އަސަދް. އިބްރާހިމް ޝިޔާމް. ޝަފާޒް. އަދި ޝަފާޒް. ޖަމީލް މިފަހަރު ފައުލް ކުރީ ފަޒީލަށް. ވެލެންސިއާގެ މި ފަހަތަށް ކުޅެމުން އަންނަ ކެޕްޓަން ޖަމީލް ދެންމެ ފަޒީލަށް ފައުލް ކުރީ. ވިކްޓްރީ ޓީމު މިފަހަރުވެސް މި ބޯޅަ ގޯލަށް ފޮނުވާލާނެ ކަމަށް ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. އިސްމާއިލް މުހައްމަދު އަދި ފަޒީލް ތައްޔާރުވެގެން މިތިބީ. އާންމުކޮށް ގޯލަށް ޖަހާ ދެ ކުޅުންތެރިން މި ހިސާބުން. ވިކްޓްރީގެ ޖެހުން ފަޒީލް. އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލާ އަމާޒު ނުވެ ދިޔައީ. އެންމެ ފަހަތުން ކެޕްޓަން ޖަމީލް. ރިފާ ބޮލުން ފޮނުވާލި ބޯޅަ ނާޝިދް މަސައްކަތް ކުރަނީ. ފައިސަލް. އުމޭރު ކްލިއަރ ކުރި ބޯޅަ މިފަހަރުވެސް ގަލް ފްރެންޑްސް ލިބިގަތީ. މާޗެލިން. އަދިވެސް މާޗެލިން. މާޗެލިން ފޮނުވާލި ބޯޅަ މިފަހަރު ބްލޮކްވެގެން ގޯލްކީޕަރަށް ލިބުނީ. މުޚްތާރަށް ދެވޭތޯ ދެންމެ ވެލެންސިއާގެ ހަންގޭރީ މިޑްފީލްޑަރ މަސައްކަތް ކުރި. ރިލްވާން، ނާޝިދް، ފަޒީލް، އިބްރާހިމް ޝިޔާމް. އިބްރާހިމް ޝިޔާމް ގޯލް ކުރިމައްޗަށް ނަގައިދިން ބޯޅަ އެލެކް ނޯބަޓްސް ލިބިގަތީ. ޔާމީން. ނިޒާމް، ދެ ޓީމުގެ ފިޓްނަސްއަށް ބަލާއިރު ކިހިނެއްބާ؟ މިފަހަރު އަސްއަދް ފައުލްކޮށްފަ މިއޮތީ ޔާމީނަށް. ނިޒާމް، ފިޓްނަސްއަށް ބަލާއިރުގަ މި ދެ ޓީމުގެ ތެރެއިން ކޮން ޓީމެއްބާ ބޮޑަށް ރަނގަޅީ؟ ދަންނަވާނީ ފިޓްނަސްގެ މާބޮޑު ތަފާތުތަކެއް އަދިއެއް ނުފެނޭ. އެހެންނަމަވެސް ވެލެންސިއާ މިހާރު ބޮޑަށް ކުރިއަށް ބޯޅަ ގެންދިއުމުގެ ބަދަލުގަ ފަހަތުގަ ޕާސް ދޭން އެންމެ ބޯލް ޕޮޒިޝަން ހިފަހައްޓަން ކުރީގަ އަޅުގަނޑު ދެންނެވިހެން މަސައްކަތް ކުރަނީ. އެއީ ހަމަ ވިކްޓްރީން އެކުރާ އެޓޭކްތައް ބޮޑަށް ހިފެހެއްޓުމުގެ މަގްސަދުގަ. މާ ބޮޑަކަށް އަދިއެއް އަޅުގަނޑުމެންނަށް ދެ ޓީމު ކުރެ އެއްވެސް ޓީމެއްގެ ފިޒިކަލް އެޑްވާންޓޭޖެއް އެއްވެސް ޓީމަކަށް ނެގޭ ކަހަލަ ސިޗުއޭޝަނެއް ނުފެނޭ. ޖަމީލް، ޔާމީނަށް، ނާޝިދް، އަނެއްކާވެސް ޔާމީނަށް، ޔާމީން، އަދިވެސް ޔާމީން. އޭނަ ނަގައިދިން ބޯޅަ މިދިޔައީ މާ ދުރުން ބޭރަށް. ގޯލް ކުރިމައްޗަށް ނަގައިދޭން ދެންމެ ވަރަށް ރަނގަޅަށް ޔާމީނަށް ފުރުސަތު ލިބިގެން ދިޔަ. ވިކްޓްރީން ގޯލްކީޕަރ އިމްރާން. މިފަހަރުވެސް ވިކްޓްރީ ކުޅުންތެރިން ފައުލް ކުރި ކަމުގަ ރެފްރީ ނިންމަވާފަވަނީ. ދެ ޓީމުން ވެސް މާބޮޑަށް އަވަސް ކުރާކަށް މިހާރު މަސައްކަތެއް ނުކުރޭ. ހާއްސަކޮށް ވެލެންސިއާ. އެމީހުން މިހާރު ބޭނުންވާނީ ޕެނަލްޓީއަށް ދާން. ޖަމީލް. ކެމީ މާޗެލިން. އެނބުރިފަ އޭނަ ގޯލާ ދިމާއަށް ޖެހި ބޯޅަ މިދިޔައީ މާ ދުރުން. ނިޒާމް، ވިކްޓްރީގެ އެންމެ ފަހަތުން އަނިލް ފޭބުމަށް ފަހުގަ ވިކްޓްރީގެ ޑިފެންސް ލޭންގެ އެކިއުރެސީ ކިހިނެއްބާ؟ ގޯހެއް ނޫނޭ އަޅުގަނޑު ދަންނަވާނީ. އެހެންނަމަވެސް އަނިލް ހުރިއިރު، އަނިލްގެ އެކްސްޕީރިއެންސްގަ އަނިލް މާޗެލިންއަށް ކުރަމުން އައި އުނދަގޫތަކެއް މިހާރު ވިކްޓްރީ ޑިފެންސް ލައިނުން އެހާ ވަރަކަށް އޭނަ ކުރަމުންދާތަނެއް ނުފެނޭ. އޭނަ ލިބޭ ބޯޅަތަކުގަ އޭނަ ފުދޭވަރަކަށް ފްރީކޮށް ހުރެގެން ކުޅޭތަން މިހާރު ފެންނަނީ. އޭރު ކޮންމެސް ވަރަކަށް އޭނަ އިސްކޮޅުން ދިގެއްކަމަކު އަނިލް އޭނަ ފިޒިކަލް ކޮންޓެކްޓެއް ދީގެން އޭނަ މިސް ޓައިމިން ކުރަމުން ދިޔަ ތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. އިސްމާއިލް ކައިރި މިފަހަރު ވެލެންސިއާ ކުޅުންތެރިން ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރި. ފަޒީލް. އޭނަ ކުރިއަށް ދިން ބޯޅަ ޔާމީން ހޯދާފަ ރިލުވާނަށް. މުޚްތާރަށް ދިން ބޯޅަ ފަރީދް ދިފާއު ކުރި. އަދިވެސް މުޚްތާރު. ރިލުވާން އޭނަ އަވަސްކޮށްފިޔާ މި ބޯޅަ ބޭނުން ކުރެވިދާނެ. ތަންކޮޅެއް ތިރިން ކުރިއަށް ފޮނުވާލި. މިފަހަރު ރިލުވާން ފައުލް ކުރީ ޝައްފާޒަށް. އުމޭރު. ވެލެންސިއާއިން ގަލް ފްރެންޑްސް. އަދިވެސް ގަލް ފްރެންޑްސް. ނާޝިދް. ކެމީ މާޗެލިން. އަލީ ޝަރީފްގެ ނައްޓާ ޕެނަލްޓީ އޭރިއާ ތެރެއިން ވަނީ. ނަގައިދިން ބޯޅަ ނާޝިދް ކުރިއަށް ފޮނުވާލި، އެހެންނަމަވެސް ގޯލާ އަމާޒު ނުވެ ދިޔައީ. ވެލެންސިއާގެ އެޓޭކްގަ ތިބި ކުޅުންތެރިންގެ ނުރައްކާ މިހާރު މާބޮޑަށް ފެނިގެން ދޭ. ކުރިން ނިޒާމް ފާހަގަކުރިހެން އަނިލް ފޭބި ފަހުން ކޮންމެސް ވަރަކަށް އެ ފެނޭ މާޗެލިން ދޫކޮށްލައިފަ ހުންނަތަން ވިކްޓްރީގެ ޑިފެންސް ލައިނަށް. އިމްރާން ފޮނުވާލި ބޯޅަ މިފަހަރުވެސް ވެލެންސިއާ ކުޅުންތެރިން ލިބިގަތީ. ފަޒީލް. ފަޒީލް ނަގައިދިން ބޯޅަ ޝާފީ ދިފާއު ކުރީ. ރިލުވާން. އޭނަ ފޮނުވާލި ބޯޅަ ނާޝިދަށް ލިބިގަނެވޭ ގޮތެއް ނުވި. ވެލެންސިއާގެ މި ޓީމަކީ ވަރަށް ޒުވާން ކުޅުންތެރިން ގިނަ ޓީމެއް. އާންމުކޮށް ފައިނަލަކަށް ވަރަށް އާ ކުޅުންތެރިންތަކެއް ވެލެންސިއާ ޓީމުގެ މިތިބީ. މުޅި ވެލެންސިއާ ޓީމަށް ބަލާއިރުގަ ވެސް ކެޕްޓަން މުހައްމަދު ޖަމީލް ފިޔަވާ ގައުމީ ތައްޓެއް ހޯދި ކުޅުންތެރިޔަކު ވެލެންސިއާ ޓީމަކު ނެތް. އަދި ފައިނަލަށް ވެސް ވަރަށް އާ ކުޅުންތެރިންތަކެއް ވެލެންސިއާގެ މިތިބީ. މުޚްތާރު ނަސީރާ، ޖަމީލާ، ޓޫކިލޯ ފިޔަވާ ވެލެންސިއާގެ ފައިނަލް ކުޅުނު ކުޅުންތެރިޔަކު ވެސް ނެތޭ ދަންނަވަން ޖެހެނީ. އަޝްރަފް ލުތުފީ. މިފަހަރު އަޝްރަފް އަތުން ބޯޅަ ބޭރުވީ. އޭނައަކީ ވަރަށް އެކްސްޕީރިއަންސް ކުޅުންތެރިއެއް. އެ ބޯޅަ އެއަށްވުރެ ރަނގަޅަށް ބޭނުން ކުރެވެން ޖެހޭނެ. ޔާމީން. އަދިވެސް ޔާމީން. އެލެކް ނޯބަޓް. ނާޝިދް. ފައިސަލް. މިފަހަރުވެސް ޔާމީނަށް. މުޚްތާރު ވަރަށް ހުސްކޮށް މިހިރީ. މުޚްތާރު. އޭނަ ކެމީ މާޗެލިންއަށް ދޭން ވެގެން ފޮނުވާލި ބޯޅަ ތަންކޮޅެއް މަޑުން ފޮނުވާލެވުނީ. އެކަމަކު ދެންމެ އިމްރާން ވެސް ވަރަށް ރަނގަޅު. އޭނަ ވެސް ވަރަށް ބޮޑަށް ކުރިއަށް ނުކުމެ ހުރީ. މުޚްތާރު އެ ބޯޅަ އެގޮތަށް ދީފާނެ ކަމަށް ބަލާފަ. ރިލުވާން. މިފަހަރު އަލީ ޝަރީފް ބޯޅަ ބޭރުކޮށްލީ. ކުޅުންތެރިންގެ ހުނަރުވެރިކަން ވެލެންސިއާ ޓީމުން ހަމަ ގައިމުވެސް ވަރަށް ރަނގަޅަށް ބޭނުން އެބަ ކުރޭ އަޅުގަނޑު ދަންނަވާނީ. ރިލްވާން. އޭނަ ނަގައިދިން ބޯޅަ މިފަހަރު ދިފާއު ގޯލް ތެރެއަށް ފޮނުވާލި، ފޮނުވާލައިން ވެލެންސިއާ ސްކޯ މިކުރީ އެމީހުންގެ ތިންވަނަ ގޯލް. ބަދަލު ކުޅުންތެރިޔާ ރިފާ. މީގެ ކުރިންވެސް އޭނަ ވަރަށް ހުސްކޮށް ހުރި ބޯޅައެއްގަ މިފަހަރު ނަގައިދިން ބޯޅަ ހަމަ މުޅިން ހުސްކޮށް ހުރެ ގޯލް ތެރެއަށް ފޮނުވާލީ. ވިކްޓްރީގެ ޑިފެންސް ލައިނުގެ މައްސަލަ ވަރަށް ބޮޑޭ ދަންނަވަން ޖެހެނީ. އަނިލް ފޭބި ފަހުން ޑިފެންސް ލައިނުގަ ގާތްގަނޑަކަށް އަޅުގަނޑު ދަންނަވާނީ ހަމަ 90% ގޮސްފިއޭ. ނިޒާމް ކިހިނެއްބާ؟ ދެންނެވި، ވަރަށް ބޮޑަށް ވިކްޓްރީގެ ޑިފެންސް ލައިންގެ ޑިފެންޑިން ޑިސިޕްލިން ގެއްލިފަ އިނީ. ދެންމެގަ އެއްގޮތަކަށް ވެސް ކުޅުންތެރިން އެތާ ފްރީކޮށް ހުންނަން ޖެހޭ އެއްވެސް ގޮތެއް އަޅުގަނޑަކަށް ނުވިސްނޭ. ދެން އަނެއްކޮޅުން ރިލްވާން ހަމަ އޭނަ އެރީއްސުރެ ހަމަ ފުދޭވަރަކަށް ކޮންސިސްޓެންޓް އޭނަގެ ޕަރފޯމަންސް. އޭނަ އާ ކުޅުންތެރިޔަކަށް ބަލާ މި ލެވެލްގަ ހަމަ އޭނަ ވަރަށް ރަނގަޅު. ދެންމެ އޭނަ ނަގާދިން ހުރަހަކީ ވެސް ހަމަ ވަރަށް މޮޅު، ވަރަށް ސްޕީޑީ، ވަރަށް ރަނގަޅު ހުރަހެއް. ކޮންމެ ގޮތެއްގަ ވީނަމަވެސް ދެންމެގެ ވިކްޓްރީގެ ޑިފެންސް ލައިން ޑިސްއޯގަނައިޒް ވަމުން ވަމުން ގޮސް ހަމަ ވަރަށް ބޮޑު ގޯހެއް ހެދިފަ. އެހެންވީ ދެން މިހިސާބުން ފަސޭހައެއްވެސް ނުވާނެ މީގެ ސްކޯ ކުރުމެއް. ވެލެންސިއާ ކުޅުންތެރިން މިހާރު މިއޮތީ އެކްސްޓްރާ ޓައިމްގަ ކުރި ހޯދާފަ. މީ މި މެޗުގަ އެމީހުންނަށް ކުރި ހޯދުނު ފުރަތަމަ ފަހަރުވެސްމެ. އެހެންވެ މިހާރު ވެލެންސިއާ ދެން މަސައްކަތް ކުރާނީ ބޮޑަށް މި ލީޑް ދަމަހައްޓަން. އިސްމާލް މުހައްމަދު. އިސްމާލް އޭނަ ކައިރިން ވެލެންސިއާގެ ދެ ކުޅުންތެރިން އެތަނުން. ވެލެންސިއާ ކުޅުންތެރިން ފައުލް ކޮށްފަވަނީ ރިލްވާން. އަޅުގަނޑު ދަންނަވާނީ ވިކްޓްރީ ކޮޅަށް ގޯލް މިވަނީ ވަރަށް ނުރައްކާ ވަގުތެއްގައޭ. އެއީ މި ހާފް މިގޮތަށް ނިމިއްޖެ ކަމަށް ވަނީވިއްޔާ ވިކްޓްރީއަށް ވަރަށް އުނދަގޫ ވާނެ. ފަޒީލް އޭނަ ނަގާދިން ބޯޅަ މާ މަތިން މިދިޔައީ. ވިކްޓްރީ ޓީމުން ކުޅުންތެރިޔަކު އަރުވަން މަސައްކަތް މި ކުރަނީ އަދުހަމް. އޭނައަކީ އެންމެ ފަހުން ވިކްޓްރީ ކުޅުނު ދެ މެޗުގަވެސް ސްކޯ ކޮށްދިން ކުޅުންތެރިއެއް. އެއީ މި މުބާރާތުގަ ނިއު ރޭޑިއަންޓް ކޮޅަށްވެސް ސްކޯ ކުރި، އަދި ވީބީ ކޮޅަށްވެސް އޭނަ ސްކޯ ކުރި. ވެލެންސިއާގެ ފަހަތުން އެލެކް ނޯބަޓް. ފައިސަލް މިފަހަރުވެސް ކުރިއަށް ޖަހަން އުޅުމުގެ ތެރޭގަ. ވެލެންސިއާ ކުޅުންތެރިން ފައުލް ކޮށްފަވަނީ. ކެވިން މާސެލިން ދެންމެ ރެފްރީ ކަށިގަނޑު ފުމުނު ފަހުން ބޯޅަ ކުރިއަށް ފޮނުވާލި. އެއީ ރެފްރީ ބޭނުން ނަމަ އޭނައަށް ރީނދޫ ކާޑު ދައްކާ ލެވިދާނެ ކަހަލަ ސިޓުއޭޝަނެއް. ނާޝިދް މިފަހަރުވެސް ފައުލް ކުރީ. ވެލެންސިއާގެ ލަނޑަށް ފަހުގަ ވެލެންސިއާގެ ކުށްތައް މާ ގިނަވެގެން މިދަނީ. އެމީހުންގެ އަމިއްލަ މިސް ފުދޭވަރަކަށް ގިނައޭ ދަންނަވަން ޖެހެނީ. ވެލެންސިއާ ޓީމުން ނާޝިދަށް ޔާމިނަށް ރީނދޫ ކާޑު މި ދެއްކީ އޭނާ ބޯޅަ ކުރިއަށް ފޮނުވާލުމުގެ ސަބަބުން. ވިކްޓްރީގެ ޖެހުން އިސްމާލް ފުދޭވަރަކަށް މަތިން ނަގާދިނީ. އެ ބޯޅަ ކުރިއަށް ފޮނުވާލީ ވިކްޓްރީ ޓީމުން އަސްއަދު އަލީ. އޭނަ ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔައީ. ވެލެންސިއާގެ އެއްކުޅުންތެރިޔަކު މިހާރު ވެއްޓިފަ މިއޮތީ. އޭނަ ބޭލުމަށްޓަކާ އަށިގަނޑު އެރުވަނީ. ޔާމީނަށް ރީނދޫ ކާޑު ދައްކާފަވަނީ. ކުރިއަށް މެޗެއް ނެތް. އެހެންނަމަވެސް ކުޅުންތެރިން ޑިސިޕްލިން ހިފަހައްޓަން ޖެހޭނެ. ވިކްޓްރީ ޓީމުން އިބްރާހިމް ޝިޔާމް ބޭލުމަށްފަހުގަ އަދުހަމް ކުޅެން މިއެރުވަނީ. ނިޒާމް، މީ ރަނގަޅު ބަދަލެއްބާ؟ މި ބަދަލު އަވަސްބާ ނުވަތަ ލަސްބާ؟ އަޅުގަނޑު ދަންނަވާނީ، ލަފާކުރެވޭ ގޮތުން ސުޒޭން މި ބަދަލު ނުކޮށް މަޑުކޮށްލީ އޭރު ކުރީގަ ތިބި ކުޅުންތެރިން ޕަރފޯމް ކުރަމުން ދިޔަލެއް ރަނގަޅުވެފަ އަނެއްކާ، އޭރު ސްކޯ ޓައިޓްވެފަ އިނީމަ މިކަހަލަ ސިޓުއޭޝަންގަ އާ ކުޅުންތެރިޔަކު އެރުވީމަ އޭނަގެ ޑިފެންސް ތަންކޮޅެއް އިންޑިސިޕްލިން ވެދާނެ ކަމަށް ވިސްނަވާ. އެހެންނަމަވެސް މިހާރު ސްކޯ އިން ގޮތުން މި ހަމަ އެންމެ ރަނގަޅު ބަދަލެއް އަޅުގަނޑު ދަންނަވާނެ. އެއީ އެތަން ފްރެޝް ކޮށްލުން. އަނެއްކާ އަދުހަމަކީ އަޅުގަނޑު ކުރީގަސް ދެންނެވި، މި މުބާރާތުގަ ހަމަ ވަރަށް ކޮންސިސްޓެންޓް ޕްލޭޔަރެއް. އަދި މިހާތަނަށް ކުޅުނު ދެ މެޗުގެ ސްކޯ ކޮށްފަ. އެހެންވީމަ، އެއަށް ބޭސްކޮށްފަ ބޮޑަށް މި ޗޭންޖް ގެނެއްސަ މި އިނީ. ކެމީ މާޗެލިން. މިފަހަރު ފަރީދް ބޯޅަ ދިފާއު ކުރީ. އެއަށްވުރެ ކުރިން ކެމީ މާޗެލިން ފައުލް ކޮށްފަވަނީ. ފަޒީލް. އުމޭރް. އޭރިއާ ކައިރި މުޚްތާރު ބޯޅަ ލިބިގަތީ. ނާޝިދް، ރިލްވާން. އޭނަ ނައްޓާލުމާއެކީގަ ޝައްފާޒް ފައުލް ކުރީ. މި ހިސާބުން އެކްސްޓްރާ ޓައިމްގެ ފުރަތަމަ ހާފް ނިމިގެން މިދިޔައީ 3-2ކުން ވެލެންސިއާ ކުރީގަ އޮވެގެން. ނިޒާމް، ދެވަނަ ހާފަށް މި ދެ ޓީމު ނުކުންނާނެ މާ ގިނަ އިރުތަކެއް ނުވެ. ވެލެންސިއާ ޓީމުން އެމީހުންނަށް ލީޑް ލިބުނު ލަނޑު ޖަހައިދީފަވަނީ ރިފާ، ވަރަށް ޒުވާން ކުޅުންތެރިއެއް. އެކްސްޓްރާ ޓައިމްގެ ފަހު ހާފުގަ ވިކްޓްރީ ޓީމުން ކޮންކަހަލަ ގޮތްތަކަކަށްބާ ބޮޑަށް މަސައްކަތް ކުރާނީ؟ އެމީހުން މިހާރު ބަލިވެފަ އޮތުމާއެކީގަ އެމީހުން ލީޑު ނަގަން ވަރަށް ބޮޑަށް ވިސްނާނެ ކަމަށް ގަބޫލު ކުރެވޭ. އާދެ، ލީޑް ނެގުމަށްވުރެން ބޮޑަށް އެމީހުން ކޮންމެ ގޮތެއް ސްކޯ އެއްވަރު ކުރަން އެޓްލީސްޓް ޑްރޯއަކަށް ދާން މިވަގުތު މިއޮތީ މަޖުބޫރުވެފަ. ބާކީ އިނީ 15 މިނެޓް. މި 15 މިނެޓް ތެރޭގަ އެމީހުންނަށް މި ނަތީޖާ ބަދަލު ކުރަން މަޖުބޫރުވޭ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެއްޔާ މިވަގުތަށް އެންމެ ރަނގަޅުވާނީ ވިކްޓްރީ ޓީމް އަވަސް އަރާ ނުގަނެ ތަންކޮޅެއް ޑިސިޕްލިންކޮށް ބޯޅަ ހިފަހައްޓައިގެން ކުޅެ އޯޕަން ކޮށްގެން އޯޕަން ޗާންސަކަށް ވިސްނަމުން ދިޔައީ. ތެޅިގެންފި ކަމަށް ވެއްޖެއްޔާ ސްކޯ ކުރުމުގެ ބަދަލުގަ ބޯޅަތައް މިސްވެ އެކަހަލަ ކަންތަކެއް ވާނެ. ދެން ބޮޑަށް ލަފާ ކުރަނީ ވެލެންސިއާ މި ހިސާބުން ހަމަ ފަހަތުގަ ހަމަ ސިޓް ބެކް ގޭމަކަށޭ ވިސްނާނީ. އަނެއްކޮޅުން މިކަހަލަ މެޗެއްގަ ނަތީޖާ މިގޮތަށް އޮތުމާއެކީގަ ދެވަނަ ހާފުގަ ވަރަށް ގިނަ ކޯޗުން ދައްކާ ވާހަކައެއް ސްޓާޓް ކޮށްގެން ފުރަތަމަ 20އަކަށް މިނެޓު ތެރޭގަ އިދިކޮޅު ޓީމް ހިފަހައްޓަން ޖެހޭނީ ބައިކޮޅަށް ލަނޑެއް ވަނަ ނުދީ. މިކަހަލަ ސިޓުއޭޝަނެއްގަ ކިހިނެއްބާ ޓީމްތަކުން އާންމުކޮށް މަސައްކަތް ކުރަން ޖެހޭނީ؟ މި ސިޓުއޭޝަންގަ މިހާރު މިއިންދީ ބާކީ 15 މިނެޓް. އޭގެ މާނައަކީ ވެލެންސިއާއިން ހަމަ ވިސްނަން ޖެހޭނެ އޭނދެ އެއް ގޯލުގެ ތަފާތަކީ މާބޮޑު ތަފާތެއް ނޫން. ހަމަ ކޮންމެ ދަނޑިވަޅެއްގަ ވެސް ބަދަލުވެދާނެ އެއްޗެއް. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެއްޔާ އެންމެ ރަނގަޅު ވިސްނުމަކަށް މިވަގުތު ވާނީ އެމީހުން ބޯލް ޕޮޒިޝަން ގިނަކޮށްލުން، ޕާސް ގިނަކޮށްލާފަ ބޯޅަ ގެއްލުވާނުލާ ހިފެހެއްޓުން. އެގޮތަށް ކުޅެފި ކަމަށް ވެއްޖެއްޔާ މީގެ އެޑްވާންޓޭޖް ނެގިދާނެ. ހަމަ އެގޮތަށް ވިކްޓްރީން ވެސް ތެޅިނުގަނެ އެމީހުން ބޯޅަ ހިފަހައްޓައިގެން އޯޕަން ޗާންސަސް ކްރިއޭޓް ކުރަން މަސައްކަތްކޮށްގެން އެ ޗާންސަސްތަކުގެ ބޭނުން ހިފަން މަސައްކަތް ކުރުން ބުއްދިވެރިވާނެ. ވެލެންސިއާ ޓީމުން ޝާފީ ބޮލުގަ ޖެހި ދިޔަ ބޯޅަ މިފަހަރު ކޯނަރަކަށް ބޭރުވި. ވެލެންސިއާގެ ޝާފި އޭނާގެ އަތަށް ތަދުވެފަވާތީވެ. ކޮންމެސް ވަރަކަށް ފަރުވާއެއް އެދުނު. އެހެންނަމަވެސް އޭނާ ފަރުވާއަކާ ނުލާ ކުޅެވޭނެ ކަމުގަ ރެފްރީ ވެސް ނިންމަވާފަވަނީ. ވިކްޓްރީ ކޯނަރ. ގަލް ފްރެންޑްސް ދިފާއުކުރީ. ވިކްޓްރީ ކޯނަރތައް މަތިން ނަގާއިރުގަ އެންމެ އުނދަގޫވާ އެއް މައްސަލައަކީ ވެލެންސިއާގެ ކެމީ މާޗިލިން އޭރިއާ ތެރޭގަ މަސައްކަތް ކުރުން. އެންމެ ފަހަތުން އުމޭރު. އަލީ ޝަރީފް ކުރިއަށް ފޮނުވާލި ޖަމީލް ދިފާއުކުރީ. ޝާފިއު. އެންމެ ފަހަތުން ގޯލްކީޕަރ މުނާޒަށް. މިރޭ އޭނަ ބަލަހައްޓަމުންދާ ގޯލަށް ވިކްޓްރީ ކުޅުންތެރިން ޖެހި ދެ ގޯލަކީ އޭނާގެ މުސްތަޤްބަލާ ދޭތެރޭގަ ސުވާލު އުފެދުނު ދެ ގޯލް. އެހެންނަމަވެސް ވެލެންސިއާ މޮޅުވެގެން ނިމިއްޖެ ކަމަށް ވަނީ ވިއްޔާމު އޭނައަށް ވަރަށް ބޮޑު ކްރެޑިޓެއް ލިބޭނެ. މުޚްތާރު ނަސީރު ބޮޑަށް ބޯޅަ ހިފަހައްޓަން އޭނަ މަސައްކަތް މިކުރަނީ. އަދިވެސް މުޚްތާރު. މުޚްތާރު ނަގައިދިން ބޯޅަ ފަހަރު ގޯލް ކުރިމަތިން ހުރަސްވެގެން ދިޔައީ. ނާޝިދް. ނާޝިދް ނަގައިދިން ބޯޅަ މިފަހަރު މުޚްތާރަށް ލިބުމުގެ ކުރިން ފަރީދް ދިފާއުކުރީ. ރިލްވާން މަހާ މަތިން ބޭރަށް މި ޖެހީ. ރިލްވާނަކީ ވަރަށް ޒުވާން ކުޅުންތެރިއެއް. ވެލެންސިއާ ޓީމުގަ ޒުވާން ކުޅުންތެރިން ވަރަށް ގިނަ. ހާއްސަކޮށް ޒުވާން ފޯވަޑުން ވަރަށް ގިނަ. ނާޝިދް، ރިފާ އަދި ރިލްވާން ވަރަށް ޒުވާން ކުޅުންތެރިންތަކެއް މީ. އެ ކުޅުންތެރިންގެ ބޭނުން ވެލެންސިއާ މިރޭ ހަމަ ގައިމުވެސް އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ރަނގަޅަށް ހިފަމުން އެބަދޭ. ޔާމީން. ރިފާ، ނާޝިދަށް. ކެމީ މާޗެލީނަށް. އަލީ ޝަރީފް މިފަހަރުވެސް ބޯޅަ ބޭރުކޮށްލި. ވެލެންސިއާ ޓީމުން އެއްލަނީ ޔާމީން. ބޯޅަ ބޭރަށްދާ ވަގުތުތަކުގައި ލަސްކުރަން ވެލެންސިއާއިން ވަރަށް ބޮޑަށް އިސްކަން އެބަދޭ. މާޗެލީން. މިފަހަރު މާޗެލީން ޖަހަން އުޅުމުގެ ތެރޭގަ އޭނަ އަތުން ފައުލް ކުރެވިފަވަނީ. މާޗެލީން މިފަހަރު ވެއްޓިގަތީ. އޭނަ ފަރުވާއެއް މިއެދެނީ. އޭނަ ލަސްކުރަނީ ކަމަކަށް ވިކްޓްރީގެ ގޯލްކީޕަރ އިމްރާން މުހައްމަދު ވަރަށް ބޮޑަށް ރެފްރީ ކައިރީގަ ބުނަމުން އެބަދޭ. ޔާސްމީން، އަޅުގަނޑު ދަންނަވާނީ މީ ދިވެހި ރެފްރީން އަތުން ނައްޓައިގެން ދާ ވަރަށް ބޮޑު އެއްޗެކޭ. ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް މި މަންޒަރު ފެންނާނެ. މިކަހަލަ ސިޗުއޭޝަންސްތަކުގަ ވެލެންސިއާ ގޯލްގަ ބަލަހައްޓަމުން މި ސީޒަންގެ މިއަންނަ ކީޕަރުގެ ފަރާތުން އަދި ހަމަ ވަރަށް އާއްމު ގޮތެއްގަ ކުރަމުން އަންނަ ކަމެއް މީ. އެހެންނަމަވެސް މީ ހަމަ ރެފްރީން ބޭނުމޭ އަޅުގަނޑު ދަންނަވާނީ ޓެކްނިކަލީ ދަންނަވާ ކަމަށް ވެއްޖާމު. މީޗީގަ އަސްލުގަ އެއީ ހަމަ ޓައިމް ވޭސްޓް ކުރާ ކަންކަން އެނގިއްޖެ ހާލަތެއްގަ އޭނަ މާތްމީހަކު ކުރުން އެކަށީގެންނުވާ އަމަލަކަށް ދޭންޖެހޭ އަދަބު އޭނަ ރީނދޫ ކާޑުން އިންޒާރުކޮށް އަދަބު ދޭންޖެހޭނެ. މީތި މީ ހަމަ ވަރަށް އަޅުގަނޑުމެން ރެފްރީން އަތުން ނައްޓައިން ދާ އެއްޗެއް. ހަމަ މިއަށް ނަގަންޖެހޭ އެންމެ ފުރިހަމަ ޑިސިޝަން ނުނެގި. ވެލެންސިއާއިން ކެމީ މާޗެލީން މި ބާލަނީ. އިމްރާން ފަރީދަށް. މާޗެލީން ދަނޑުމަތީގެ ނެތްކަމަށް ވަނީ ވިއްޔާމު އެއީ ވިކްޓްރީ ކުޅުންތެރިންނަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ވާނެ. އިސްމާލް މުހައްމަދު. އަދި އިސްމާލް ވެލެންސިއާގެ ދެ ކުޅުންތެރިން ގައިން ނައްޓާފަ އޭނާ. އައްސަދަށް. އެލެކް ނޯބަޓް މިފަހަރު ދިފާއުކުރީ. ފަރީދު. ފަރީދު ކުރީ ފަހަރު ގޯލް ޖެހި ހިސާބު މި ފަހަރު އިސްމާލް މުހައްމަދަށް. އިސްމާލް ނަގާދިން ބޯޅަ ކީޕަ މުނާޒް ލިބިގަތީ. ފަޒީލް. އަޝްރަފް ލުތުފީ. ގާލް ފްރެންޑްސް. ރިފާ ކުރިއަށް ފޮނުވާލި ބޯޅައެއް މިފަހަރު ގޯލްކީޕަ އިމްރާން ކުރިއަށް މި ނުކުތީ. ނާޝިދް. ރިފާ. އަދުހަމް. އަޝްރަފް ލުތުފީ. ޝަފާޒް. ފަރީދު. އިސްމާލް މުހައްމަދު. ނަގާދިން ބޯޅަ އައްސަދު ފަހަތަށް ދެނީ. އަދިވެސް އަޝްރަފް. ޝަފާޒް ދުރުން ޝޫޓް ކުރެވޭތޯ ވިކްޓްރީ ކުޅުންތެރިން މަސައްކަތް މި ކުރަނީ. ރިފާ އޭނަ މަސައްކަތް ކުރީ ނާޝިދަށް ދޭން ވެގެން. އަދުހަމް އޭނާ އަތުން ބޯޅަ ބޭރަށް މިދިޔައީ. ވިކްޓްރީ ކުޅުންތެރިން ދެންމެ ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްފި ދުރުން ޝޫޓް ކޮށްލެވޭތޯ. އެހެންނަމަވެސް ވެލެންސިއާ ކުޅުންތެރިން އެ ޖާގަ ނުދީ ވަރަށް ރަނގަޅަށް ހިފެހެއްޓިވެސް މެ. ވެލެންސިއާ ޓީމުން އަނެއްކާވެސް ޔާމީން ފެއްޓިފަ މިއޮތީ. އޭނަ ފަރުވާއެއް މިއެދެނީ. ބާކީ މިއޮތީ 9 މިނިޓް. 9 މިނިޓް ތެރޭގަ ވިކްޓްރީ ވަރަށް ބޮޑަށް ނިޒާމް ވެސް ފާހަގަކުރިހެން އެއްވަރު ކުރަން މަސައްކަތް ކުރާނެ. ވެލެންސިއާ ބޭނުންވާނީ މިލިއަޑުގަ ނިންމާލަން. ޔާމީނަށް ދެވަނަ ރީނދޫ ކާޑާ އެކީގަ ރަތް ކާޑު ރެފްރީ މި ދެއްކީ. ނިޒާމް ކުރިން ފާހަގަކުރަމުން އައީ އެއްކުޅުންތެރިޔަކު މަދުވެއްޖެ ކަމަށް ވަނީ ވިއްޔާ ވެލެންސިއާއަށް މައްސަލަ ނުކުންނާނީ ކިހިނެއްބާ؟ އާދެ، މިހާރު އެނދި އެ ސިޓުއޭޝަން އައިސް. އެހެންނަމަވެސް މިހާރު ވަގުތު ވަރަށް ކުޑަތަން ވެފަ މިއިނދީ. އަދިވެސް ވިކްޓްރީ ކުޅުންތެރިން ވިސްނާގެން ކުޅެފިކަމަށް ވެއްޖާމު މީގެ އެޑްވާންޓޭޖް ނެގިދާނެ. ދެން މި އަޅުގަނޑު ދެއްކި ވާހަކަ އާދެ، މާ ގިނައިރެއް ނުވެ އަޅުގަނޑު މި ފެނުނީ އަމީޒީއަށް އެކްޝަން ނެގިތަން. އަޅުގަނޑު ހަމަ ވަރަށް ހިތްހަމަޖެހޭ މި ރާއްޖޭގެ ކުޅުންތެރިންގެ ހަމަ ހެބިޓަކަށް މިކަން ވެގެން އައިސް މިއިންނަނީ. މި ހަމަ ޒަމާނުއްސުރެން ކުރަމުން އަންނަ ޕްރެކްޓިސްއެއް ކަހަލަ ކަމެއް. އެހެންވީމަ މީތި ސްޓޮޕް ކުރެވޭނެ އެންމެ ރަނގަޅު ގޮތް މިރޭ އަމީޒްގެ ފަރާތުން އެ ފެނިގެން ދިޔައީ. މިގޮތަށް މިއަށް ޑިސިޝަން ނަގަން ފައްޓާކަމަށް ވެއްޖާ މިއަށް ހަމަ ކޮންމެސް ކަހަލަ ސިފައެއްގަ ކުޅުންތެރިން ވިސްނަން ފައްޓާނެ. ވެލެންސިއާ ޓީމު އެފްއޭ ކަޕް ފުޓުބޯޅަ މުބާރާތުގަ ކުޅެމުން ދިޔައިރުގަ އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވުނީ އެމީހުން ލަސްކުރަން މަސައްކަތް ކުރިކަން. ކަޕް ވިނާސް ކަޕްގެ ވެސް އެންމެ ބޮޑަށް ފާހަގަކުރެވުނީ އެމީހުން ލަސްކުރަން މަސައްކަތް ކުރިކަން. ދިވެހި ލީގުގަ އެކަން މާބޮޑަށް ފެނިގެނެއް ނުދޭ. އެއީ ލީގު މުބާރާތަކަށް ވާތީ ނޮކައުޓް މުބާރާތްތަކަށް ވެލެންސިއާގެ ފަރާތުން މިކަން ވަރަށް ބޮޑަށް ފެނިގެން ދާ ކަމުގަ ގިނަ ފަރާތްތަކުން ފާހަގަކުރޭ. އެއްކުޅުންތެރިޔަކު މަދުކޮށް ވެލެންސިއާ ކުޅެން ޖެހުމަކީ އެމީހުން ކުރިއަށްވުރެ ބޮޑަށް ހިތްވަރު ކުރަން ޖެހޭނެ ކަމެއް. އަނެއްކޮޅުން ޔާމީން ކުޅުމާ ވަކިވާން ޖެހުނީމަ ވެލެންސިއާގެ ޑިފެންސިވް ކުޅުންތެރިންގެ ތެރެއިން އެއްކުޅުންތެރިޔަކު އަނެއްކާވެސް މަދުވެގެން މިދިޔައީ. އަޝްރަފް ލުތުފީ ކެމީ މާޗެލީން ފައިގަ ޖެހިފައި ފާރުވެސް ކުރިއަށް ދިޔައީ. ޕްރެޒިޑެންޓްސް ކަޕް ފުޓުބޯޅަ މުބާރާތުގެ ސެމީ ފައިނަލްގެ ފުރަތަމަ މެޗުން ވެލެންސިއާ ވީބީއާ އެކީގަ މޮޅުވެގެން ދިޔައީ އެއްކުޅުންތެރިޔަކު މަދުކޮށް ކުޅެގެން. ޝާފިއު، މުޚްތާރު. އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ބޭރަށް މިދިޔައީ. ވެލެންސިއާ ގޮތް ހުސްވެއްޖެކަން ދެންމެ މުޚްތާރު ޖެހި ބޯޅައިން ވަރަށް ރަނގަޅަށް ދޭހަވެއްޖެ. ފައިސަލް. ބޭރު ބޭރަށް ފޮނުވާލެވުނީ. ވިކްޓްރީ ޓީމުން ޝަފާޒް، ޝާފިއުއަށް ބޯޅަ ދިނީވެސް. ރިޟްވާން ބޮޑަށް ބޯޅަ ހިފަހައްޓަން އޭނަ މަސައްކަތް މިކުރަނީ. ކޯޗުވެސް އޭނަ ވަރަށް ބޮޑަށް އެގޮތަށް އެބަ އިރުޝާދު ދޭ. ރިޟްވާން ވިކްޓްރީގެ ދެ ކުޅުންތެރިން ގައިން ނައްޓާފަ ދާން މަސައްކަތް މިކުރަނީ. އިސްމާއިލް މުހައްމަދު އޭނާ އަތުން ބޯޅަ ބޭރުވި. މިފަހަރު ވެލެންސިއާ ޓީމުން ރިޟްވާން ވެސް ފަރުވާއެއް އެބަ އެދޭ. ދެންމެ ވިކްޓްރީގެ ދެ ކުޅުންތެރިން ގައިން ނައްޓާފަ ދާން އުޅުމުގެ ތެރޭގަ ކޮންމެސް ވަރަކަށް އޭނަ ވެއްޓުނު. އެހެންނަމަވެސް ފަރުވާއަކާ ނުލާ ކުޅެވޭވަރުގެ އަނިޔާއެކޭ އަޅުގަނޑު ހިތުން ހަމަގައިމުވެސް ދަނޑަށް ކުޅި ބަލަން އައިސް ތިބި ގިނަ ފަރާތްތަކުން ވެސް ބުނަމުން ދާނެ އޭނަ އެ ވެއްޓުނު ހާދިސާއަކީ. He thought I was just making a story. ވެލެންސިއާއިން ޝާފިއު، ޝަފާޒް، އޭނަ ކައިރިން ކެމި މާޗަލިން ބޯޅަ ލިބިގަތީ. އެކަމަކު އޭނަ ފައުލް ކުރީ ކަމުގަ ރެފްރީ ނިންމެވީ. އަލީ ޝަރީފް، ޝަފާޒް، އުމޭރު. ވިކްޓްރީ ކުޅުންތެރިން އަވަސް ކުރަން އެބަ ޖެހޭ. އަދުހަމް. އަޝްރަފް ލުތުފީ. ޝާފިއު. މުޚްތާރު. މުޚްތާރު ބޮޑަށް ބޯޅަ ހިފެހެއްޓޭތޯ މަސައްކަތް ކުރަނީ. ޝާފިއު ބޯޅަ ކުރިއަށް ފޮނުވާލިއިރުގަ ބޯޅަ އޮތީ ބޭރުވެފަ. ޝަފާޒް. ގާލް ފްރެންޑްސް ކުރިއަށް ފޮނުވާލަން އުޅުމުގެ ތެރޭގަ މިފަހަރު އަޝްރަފް ލުތުފީ ފައުލް ކުރީ. މިފަހަރު ހަމަގައިމުވެސް އޭނަ ވެއްޓި ނުގަނޭ. އެއީ ވިކްޓްރީގެ ސަޕޯޓަރުން ނުވަތަ ކުޅުންތެރިން ބުނާނެ ނަސީބެކޭ. ވެލެންސިއާގެ އެއްފަރާތުން ޖަމީލް. ކެމި މާޗަލިން. އޭނަ ފައުލް ކޮށްފައި ކަމުގަ ރެފްރީ ނިންމަވާފަވަނީ. ވިކްޓްރީގެ އެއްފަރާތުން އުމޭރު. އިސްމާއިލް މުހައްމަދު. އަދިވެސް އިސްމާއިލް. އިސްމާއިލް ނަގާދިން ބޯޅަ މިފަހަރު މުޅިން ހުސްކޮށް އަސްއަދު ފޮނުވާލެވޭތޯ މަސައްކަތް ކުރި އެތަނުން އަސްއަދު އޮފްސައިޑް. އަސްއަދު އޮފްސައިޑް އެތަނުން. ގޯލް ކީޕަރަށް އަނިޔާވެއްޖެ. ވިކްޓްރީއަށް ވަރަށް ރަނގަޅު ފުރުސަތެއް ދެންމެ ލިބިގެން އެދިޔައީ ސްކޯ ކުރަން. އެމީހުންނަށް ފަހަރެއްގަ މި މެޗުގަ ލިބޭނެ އެންމެ ރަނގަޅު ފުރުސަތަށް ވެސް ވެދާނެ. އިސްމާއިލް ނަގާދިން ބޯޅަ ޖެހޭތޯ މަސައްކަތް ކުރީ ފަޒީލް. އެތަނުން އަސްއަދު އޮފްސައިޑްގަ ހުރި ކަމުގަ ލައިންސްމަން ދިދަ ނަގާފަވަނީ. ވެލެންސިއާގެ ގޯލް ބަލަހައްޓަވަމުން މިދަނީ އާދަމް މުނާޒް. އޭނައަކީ ތޮއްޑޫ ސޯސަން ކްލަބްގެ ކުރީގެ ކީޕަރު. ޕްރެޒިޑެންޓްސް ކަޕް ފުޓްބޯޅަ މުބާރާތަކީ ރާއްޖޭގެ އެހެން މުބާރާތްތަކާ ވަރަށް ތަފާތުކޮށް ކުޅޭ މުބާރާތެއް. މި މުބާރާތުގަ ކުޅެނީ ހަތަރު މެޗް. އޭގެ ތެރެއިން ސެމީ ފައިނަލްގެ ފުރަތަމަ މެޗުން މޮޅުވާ ޓީމެއް ފައިނަލަށް ދަތުރު ކުރާނީ. ސެމީ ފައިނަލްގެ ފުރަތަމަ މެޗުގަ ބައްދަލު ކުރަނީ ލީގް ޗެމްޕިއަނުންގެ ޓީމާ ލީގްގެ ދެވަނައަށް ދާ ޓީމް. އެ ދެ ޓީމް ވާދަކޮށްގެން މޮޅުވާ ޓީމް ފައިނަލަށް، ބަލިވާ ޓީމަށް ފައިނަލަށް ދިޔުމަށް އެއް ފުރުސަތު ދޭނެ. ލީގްގެ ތިންވަނައާ ހަތަރުވަނަ ޓީމް ބައްދަލުކޮށްގެން ބަލިވާ ޓީމް ކަޓާފަ މޮޅުވާ ޓީމް ބައްދަލުކުރަން ޖެހޭނީ ސެމީ ފައިނަލްގެ ފުރަތަމަ މެޗުން ބަލިވާ ޓީމާ. އެ ދެ ޓީމް ވާދަކޮށްގެން ފައިނަލްގަ ވާދަކުރަން ޖެހޭނީ. މިފަހަރު ޕްރެޒިޑެންޓްސް ކަޕަށް ހޮވުނީ ވެލެންސިއާއާ ވިކްޓްރީ އަދި ނިއު ރޭޑިއަންޓާ ވީބީ. ލީގް ޗެމްޕިއަނުންނަކީ ވެލެންސިއާ، ލީގްގެ ދެވަނަ ޓީމަކީ ވީބީ، ތިންވަނަ ވިކްޓްރީއަށް އަދި ހަތަރުވަނަ ނިއު ރޭޑިއަންޓަށް ލިބިގެން ވެލެންސިއާ ވީބީ ކުޅެގެން މެޗު އެއްވަރުވެ، އެކްސްޓްރާ ޓައިމްގެ ވެސް އެއްވަރުވެ، ޕެނަލްޓީ ޖަހައިގެން ވެލެންސިއާ ކާމިޔާބު ހޯދީ. މުބާރާތުގެ ދެވަނަ މެޗުގަ ވިކްޓްރީއާ ނިއު ރޭޑިއަންޓް ބައްދަލުކޮށްގެން ނިއު ރޭޑިއަންޓް 3-1ން ކާމިޔާބު ހޯދީ. އަދި ސެމީ ފައިނަލްގެ ފަހު މެޗުގަ ވިކްޓްރީއާ ވީބީ ބައްދަލުކޮށްގެން 1-0ން ވިކްޓްރީ ކާމިޔާބު ހޯދީ. ފައިނަލްގަ ބައްދަލު ކުރަނީ ވެލެންސިއާއާ ވިކްޓްރީ. ވެލެންސިއާގެ ކީޕަރަށް އަދިވެސް ފަރުވާ ދެމުން މިދަނީ. އިތުރު ވަގުތުގެ 5 މިނެޓު ދައްކަން ރެފްރީ އިޝާރާތް ކުރައްވައިފި. އެހެންވެ ވެލެންސިއާ ކުޅުންތެރިން އަދި އިތުރަށް 5 މިނެޓު ކުޅެން ޖެހޭނެ. އެމީހުން އިންތިޒާރު ވެސް ދިގުވެގެން ދާނެ. ގޯލްކީޕަރަށް އަނިޔާވެއްޖެ ކަމަށް ވަނީ ވިއްޔާމު އޭނަ ނުލާ ކުޅުމެއް ނުފެށޭނެ. އެހެންވެ ގިނަ އިރު ވެގެން މިދަނީ. އެހެން ކުޅުންތެރިންނާ ތަފާތުކޮށް ގޯލްކީޕަރަށް ފުޓުބޯޅަ ދަނޑުގަ ވަރަށް ހާއްސަ އިނާޔަތްތަކެއް ދެވިފަވޭ. ނިޒާމް، މިހިސާބުން މިއޮތީ އެކްސްޓްރާ ޓައިމް ފަށަން ޖެހިފަ. ކިހިނެއްބާ ނިޒާމްގެ ހިޔާލުގަ މެޗުގެ އޮއިވަރާ މި ކަންތައްތަކަށް ބަލާ؟ 5 މިނެޓަކީ މިކަހަލަ މެޗެއްގަ ގޯލް ޖަހަން ވަރަށް މަދު ވަގުތުކޮޅެއް. އެ ސަބަބަކީ ވެލެންސިއާ ކުޅެމުން އަންނަ ފުދޭވަރަކަށް ރަނގަޅު ފޯމެއްގަ. އެހެންވެއްޖެ ކަމަށް ވެއްޖެއްޔާމު ވިކްޓްރީއަށް މާ ފަސޭހަ ކަމަކަށް ނުވާނެ މި ވަގުތުކޮޅު ތެރޭގަ ސްކޯ ކުރުން. އެހެންނަމަވެސް ވިކްޓްރީ ވަރަށް ރަނގަޅު، ވެލެންސިއާގެ ލީޑަށް ފަހު ކުޅެމުން އަންނަ ކުޅުން އެންމެ ހަމަ ފުދޭވަރަކަށް ހަމަ ގޭމް ޑޮމިނޭޓްކޮށް އަނެއްކާ ހަމަ ސްކޯރިން ޗާންސަސް އެބަ ކްރިއޭޓް ކުރޭ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެއްޔާ މީތި އުނދަގޫވާނެ މިހެން ނުވާނެ ބުނަން. އެހެންނަމަވެސް ހަމަ ޗާންސަސް ކުޑައޭ ދަންނަވަން ޖެހޭނީ. މީ މިރޭގެ ނަތީޖާއެއް ވުން އެކަށީގެންވޭ. ވެލެންސިއާއިން ޖަމީލް ކުރިއަށް ފޮނުވާލި. ކެމީ މާޗެލިން ބޮލުން ޖެހި ބޯޅަ ފަހަރު އަލީ ޝަރީފް ދިފާއު ކުރި. މުޚްތާރު ހޯދި ބޯޅަ ރިފާ. ކެމީ މާޗެލިން. ވެލެންސިއާ ޓީމުން ޝާފިއު އޭނަ ބޯޅަ ބޭރުކޮށްލި. ފަހަތުގަ ތިބެން ވެލެންސިއާގެ ބެންޗުން ޓީމަށް ވަރަށް ބޮޑަށް އެބަ އިރުޝާދު ދޭ. އަނެއްކޮޅުން ވިކްޓްރީގެ ކޯޗް އަލީ ސުޒޭން ޓީމަށް ވަރަށް ބޮޑަށް އެބަ އިރުޝާދު ދޭ. ދުރުން ޖަހަން މިހާރު. ވެލެންސިއާ ކުޅުންތެރިން ފަހަތުގަ ތިބޭ ކަމަށް ވަނީ ވިއްޔާމު ވިކްޓްރީއަށް ސްކޯ ކުރެވެން އޮންނަ އެންމެ ރަނގަޅު އެއްގޮތަށް ދުރުން ޝޫޓް ކުރުން ވެދާނެ. ޝާފިއު އޭނަ ކުރިއަށް ފޮނުވާލަން އުޅުމުގެ ތެރޭގަ އަސްއަދު ފައުލް ކުރި ކަމުގަ އަމީޒް ނިންމެވި. ވެލެންސިއާ ޓީމުން އަނެއްކާވެސް ކުޅުންތެރިޔަކު ވެއްޓި މިފަހަރު މުޚްތާރު ނަސީރު. އޭނަޔަށް ފަރުވާއަކާ ނުލާ ކުޅެވޭނެ ކަމުގަ ނިންމަވާފަ ވަނީ. ވެލެންސިއާގެ ފަހަތުން ޖަމީލް. ކެމީ މާޗެލިން އޭނަ ހުރީ އޮފްސައިޑުގަ. އެހިސާބުން ޖެހުން ކުރިއަށް ފޮނުވާނުލާ ރެފްރީ އެޑްވާންޓޭޖެއް ދޫކޮށްލެއްވި ވިކްޓްރީއަށް. އިމްރާނުގެ ސަބްތަކުގެ ބޭނުން ކުރެވޭތޯ މީގެ ކުރީ މެޗުތަކުގަ ވިކްޓްރީ ކުޅުންތެރިން މަސައްކަތް ކުރިތަން ފެނިގެން ދިޔަ. އަޝްރަފް ލުތުފީ. ވީހާވެސް ދުރުން ޖަހަން ހަމަ ވިކްޓްރީ ކުޅުންތެރިން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރޭ. މުޚްތާރު، ޝަފާޒް، އަޝްރަފް ލުތުފީ، އިބްރާހިމް ފަޒީލް، އިސްމާލް މުހައްމަދު. އޭނަ ކައިރީގަ ޝާފީ މަސައްކަތް ކުރަނީ. މިފަހަރު ޝާފީ ފައުލް ކުރީ. ވިކްޓްރީ ޓީމުން އުމޭރު ކުރިއަށް ފޮނުވާލަނީ. އުމޭރު ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ވިކްޓްރީ ކުޅުންތެރިން ޖެހޭތޯ މަސައްކަތް ކުރި ނަމަވެސް އެ ބޯޅަ ބޭރަށް މިދިޔައީ. އަސްއަދު މިފަހަރު ވެސް ކުރިއަށް ފޮނުވާލީ. އޭނަ ވަރަށް ޓްރައި ކޮށްފި އެ ހިސާބުން ލިބޭ ހުރަސްތައް ގޯލް ތެރެއަށް ފޮނުވާލެވޭތޯ. ވެލެންސިއާ ޓީމުން އަނެއްކާވެސް ކުޅުންތެރިޔަކު ފަރުވާއަށް މިއެދެނީ. އެއީ ރިފާ، ލަނޑު ޖަހައިދިން ކުޅުންތެރިޔާ. އެހެންނަމަވެސް އޭނަ ފަރުވާއަކާ ނުލާ ކުޅެވޭނެ ކަމުގެ ރެފްރީ މި ނިންމަވަނީ. ކުޅުންތެރިންނަށް އަނިޔާ ވިޔަސް އެއީ ފަރުވާއަކާ ނުލާ ކުޅޭވަރުގެ އަނިޔާއެއް ކަމަށް ވަނީ ވިއްޔާމު ރެފްރީ މިހާރު ކުޅުން ކުރިއަށް ގެންދަން އެބަ އަންގަވާ. ކެމީ މާޗެލިން. އޭނަ ބޮލުން ޖެހި ބޯޅަ ގޯލްކީޕަ އިމްރާން ލިބިގަތީ. އިސްމާލް މުހައްމަދު. އަދިވެސް އިސްމާލް. ފަޒީލް. އޭނަ ފޮނުވާލަ މަސައްކަތް ކުރި ބޯޅަ ގަލް ފްރެންޑްސް. މިފަހަރު ވިކްޓްރީ ކުޅުންތެރިއެއް ގައިގަ ޖެހިފައި ބޯޅަ. ދެވަނަ ފަހަރަށް ގަލް ފްރެންޑްސް އެ ބޯޅަ ބޭރުކޮށްލަން މަސައްކަތް ކުރީ. އެކަމަކު ވިކްޓްރީ ކުޅުންތެރިން އޮފްސައިޑް ވެސް މެ. ކީޕަރު ވެސް ފަރުވާއަށް މިއެދެނީ. ވެލެންސިއާގެ މާޗެލިން ވެސް ވެއްޓިފަ މިއޮތީ. ވެލެންސިއާގެ ކީޕަ އާދަމް މުނާޒް ފަރުވާއަށް އެބައެދޭ. މާޗެލިން ފަރުވާއަށް އެބައެދޭ. އަޒްމީން، އަޅުގަނޑު ދަންނަވާނީ މި ވިކްޓްރީއަށް މި ވަރަށް ރަނގަޅަށް އެމީހުން ތަހައްމަލް ކުރަން ޖެހޭނެ ކަމެއް ކަމަށް މި ޓައިމް ވޭސްޓުގެ ކަންތައް މި. މީގެ ކުރިން އަޅުގަނޑުމެންނަށް ފެނިފައި އެބަހުރި މި ލެޖެންޑުންގެ ވާހަކަ މި ދައްކަމުން ޖެހޭ، ލެޖެންޑުންގެ ވާހަކަ އަޅުގަނޑު ގޯސްކޮށް ދައްކާކަށް ނެތި. ވިކްޓްރީ އެބަހުރި ތަށި ނަގާފަ، ކީޕަރު ޑިފެންޑަރ، ޑިފެންޑަރު ކީޕަރަށް މިގޮތުން 15 މިނެޓު ދުއްވާލައިގެން ތަށި ނަގާފައި އެބަހުރި. އެހެންވީމަ މިހާރު މި ފެންނަނީ އޭގެ އަނެއްކޮޅު ކުޅުންތެރިން ބިންމަތީ އޮށޯވެގެން ތިބެ ވަގުތު ދުއްވާލާތަން. މީ ހައްތާވެސް ކުޅިވަރުގެ ޓެކްޓިކްސް މި ހުންނަނީ. އޭރަކެ ގަވާއިދުން އެ ތަންދޭ ވަރަކުން ކޮންމެ ކުޅުންތެރިޔަކަސް އަދި ކޮންމެ ޓީމަކުން ވެސް ހަމަ އެޑްވާންޓޭޖް ނަގަން މަސައްކަތް ކުރާނެ. އަދި މިގޮތުން ވެލެންސިއާ ނޮކައުޓް މެޗްތަކު މިހާރަކަށް އައިސް ބޭނުންކުރާ ޓެކްޓިކްސްއެއް އަޅުގަނޑު ދަންނަވަން ޖެހޭނެ. އިތުރު ވަގުތު ގާތްގަނޑަކަށް ހަމަވެއްޖެ މިހާރު. ވެލެންސިއާގެ އެންފަރާތުން ޖަމީލް ކުރިއަށް ފޮނުވާލި. ގޯލްކީޕަ އިމްރާން މުހައްމަދު. ވިކްޓްރީ ޓީމުން އަސަދު، އިސްމާލް މުހައްމަދަށް. އިސްމާލް ކައިރި މުޚްތާރު ބޯޅަ ލިބިގަތީ. ވެލެންސިއާ ޓީމުން ޝާފިއު، ޖަމީލަށް. އޭނަ ސާފް ކޮށްލަން މަސައްކަތް ކުރި ބޯޅަ މާ ރަނގަޅަށް ފޮނުވާލެވޭ ގޮތެއް ނުވި. މުޚްތާރު. މުޚްތާރު ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ވެސް ވިކްޓްރީގެ އެންމެ ފަހަތުން ގޯލްކީޕަ އިމްރާނަށް މި ލިބުނީ. އިމްރާން ކުރިއަށް ފޮނުވާލި ބޯޅައާ އެކީގަ މެޗް ނިމިގެން މިދިޔައީ 3-2ކުން ކްލަބް ވެލެންސިއާ ގައުމީ ފުޓްބޯޅަ މުބާރާތް ކާމިޔާބުކޮށްގެން. މީ 1998 ވަނަ އަހަރުގެ ގައުމީ ފައިނަލަށް ފަހުގަ، މާފުކުރައްވާ، 1999 ވަނަ އަހަރުގެ ގައުމީ ފައިނަލަށް ފަހުގަ ކްލަބް ވެލެންސިއާ ތަށި ހޯދި ފުރަތަމަ ފަހަރު. އަދި މީ 98 ވަނަ އަހަރަށް ފަހުގަ ވިކްޓްރީ އަތުން ވެލެންސިއާ މޮޅުވި ފުރަތަމަ ފައިނަލް ވެސް މެ. މިއާއެކީގަ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބަށް މިއަހަރުގެ ސީޒަން ނިންމާލަން މި ޖެހުނީ އެއްވެސް ތައްޓެއް ނުލިބި. ސީޒަންގެ ފަހު ދެ ތަށި ވެލެންސިއާއަށް، ފުރަތަމަ ތަށި ނިއު ރޭޑިއަންޓަށް، އެފްއޭ ކަޕް ވީބީއަށް. 2006 ވަނަ އަހަރަކީ އަޅުގަނޑު ދަންނަވާނީ ގާތްގަނޑަކަށް މިކަހަލަ ކަންތައްތައް ވަރަށް ބޮޑަށް ފެނިގެންދިޔަ ކަމެއް. ވަރަށް ބޮޑަށް 2006 ވަނަ އަހަރާ މިއަހަރާ ވަރަށް ބޮޑު ގުޅުމެއް އެބަހުރި މި މުބާރާތުގަ، ގައުމީ މުބާރާތުގަ. 2006 ވަނަ އަހަރުގެ ގައުމީ ފައިނަލަށް ވެލެންސިއާއާ ވިކްޓްރީ ނުކުތް އިރުގަ، ވެލެންސިއާ އޮތީ އެ އަހަރު އެ މެޗުން ފައިނަލުން މޮޅު ނުވެއްޖެ ކަމަށް ވަނީ ވިއްޔާމު. ވެލެންސިއާގެ ގޯލް، މިރޭ މޮޅުވި ގޯލް ކާމިޔާބުކޮށްދިނީ ރިފާ. އޭނައަކީ ވަރަށް ޒުވާން ކުޅުންތެރިއެއް. ހުނަރުވެރި ކުޅުންތެރިއަކަށް ދަންނަވަން ޖެހެނީ. މިއަހަރު އޭނައަށް މެޗް އެކްސްޕީރިއެންސް ދިނުމުގެ ގޮތުން ވެލެންސިއާގެ ޓީމުން އޭނަ ތޮއްޑޫ ސޯސަން ކްލަބަށް ކުޅެން ވެސް ފުރުސަތު ދިން. 2006 ވަނަ އަހަރު މި ދެ ޓީމު ފައިނަލަށް ނުކުތް އިރުގަ ވިކްޓްރީ އޮތީ ފައިނަލުން މޮޅު ނުވެއްޖެ ކަމަށް ވަނީ ވިއްޔާމު. މާފުކުރާ، ވެލެންސިއާ އޮތީ ފައިނަލުން މޮޅު ނުވެއްޖެ ކަމަށް ވަނީ ވިއްޔާމު، ތައްޓެއް ނުލިބި ސީޒަން ނިންމާލާނެ ޓީމުގެ ގޮތުގަ ބެލިފަ. ވިކްޓްރީ އެ އަހަރު ފައިނަލަށް ނުކުތީ ވަރަށް އިތުބާރާއެކީގަ. އެފަހަރު ކަންތައް ވެގެން ދިޔައީ ވިކްޓްރީއަށް ކާމިޔާބު ލިބިގެން ދިޔައީ އެކްސްޓްރާ ޓައިމްގެ އެއްވަރުވެގެން، 90 މިނެޓުގެ އެއްވަރުވެގެން ޕެނަލްޓީ ޖަހައިގެން. އެފަހަރު ވެލެންސިއާ ސީޒަން ނިންމާލަން ޖެހުނީ ތައްޓެއް ނުލިބި. އެހެންނަމަވެސް މިފަހަރު ވިކްޓްރީއަށް ތައްޓެއް ނުލިބި ނިންމާލަން މި ޖެހުނީ. ވެލެންސިއާ ތަށި މި ހޯދީ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ މި 2006 ވަނަ އަހަރުގެ އިދިކޮޅަށް މި ފަހަރު ކަންތައްތައް ވެގެން މިދިޔައީ. އަޒްމީން ތިދެންނެވީ ވަރަށް ބޮޑު ތެދެއް. 2006 ވަނަ އަހަރުގެ ރެކޯޑްސްއަށް ބަލާއިރު ހަމަ އެއާ މުޅިން ތަފާތުކޮށް މިދިޔަ ކަންތައްތައް. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ މިރޭ ފައިނަލް މެޗަކީ ހަމަ ވަރަށް އެންޓަޓެއިނިން ފައިނަލް މެޗެކޭ. ފައިނަލް މެޗެއްގަ ހަމަ ފެންނަން އެންމެ އެކަށީގެންވާ ހުރިހާ ކަންތަކެއް އަޅުގަނޑުމެންނަށް ފެނިގެންނޭ މިދިޔައީ. އެ ފުރަތަމަ ސްކޯ ކޮށްފަ އޮއްވާ ފަހަތުން އަރާ ސްކޯ ކޮށް ލީޑު ނަގާ އަދި އެންމެ ފަހު ވަގުތު މެޗް ކާމިޔާބުކޮށް އަދި ނިމެން ދިޔަ ދަނޑިވަޅުގައި ހަމަ ފުދޭވަރަކަށް ބަލިވެފައި އިން ޓީމުން ޗާންސަސް ކްރިއޭޓް ކޮށްގެން ދިޔަ މަންޒަރު މި ފެނުނީ. މި ފުޓްބޯޅަ ފައިނަލް މެޗެއްގަ ހަމަ ފެންނަން ޖެހޭނެ ހުރިހާ އެންޓަޓެއިންމަންޓްސްތަކެއް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. ގައުމީ ފުޓްބޯޅަ މުބާރާތް ނުވަތަ ޕްރެޒިޑެންޓްސް ކަޕް ފުޓްބޯޅަ މުބާރާތަކީ ރާއްޖޭގެ ފުޓްބޯޅަ ސީޒަންގެ ފަހު މުބާރާތް. ވިކްޓްރީގެ ދެވަނަ ދަނޑު ކާމިޔާބު ކޮށްދެނީ ފަރީދު. މިރޭ ވިކްޓްރީގެ ކުޅުންތެރިންނަށް ގޯލް ޖަހަން ފުރުސަތު ލިބުނު ވެސްމެ. އެހެންނަމަވެސް ނަސީބު ދިމާކުރި ގޮތުން އެމީހުންނަށް ކާމިޔާބު ނުވެ ދިޔައީ. ވެލެންސިއާގެ އެންމެ ބޮޑު ބަލިފައެއް ގޮތުގަ މި މެޗަށް ނުކުތްއިރުގަ ފާހަގަކުރެވިފަ އޮތީ އެމީހުންގެ ގޯލްކީޕަރ ހަސަން ރަމީޒް ޓިމޯ ނެތުން. އެހެންނަމަވެސް އެކަން އެއީ އެޑްވާންޓޭޖެއް ކަމަކަށް ވެލެންސިއާ ކުޅުންތެރިން މިހާރު ބަދަލުކޮށްފަ ވަނީ. އަހަރުމެންނަށް މިހާރު ދަނޑުމަތިން ޓިމޯ އެބަ ފެނޭ ރީނދޫ ކުލައިގެ ޓީޝާޓެއްގަ. އޭނައަކީ ދިވެހި ލީގް ވެލެންސިއާއަށް ކާމިޔާބު ކޮށްދިނުމުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރި ކުޅުންތެރިއެއް. ފައިނަލަށް ވެލެންސިއާ ގެންގޮސްދިނުމުގަ ވެސް އޭނަ ވަރަށް މުހިއްމު ޕެނަލްޓީތަކެއް ވީބީއާ ދެކޮޅަށް ދިފާއު ކުރި. މިދިޔަ އަހަރުގެ ރާއްޖޭގެ އެއްވަނަ ގޯލްކީޕަރަކީ ހަސަން ރަމީޒް ޓިމޯ. ކޮންމެއަކަސް މިއަހަރަކީ ވެލެންސިއާއަށް ވަރަށް ކާމިޔާބު އަހަރެކޭ ދަންނަވަން ޖެހެނީ. އެމީހުން މިދިޔަ އަހަރު ސީޒަން ނިންމާލީ މާ ކާމިޔާބު ސީޒަނެއްގެ ގޮތުގައެއް ނޫން. އަންނަ އަހަރު އޭއެފްސީ ކަޕް ކުޅޭނެ ޓީމަކަށް ވެސް ވެލެންސިއާ ހޮވިފަވަނީ އެމީހުން ދިވެހި ލީގް ކާމިޔާބު ކުރުމާ ގުޅިގެން. ވެލެންސިއާގެ ފުރަތަމަ ގޯލް އަދި ދެވަނަ ގޯލް ވެސް މުޚްތާރު ނަސީރު ކާމިޔާބު ކޮށްދިނީ. 2006 ވަނަ އަހަރުގެ ގައުމީ ފައިނަލުގަ ވެލެންސިއާ ބަލިވިއިރުގަ ޓީމްގެ ކޯޗަކަށް ހުރީ ބިންމާ އަބްދުލް ވަހީދު. މިހާރު އޭނައަކީ ޓީމްގެ އެސިސްޓެންޓް ކޯޗް. ބިންމާ ވަނީ ވެލެންސިއާއަށް ގައުމީ ތަށިވެސް އެއްފަހަރު ހޯދަދީފަ. ވެލެންސިއާ ޗެމްޕިއަންކަން ހޯދި އަހަރުތަކަށް ބަލާއިރުގަ 93، 94، 98، 99 ފާހަގަކޮށްލަން ޖެހޭ. އަދި މިއަހަރު އެމީހުން ފައިނަލް ކުޅެފަވޭ 83ގަ، 87ގަ އަދި 1990 ވަނަ އަހަރު، 1995 ވަނަ އަހަރު، 1996 ވަނަ އަހަރު، 2001 ވަނަ އަހަރު، 2002 ވަނަ އަހަރު، 2003ގަ، 2004 ވަނަ އަހަރު ވެސް އެމީހުން ފައިނަލް ކުޅުނު. އަދި 2006 ވަނަ އަހަރު ވެސް އެމީހުން ފައިނަލް ކުޅެފަވޭ. މީގެ ތެރެއިން ފާހަގަކޮށްލަން ޖެހޭ ވެލެންސިއާ ގައުމީ ތަށި މިލްކު ކުރަން 1995 ވަނަ އަހަރު ނުކުމެ އެމީހުންނަށް ނާކާމިޔާބުވިކަން. 95 ވަނަ އަހަރު އެމީހުންނަށް ނާކާމިޔާބުވީ ނިއުރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބާ ބައްދަލުކޮށްގެން. 2-1ން އެފަހަރު ނިއުރޭޑިއަންޓް ޗެމްޕިއަންކަން ހޯދީ އެމީހުންގެ ކޮންގޯ ފޯވަޑް ޕެޓްރިކް ޝިކާޔާ ޖަހައިދިން ދެ ލަނޑުން. ވިކްޓްރީ ޓީމުގަ މިރޭ ހަމަގައިމުވެސް ކުޅުންތެރިން މަސައްކަތް ކުރި. އެމީހުން ވަރަށް ބުރަކޮށް މަސައްކަތް ކޮށްފަ ނާކާމިޔާބުވެގެން މިދިޔައީ. ދެފަހަރު މަތިން އެމީހުން ލީޑު ވެސް ހޯދި. އެއީ ވިކްޓްރީ ކުޅުންތެރިންނަށް ޝުކުރު އަދާކުރަން ޖެހޭ ކަމެއް. ހަމަގައިމުވެސް އަޅުގަނޑު ހިތުން ކޯޗް އަލީ ސުޒޭނުގެ ޝަކުވާއެއް ކުޅުންތެރިންނާ ދޭތެރޭގަ ނޯންނާނެ އެމީހުން ލީޑު ހޯދާފަ. އެހެންނަމަވެސް މެޗަކުން ބަލިވެގެން ދިޔުމަކީ އެއްވެސް ޓީމަކުން ހިތްހަމަޖެހޭނެ ކަމެއް ނޫން. މި ބައްޔަކީ ފަހަރެއްގަ ވާގޮތުން ވިކްޓްރީ ކުޅުންތެރިންނަށް ވެސް ގަބޫލުކުރަން ފަހަރެއްގަ ދަތި ވެދާނެ ބައްޔަކަށް ވެދާނެ އެއީ. މި މެޗުގެ ކަންތައްތައް ދިޔަ ގޮތުން ގައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ތާރީހުގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ވަރަށް ތަފާތު ހާދިސާތައް ހިނގާފަވޭ. 2001 ވަނަ އަހަރުގެ ގައުމީ ފައިނަލަށް ވިކްޓްރީއާ ވެލެންސިއާ ނުކުތްއިރުގަ ވެލެންސިއާގެ ވަރަށް މުހިއްމު ތިން ކުޅުންތެރިޔަކު ސަސްޕެންޑުވި. އެއީ ފޯވަޑް އަލީ އުމަރު، ބިންމާ އަބްދުލް ވަހީދު އަދި ފަންތޮށި ނާޒިމް. އެމީހުން ސަސްޕެންޑުވުމަށް ފަހުގަ ގައުމީ ފައިނަލަށް ވެލެންސިއާ އެފަހަރު ނުކުތީ ވަރަށް ބަލިކަށި ޓީމަކާއިގެން. އެހެންނަމަވެސް އެފަހަރު ވިކްޓްރީ ކާމިޔާބު ހޯދީ އެމީހުންގެ މައްޗަށް. މެޗު ނިމުމާއެކީގަ ދެން އޮތީ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު. ފައިނަލްގަ ކުޅެގެން ޖެހިޖެހިގެން ވިކްޓަރީއަށް ގައުމީ ތަށި ގެއްލިގެން ދިޔަ މަދު ފަހަރުތަކުގެ ތެރެއިން ފަހަރެއް މިފަހަރަކީ ވެސް. ކޮންމެއަކަސް މިއަހަރު ނަތީޖާ މިގޮތަށް ނުކުތުމާއެކީގަ ވިކްޓްރީން އަންނަ ސީޒަނަށް ތައްޔާރުވާން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނެ. އަންނަ ސީޒަން މިއަށްވުރެ ވަރުގަދަ ސީޒަނެއްގެ ގޮތުގަ އެމީހުން ނިންމަން ބޭނުންވާނެ ނުވަތަ ކާމިޔާބު ސީޒަނެއްގެ ގޮތުގަ ނިންމަން ވިކްޓްރީ ބޭނުންވާނެ. ވެލެންސިއާގެ ކޯޗަކީ ހަނގޭރީގެ ޖޯސެފް ސޫރިއާން. ކުރިން އޯކިޑް ސްޕޯޓްސް ކްލަބަށް ކުޅުނު ކުޅުންތެރިއެއް އޭނައަކީ. 1996 ވަނަ އަހަރު އޭނަ އޯކިޑަށް އައިސް 16 ގޯލް ވެސް ކާމިޔާބު ކޮށްދިން. ދެން އޮތީ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު. ވެލެންސިއާގެ ޗެއާމަން އަބްދުﷲ ޖާބިރު މިރޭ މެޗު ބައްލަވާލައްވަން ދަނޑަށް ވަޑައިގެންނެވި އިންނެވި މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. އަދި މި މެޗު ބައްލަވާލެއްވުމަށްޓަކާ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން އަބްދުލް ގައްޔޫމް ވެސް ދަނޑަށް ވަޑައިގަންނަވާފަ ވަނީ. މި ރައީސުލްޖުމްހޫރިއްޔާގެ ވާދައިގެ ތައްޓަށް ކުޅެވޭ ގައުމީ ފުޓްބޯޅަ މުބާރާތް ކަމުގަ ވާތީވެ، އާއްމު ގޮތެއްގަ ތަށި ދެއްވަން އެމަނިކުފާނު ދަނޑަށް ވަޑައިގަންނަވާ. ރާއްޖޭގެ ފުޓްބޯޅަ ސީޒަން އަންނަ އަހަރު ފަށާނީ ދިވެހި ލީގުން. ދިވެހި ލީގުން އަންނަ އަހަރުގެ ފުޓްބޯޅަ ސީޒަން ފަށާއިރުގަ އަންނަ އަހަރު އެއް މުބާރާތް ނުކުޅޭނެ. އެއީ ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތް. އެ މުބާރާތް ނުބާއްވަން މިހާރު އެފްއޭއެމް މޯލްޑިވްސުން ވަނީ ނިންމާފަ. އަންނަ އަހަރު ކުޅޭނީ ދިވެހި ލީގާ ގައުމީ މުބާރާތާ އެފްއޭ ކަޕް. މީގެ ތެރެއިން އެފްއޭ ކަޕާ ދިވެހި ލީގަކީ ޓީމްތަކުން ވަރަށް ބޮޑަށް އިސްކަން ދޭ ދެ މުބާރާތް. އެއީ އޭއެފްސީ ކަޕްގެ ޖާގަ ލިބެނީ އެ ދެ މުބާރާތް ކާމިޔާބު ކުރާ ދެ ޓީމަށް ވާތީވެ. މިއަހަރުގެ އެފްއޭ ކަޕް ކާމިޔާބު ކޮށްގެން ވީބީ އޭއެފްސީ ކަޕަށް ގޮސްފަ ވަނީ. އަދި ދިވެހި ލީގް ހޯދައިގެން ވެލެންސިއާ ދެވަނަ ޓީމުގެ ގޮތުގަ އޭއެފްސީ ކަޕަށް ގޮސްފަ ވަނީ. ޓީމް ރޮސްޓަމް ކުރިމައްޗަށް ދުރުވެދެއްވުން އެދެން. ފައިނަލް މެޗުގެ ބައްދަލުކުރި ދެ ޓީމް ރޮސްޓަމް ކުރިމައްޗަށް ވަޑައިގެންދެއްވުން އެދެން. ކުރިއަށް ދެން އޮތީ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު. ވަރަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު ފެށިގެން ދާނެ. ވެލެންސިއާ މޮޅުވި ލަނޑު ކާމިޔާބުކޮށްދިނީ ޖާޒީ ނަމްބަރު 9 ރިފާ. އޭނައަކީ ވަރަށް ޒުވާން ކުޅުންތެރިއެއް. ރާއްޖޭގެ 19 އަހަރުން ދަށުގެ ގައުމީ ޓީމްގެ 2006 ވަނަ ވަނައަށް އާ ކުޅުންތެރިންނަށް އިނާމް ދެއްވުމަށް އެދި. ގޯލާ ރައްޓެހި ކުޅުންތެރިއެއް. އެހާ ހަލުވި ކުޅުންތެރިއެއް ނޫން. އެހެންނަމަވެސް އޭނަ ކުޅޭ މެޗްތަކުގަ ބޯބަހައްޓައިގެން ކުޅޭ ގޯލާ ރައްޓެހި ކުޅުންތެރިއެއް ގޮތުގަ އޭނަ ފާހަގަކުރެވިފަ ވަނީ. މިދިޔަ އަހަރު ވެލެންސިއާ ޓީމްގަ ރިފާ ކުޅެން ފަށާފަ ވަނީ. އަދި އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށިގެން ދާނެ. ފައިނަލް މެޗުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް އެފްއޭއެމުން ހުށަހަޅާ ޓްރޮފީ. ކްލަބް ވެލެންސިއާ، ޖާޒީ ނަމްބަރ 16، މުހުތާރު ނަސީރު. ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔަކަށް މިހޮވުނީ ވެލެންސިއާގެ ޖާޒީ ނަމްބަރު 16، މުހުތާރު ނަސީރު، 2 ކިލޯ. އޭނަގެ ވެލެންސިއާގެ ދެ ގޯލް ވެސް، ފުރަތަމަ ދެ ގޯލް ކާމިޔާބުކޮށްދިން ކުޅުންތެރިޔާ. ޕްރެޒިޑެންޓް ކަޕްގެ ފެއާ ޕްލޭ ކުޅުންތެރިޔާ އެފްއޭއެމުން ދޭ އިނާމް އަދި ސެޓްފިކެޓް. ކްލަބް ވެލެންސިއާ، ޖާޒީ ނަމްބަރ 26، ޝާފިއު އަޙްމަދު. މުބާރާތުގެ ފެއާ ޕްލޭ ކުޅުންތެރިޔަކީ ވެލެންސިއާގެ ޖާޒީ ނަމްބަރ 26، ޝާފިއު އަޙްމަދު. ޝާފިއުއަކީ މީގެ 2 އަހަރު ކުރިން ވެލެންސިއާއަށް ކުޅެން ފެށި ކުޅުންތެރިއެއް، އޭދަފުށީ ކުޅުންތެރިއެއް. ޕްރެޒިޑެންޓް ކަޕްގެ މޮޅު ގޯލްކީޕަރަށް އެފްއޭއެމުން ދޭ އިނާމް އަދި ސެޓްފިކެޓް. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް، ޖާޒީ ނަމްބަރ 25، އިމްރާން މުޙައްމަދު. އަދި މުބާރާތުގެ އެންމެ މޮޅު ގޯލްކީޕަރަކީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ގޯލްކީޕަރ އަދި ކެޕްޓަން އިމްރާން މުޙައްމަދު. އިމްރާން މިރޭގެ މެޗުގަ ވަރަށް މޮޅު ސޭވްތަކެއް ކޮށްފަ ވަނީ. އަދި އޭނަ ވަނީ ވިކްޓްރީ މުބާރާތުގެ ފައިނަލަށް ގެންގޮސްދިނުމުގެ ވަރަށް މުހިއްމު، ވަރަށް މޮޅު ސޭވްތަކެއް ކޮށްދީފަ. ޕްރެޒިޑެންޓް ކަޕްގެ މޮޅު ކުޅުންތެރިޔާއަށް އެފްއޭއެމުން ދޭ އިނާމް އަދި ސެޓްފިކެޓް. ކްލަބް ވެލެންސިއާ، ޖާޒީ ނަމްބަރ 16، މުހުތާރު ނަސީރު. އަދި މުބާރާތުގެ މޮޅު ކުޅުންތެރިޔަކަށް ވެސް މިވަނީ ކްލަބް ވެލެންސިއާގެ ޖާޒީ ނަމްބަރު 16، މުހުތާރު ނަސީރު. މުހުތާރު ނަސީރު މުބާރާތުގެ މޮޅު ކުޅުންތެރިޔާ. މިދިޔަ އަހަރުގެ ކަޕް ވިނާސް ކަޕްގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް މުހުތާރު. ޝުކުރިއްޔާ. އާދެ، މިރޭގެ އެންމެ ޝަރަފްވެރި ވަނަވަނައަށް ހޮވުނު ކުޅުންތެރިންނަށް އިނާމް ދިނުމަށް ފަހުގަ ޗެމްޕިއަން ޓީމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަދި ރަނަރަޕް ޓީމަށް މެޑެލާ ތައްޓާ އިނާމް ދެއްވާނީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް. މުބާރާތުގެ ވާދައިގެ ތައްޓާ މެޑަލް ބައްސަވާ ދެއްވުމަށްޓަކާ ރައީސް މައުމޫން ދަނޑުގަ ތައްޔާރުކޮށްފަވާ ސްޓޭޖަށް ވަޑައިގެންނެވި. ޕްރެޒިޑެންޓް ކަޕްގެ ރަނަރަޕް ޓީމަށް އެފްއޭއެމުން ދޭ އިނާމް، ސެޓްފިކެޓް އަދި ރިހި މެޑަލް. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. މުބާރާތުގެ ރަނަރަޕް ޓީމަކީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. އެންމެ ފުރަތަމަ ކެޕްޓަން އަދި ގޯލްކީޕަރ، މުބާރާތުގެ އެންމެ މޮޅު ގޯލްކީޕަރ އިމްރާން މުޙައްމަދު. މިދިޔަ އަހަރުގެ ރަނަރަޕް ޓީމަކީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. ވިކްޓްރީ ޓީމުން ފޯވަޑް އަސަދް އަލީ މި ސީޒަނުގަ 15 ގޯލް ކާމިޔާބުކޮށްދީފައި. އަލީ ޝަރީފް، އައިއެފްސީ ޓީމުން އޭނަ ބޮޑަށް ފާހަގަކުރެވުނީ. މުޙައްމަދު ޝައްފާސް، ކްލަބް ވެލެންސިއާ ޓީމުން އޭނަ އެންމެ ފުރަތަމަ ކުޅެން ފެށި. އިބްރާހިމް ޝިޔާމް ކުޑަތޮއްޑު، ހުސެން ނިޔާޒް، އަލިފްދާލް މަހިބަދޫ ޓީމުން ފާހަގަކުރެވުނީ. އިސްމާއިލް އީސަ، މެސީ، ފުޓްބޯޅަ ދަނޑުގައި އޭނަ މަޝްހޫރުވެފަވަނީ މެސީގެ ނަމުން. މުޙައްމަދު އުމޭރު، ވަރަށް އިތުބާރު ޑިފެންޑަރެއް. އިއްޒަތު އަބްދުލް ބާރީ، މަހިބަދޫ ޓީމުން ފާހަގަކުރެވުނު ކުޅުންތެރިއެއް. ބަދަލު ކީޕަރ އިބްރާހިމް ރަޝީދު، ޒޯން ޗެމްޕިއަންސް ލީގަށް ވަރަށް ގިނަ ޓީމްތަކުން ފާހަގަކުރެވުނު. އަޝްރަފް ލުތުފީ، ސަމްޕަތް، ސީޒަންގެ ޓޮޕް ސްކޯރަރ އިބްރާހިމް ފަޒީލް، އޮއްޕޮ، މުޙައްމަދު ފައިސަލް، ކަޓޭ، ޖިލްވާޒް ޒާހިރު ހުސެން، ވަރަށް ޒުވާން އުއްމީދީ ފޯވަޑެއް. ހަސަން އަދުހަމް، މުބާރާތުގެ އެންމެ ބޮޑު ކުރިއެރުމެއް ހޯދި އެއް ކުޅުންތެރިޔާ. ޕީޓަ، އައިއެފްސީ ޓީމުން ފާހަގަކުރެވުނީ. އިސްމާއިލް މުޙައްމަދު، ރާއްޖޭ ގައުމީ ޓީމުގެ ވެސް ވަރަށް މުހިއްމު މިޑްފީލްޑަރެއް. ހުސެން ޒިނާން، ރިޔާޒް، ވިކްޓްރީގެ އޮފިޝަލުން. މުފީދު، ޓީމުގެ މެނޭޖަރ ނާބެ، އަދި ކޯޗް އަލީ ސުޒޭން. އަދި ވިކްޓްރީގެ ކޯޗް އަލީ ސުޒޭން ވެލެންސިއާގެ ކުޅުންތެރިންނާ ކޯޗަށް މަރުހަބާ ކީތަން ފެނިގެން މިދިޔައީ. ކުޅިވަރުގެ ނަމޫނާ ދައްކަން ޖެހޭނެ. ވިކްޓްރީއަކީ އަޅުގަނޑު ދަންނަވާނީ ޕްރެޒިޑެންޓް ކަޕްގެ ޗެމްޕިއަން ޓީމަށް އެފްއޭއެމުން ދޭ އިނާމް، ސެޓްފިކެޓް، ރަން މެޑަލް އަދި ޓްރޮފީ. ކްލަބް ވެލެންސިއާ. މުބާރާތުގެ ޗެމްޕިއަން ޓީމަކީ ކްލަބް ވެލެންސިއާ. ވެލެންސިއާ ޓީމުން އެންމެ ފުރަތަމަ ރިލްވާން ވަހީދު ކާކާ. ފައިރޫޒް، ޔާމީން އިބްރާހިމް، މި ފަހަކަށް އައިސް ވަރަށް އިތުބާރު ކުޅުންތެރިއެއް. މިރޭގެ ގޯލްކީޕަރ އާދަމް މުނާޒް، އުބޭދް، ފެއާ ޕްލޭ ކުޅުންތެރިޔާ ޝާފީ، އެލެކް ނޯބަޓް، ހަންގޭރީ ކުޅުންތެރިއެއް. ވެލެންސިއާގެ ނަމްބަރ 15، އަލީ ޝަމީމް، ޝިނާޒް ހިލްމީ، އަރުކަމް. ވެލެންސިއާގެ ބަދަލު ގޯލްކީޕަރ. ހަންގޭރީގެ މިޑްފީލްޑަރ ގަލް ފްރެންސް. ވެލެންސިއާ މޮޅުވި ލަނޑު ކާމިޔާބުކޮށްދިން ކުޅުންތެރިޔާ ރިފާ އާމިރް. ނާޝިދް މިހާރު އެންމެ ބޮޑަށް ކުރިއަރަމުން އަންނަ އެއް ފޯވަޑް އޭނައަކީ. މުޚްތާރް ނަސީރު ޓޫކިލޯ މުބާރާތުގެ މޮޅު ކުޅުންތެރިޔާ. މުހައްމަދު އާރިފް ބަކާ މިރޭ އަނިޔާގެ ސަބަބުން ބާލަން ޖެހުނީ. ކެމީ މާޗެލިން ރާއްޖޭގެ ކުޅޭ އެންމެ އިސްކޮޅުން ދިގު ކުޅުންތެރިޔާ. ވެލެންސިއާގެ އަލީ އިމްރާން މިރޭގެ މެޗަށް އޭނަ ސަސްޕެންޑް ކޮށްފަވަނީ. ވެލެންސިއާގެ އޮފިޝަލުން އިބްރާހިމް ޑީޑީ މިރޭގެ މެޗަށް ސަސްޕެންޑް ކުރެވިފަވަނީ ދެ ކާޑު ހަމަވުމުގެ ސަބަބުން. އިބްރާހިމް ސަލީމް މެޓާ. އަޙްމަދު ޝަރީފް މާޑޭ. އިބްރާހިމް މޫސާ. ވެލެންސިއާގެ ކުރީގެ ކެޕްޓަން އަލީ ރަޝީދު ސިލާޗީ 98 ވަނަ އަހަރު ވެލެންސިއާ ތަށި ހޯދީ އޭނާގެ ކެޕްޓަންކަމުގެ ދަށުގަ. 99 ވަނަ އަހަރު ތަށި ހޯދިއިރުގެ ކެޕްޓަނަކީ ބިންމާ އަބްދުﷲ ވަހީދު، މިހާރު ޓީމުގެ އެސިސްޓެންޓް ކޯޗް. ވެލެންސިއާގެ ކޯޗް ހަންގޭރީގެ ޖޯސެފް ޒޫރިއާންތް. މެނޭޖަރ އަބްދުލް ލަތީފް، ހުއްރިއްޔާ ޓީމުގެ މެނޭޖަރެއް ގޮތުން ފާހަގަކުރެވުނީ، ގައުމީ ޓީމްތަކުން ވެސް ފާހަގަކުރެވުނު. ވެލެންސިއާގެ ކެޕްޓަން މުހައްމަދު ޖަމީލް. މިރޭގެ މެޗް ފެށިއިރުގަ ޖަމީލަކީ ވެލެންސިއާ ޓީމުގަ މީގެ ކުރިން ގައުމީ ތައްޓެއް ހޯދި ހަމައެކަނި ކުޅުންތެރިޔާވެސްމެ. މުބާރާތުގެ ޗެމްޕިއަން ޓީމަކީ ކްލަބް ވެލެންސިއާ. އަޅުގަނޑުމެން ކްލަބް ވެލެންސިއާއަށް މަރުހަބާ ކިޔަން. ކްލަބް ވެލެންސިއާ ކުޅުންތެރިން ތައްޓާއެކީގަ